Story for you ချနေရနေပြီးတော့ချက်ပရိုက်တက်ဒီအားလုံးကိုပြန်လဲပြီးတော့ကြိုဆိုပါရစေ။ဒီနေ့မှာတော့ပရိုက်တက်ကြီးကမိန်ကလေးရေးသားထားတဲ့ဇလန်လေးကိုမစသေးခင်မှာတော့အရင်ဆုံးသတင်းရဲ့ ခေါ်တန်ကချက်ခင်နဲ့တဲ့ချင်းကင်းယုံမကနိုင်ထက်စီးနေမှုတွေပါနေမှန်းတည်တာနေတယ်။ရှင်းအန်ဒီမြိုင်ဘဲမလဲခေါ်နေရမကြောက်လား။ကြကြကြပါရဲ။ရေချိုးကန်းထဲကထွက်စားမှုထမင်းရင်ရှားပေါ်ကအင်းကြီးကွက်ပွားလေးကိုကမန်းကတန်းဝစ်ပြီးတော့တစ်တစ်ကထိုးပါရဲ။ကြားရဲဆိုလည်းမမြန်လာလေ။ဘာလို့နေကွင်းနေရတာလဲ။ပတောက်တဲ့ဘာမှပြန်မပြောမိပါ။ ရေလဲထမင်ကိုပဲမလဲတော့ပဲနဲ့ရင်ရှားထားရကနေခါမှဝစ်ပြီးတော့အခန်းထဲရနေပြီးတော့တက်တက်ကလေးထွက်ခဲ့တယ်။အခန်းဝမှာလက်တစ်ဖက်ခါထောက်ပြီးတော့ပါဝါမျက်မှန်နဲ့ဝင်းဝင်ကြွားကြွားရက်နေတဲ့ဒေါ်တနေမြိုင်ကိုတွေ့လိုက်ရတယ်။တစ်ကိုဆူဆူရှိရှိကြည့်ပြီးတော့ဘာလဲအရွယ်လေးရောက်လာပြီဆိုလို့ပမာမခန့်ပြုတ်ကျင်တာလား။ခေါ်ရင်ချက်ချင်းထွက်ခဲ့ရမယ်ဆိုတာနားမလဲဘူးလား။ဟိုတက်
ကအန်တီမြိုင်ရဲ့စီရင်မှာတက်တက်ငင်းခံနေလိုက်တာကိစ္စအေးပါတယ်နောက်ဆုံးမလွယ်ပါဘူးဒီထက်စကားတွေရှင်းလာဖို့ရှိသလိုအတန်ကျကျနဲ့ပြောဖို့လေဝင်မလေးတဲ့အန်တီမြိုင်မှာတက်တက်ငင်းနေလိုက်တာတောင်မျက်လုံးအကြည့်ဆူရဲတာကပြေကြမသွားပဲနဲ့ညီကိုခိုင်းထားတာမှတ်မိလားဟုတ်ဟုတ်ကဲ့ပါအန်တီမြိုင်ဟုတ်ကဲ့ပါဆိုပြီးတော့မေးမနေနဲ့ဒီညနေ့အပီလို့ကြားလားဟုတ်ဟုတ်ကဲ့ပြောလိုက်
Today, Nakali is CBBO, Nelwali Sinchatarago, Piama Pinting Eva, Dada and Dimia Alumaja di Bau, Tete go Chisung Gampia CBO. Ni Sinsin Jinjinino? Dijaka, Tete Gangli Ven Yimide? Keto Dodo, Losia Shia, Mendology. Ederi, yes, so we yell line, Nizia Tanzia, send them a pillow, Yanabia Pianime. Okay, a cube dollo bame. Dome so Mimian Dolly? Tete drew him near Bau, and Dimia Jin Alo, Gangli Niari. ပြီးတော့အန်ဒီမြန်ရှိရနေထွက်ခဲ့တာကအန်ဒီမြန်ကိုစိတ်ကျဉ်းတဲ့ဆွေဘွားရေချိုးပြီးစားမို့နေ့လယ်စာစားမယ်လို့စီစဉ်ထားတဲ့အစီအစဉ်လေးကအန်ဒီမြန်ခိုင်းတဲ့ကိစ္စနဲ့လွဲရပါပြီ။ဘိုက်ထရကတချို့ချို့မြင်နေပေမဲ့နေ့လယ်စာဖို့ခြေဦးမလဲနိုင်တော့ပါ။ခြေဦးလဲရတာကတန်ရှေးလောက်ရမယ့်တိုက်သက်လေးစီကိုပါ။ဟယ်လိုဒါမမြန်သမီးအလာရိတ်ဟုတ်လား။ဒေါ်ထာယူပိုင်တန်တော်မီးရဲ့အ
အပြင်းသွားမလို့ပြင်ဆင်ပြီးတော့ထွက်လာတဲ့သမီးရဲ့အလာကိုအန်အောင်ငေးမောစွာဒေါ်ထာယူပိုင်ကြည့်ပြီးတော့မြိုင်သမီးလေးကတော်တော်လာတာပဲကြည်စမ်းအရှင်ကတလောက်လာမယ်မထင်ဘူးအခုတော့ဟဲ့လာကြက်ကကန်းကုန်နေပါရောလားအန်တီထာယူကတော့မြောက်နေပြန်ပြီနောက်တော့တဲ့အလာရဲ့မျက်နှာပြင်ဟန်လေးနဲ့ကြောကြောမော့မော့လေးဖြစ်နေတဲ့ဒရိုင်ဘာအစင်သစ်ဖြစ်နေတဲ့ကားဘော်ကိုဦးတည်သွားလိုက်ပါတယ်ဒေါ်
ตะมีลานี่ยาโกกงเตียนပြီးတော့ပြောပါတယ်တော်ထားယူပိုင်ကအန်အော်ရာတွေဖြည့်သေးဟဲ့မကြည့်ပါမဟုတ်ဘူးမမြန်ရဲ့အခုမှပို့လာနေရအရင်တော့ကအလားရေလီယာခါတုတ်တုတ်လေးနဲ့လေအိုးဘယ်ရောက်ရမှာလဲအန်တီမြန်ရဲ့မျက်နာကတစ်ချက်ပြတ်သွားပြီးတော့ပြပြတလဲညင်းပြတ်တယ်ညင်းတမီးရအစကရေကခါသေးရင်စီလေးပါထားယူရဲ့ထားယူအမြင်မားတာပဲဖြစ်ပါလိမ့်မယ်ဟုတ်ပါလိမ့်မယ် တော်ထားယူပိုင်းသူမစကားသူမပြန်လဲလျှော်ချလိုက်ရတယ်။စာဖက်ခန်းထဲရဆောက်စင်လေးကိုဖုန်ခါနေတဲ့တစ်တစ်ရင်ထဲမှာအန်တီမြိုက်စကားတွေကိုမနှစ်မျိုးချင်းဖြစ်တယ်။တကယ်ဆိုအလှရိတ်ကအခါတုတ်တုတ်အန်ကယ်ဆိုးဘက်လိုက်ပြီးတော့အယမ်းမြင်ပေမဲ့လမ်းလျှောက်ဟန်ကကြွဆက်ဆက်နဲ့တက်တက်လို့မိမဆန်ဆန်နှွှဲနှောင်းမနေပါဘူး။သမီးအလှလေးပြောလေမမီအခုချိန်ရစာပြီးတော့သမီးကိုသမီးပြုပြင်ရတော့မယ်။ ကိုယ်လုံးကအစအမူအရာအဆုံးမြင်သူတကာငေးသွားအောင်လို့ပြုပြင်ပြီးတော့နေထိုင်ရမယ်နော်။ဘာဖြစ်လို့လဲမမီရဲ့။အချောင်းရှိလို့ပေါ့သမီးရဲ့အချောင်းရှိလို့ပေါ့။မမီကလည်းအချောင်းရှိတာဟုတ်ပါပြီ။မမီပြောသလိုပြုပြင်လို့ရလို့လား။အိုးသိရတာပေါ့။မမီမိတ်ဆွေပျော်တီပါလာမမနိုင်တဲ့ဒီကိစ္စကိုဆွေးနွေးပြီးသား။သမီးလေးခါတုံနေရာပြေကျသွားအောင်လို့နောက်ပြီးတော့လမ်းလျှောက်ပုံမလာတာတွေအဲအသားရေဝင်းမနေတာတွေအားလုံ
Tamili sisi ni naik ibu belu re. Biar awak sah fashion ya asa, mama naya tamio tawen ibu beli me. Tamii si balap ada yang no. Tamii ubah dua belum ni, ni nane mesti jalan ibu ye je. Nau tamii. Mama, mami ye, la le tu tu bapa ni lalu cungtah naik ne, la bayi malai mui percana wa mami ye. Jama bapa tamii ye. Tapi me dikei sao, betul mati mabin ye no. Tamii tengen je ni udang, mati mabin ye, jala. Si cah mami ye. Tami ni yang dodo dede cerita yang beliau, mai ibu orang itu, tami lalu tu galai sebab orang dah sili de. Hari nama mama naik lu korai, mai mesaga, Allah ya degu longu cecung kau piaci de. Kanai pandan tu kini ya kisah masyuk ane mianye, si cahai tu yang tu ameli, lansau hamu ya jana tuau, mana ya Allah liu licengkan lokai me, atai ya juga ros si cah, tau piang tuau Amerika ni revolution mabio lembi me, hari mian aliu lor ne pi ya me. ยี่ลีพอบีอ๋อน่าเรียนป้อนยาลีอูลงเวียงเปลี่ยนไปเลยไหมปีอ๋อจะเป็นเนื้อเวสาบ่ตุ้มยานเนี่ยมาดูเรื่องสายมีอุปเชื่อสิยามะไอ้ช่างตุ้ยอูลาลีเนี่ยไล่อังลูมันนายเปลี่ยนไปไหมสิจ๊ะมันนายเนี่ยจุลุษย์โอเคยงเดมก้าวเชื่อใจเจ้าโอเคต่อหาสิยามะเนาะแต่เปลี่ยนยาลีเนี่ยเปลี่ยนเลยเปลี่ยนเลยอะไรยี่ยี่แค่นั้นกูเก่าจังเลยกูทุ่ดีกันด้วยเนี่ยอาปะปะเปลี่ยนดีกันอันที่มียี่เต็มใจไปบ้างจ้าเดมก้าอะไรย
Oh, Malaluaro, Manai, di Logani Bio, Shadaban, Tokwabime, Kebalule. Say Lily. Alayaga, Mimu Livio Bio, Manai, Lawazin Yabari. And Imiale, the Botai Tabio. Keva Manaye, Aguare, Dinia Sabio, Longa Sabio, no? Adimai Bawa, Rebbe, a dime, Manai, less swamp yar in Alma. Alayaga, the Gil, a la duter, Mingle Piatori. Nirai, Nirini yar at the town, and all you yar at Tiba. Adayaga, Nagu to the loop to Niram Hodoba. A gonza lucians out, Tilebio, Wimbalari. Nanaliale so inire. Two tebio, a piazi, a lamia conga, a curo, Signor Alon Nama Biro. At this site, are at Netang Gogo Liriga, or is in a dying tenyango, lavare. Why has she a lame yanaliga? Do you muri nama? Can I go to a lapio? Fashions red young to his uncle, designed to in totare, Manai layaga, a layago, and all yala uncle, la toa city. Daddy maga, go her muyane, nanabili, beo zagabure and bengale, tutare. Saga toalane, lape arm, yakoni, bit, mealy too, nakali lo toa halia asa, nindu de gangi toa si me, pima. A kule va tule, don't tie you by gurai, may you not be your need to see the mohobala. A lai badore gali to a quadama, and in yanet don't tie you by cigari pump with your zawari. Nyai, Palego so, don't in the nyai me in a pink eyelaric coffee bangles away or jenny, does a day came on there be my tintari. Uaga so, palace at Zanego, so far let them board ding in it. A kudolo the me by pianiale, bones any bionier. Dodging Jimmy, the water's actually worry. Uaga saw the water hammerduba, Yama go deep yaw. Oh, yaw dama home, mamma hold it, man, I saw it a gown it. To do it in it. Call all the bomb to you, yay. Dodging Jimmy, ye shame me a diva. Ha ha, go so alley, go so pamma di bene. Pamma di alley, shin shin bio. Dillo, go so ye. Dodging Jimmy, cigar, yaw yin, lepali, she yet die. Came on there, bongo, to pep yay bo yin it. Say aunt tethan swap your worry. Go so, Miazi de ma, the mini lama laula. Lara or lalara wo. Arabe, go so ye, mainly ye tambua a la veli. The mini la do it to any ma, nyanum yanashima wo. Hobawi. A jaya dilo maho bene, a kuma, nizin yazin lam, pubiania, bada wole. Goro namlin, I know. Go so ali, arabo. Totten de nyanga, yasang nunuli tore. The lovely down a game of paya gaula, so be all. Bale arabosura. Uagasu gaune maro, shoshu to rip yapio, teacher now way, dewe me tali day. Dillo omega yaro, dotted in yain teti taiva. Dillo kosuye. Uantane, dotinki duro yeta, nisim la memela. Arababjele. Oh, papia male, kosuye. Tinki rua, taro maum, mima view pianota, tang me mahopuli. Nibaum, pa tangi shilule. Oh, pa tang shiamale, kosuye. Tru taro maune, titan it, mingling it, inam pusibuli. Nisim meale, thank you, Sanatai. Ain't now people so pepio lama. Thank you, Bao Giulesra, goes all the Boba Sama. Nyan Solura Uagaso, the guy tell me at Camaro. Dodden Dinya, Yolin's at Pinet, Mimu Tatuali, Pio Bari.
ညာရင်ဆိုလိုတာထက်တင်ကြီးတို့ဘာကိုရည်ရွယ်လဲဆိုတာအထင်သာပဲကိုဆိုရယ်တမီးတို့လေးရှိရမြိုင်တို့စီမှာတဲဖို့လွတ်လိုက်တယ်ဆိုတာအကြောင်းမဲ့ဟုတ်ယူလားရန်ကုန်မှာတင်ကြီးတို့တိုက်ကြည့်ရှိရနေညာတို့စီဘူးပူတာတမီးရဲ့၄၀စီကျန်လို့ပေါ့အခုမှပဲဗတောက်တဲ့သဘောပေါက်တော့ရယ်အဲ့ဒါကနေစမင်းအဲ့ဒီသူကိုတမတ်တော်ခွင့်ရဖို့တမီးဖြစ်သူကိုပြင်ဆင်နေတာဖြစ်ပါတယ်ဗတောက်တဲ့မ
ကိုစုဝါတဘောမကြွေဖြစ်နေရလားမဟုတ်ဘူးလေတင်ကြီးတို့ကဘာမှဖွင့်ပြောသေးတာမှမဟုတ်တာညာစိတ်မြန်အတွင်းနဲ့ထင်ရတဲ့စုလုံးနေဖြစ်မလားကဲပြော ကိုစိုးကလည်းနော်ဘာစားပုတ်ကြီးနဲ့ရှောက်ပြောနေနဲ့ဘာဖြစ်မလားဆရာအကြောင်းရှိလို့လေအန်တီမြိုင်ကအပိုင်အတွက်ချက်ပြီးတော့ပြောနေတယ်ဦးအားကဆိုးကဇနီးတဲ့ကိုတိတ်ပြီးတော့သဘောမတွေ့လာတော့ပါဂျာနယ်ကိုပြန်ကောက်ကင်ပြီးတော့ကိုစိုးရဲ့အဲ့ဒါပဲကိုစိုးနဲ့မြိုင်စကားအပေါက်လည်းမတည့်တာတကယ်စားမြိုင်တို့ဘက်ကအလေးထားနေရလေတခြားသမီးပြိုရှိရဲ့ဘယ်မိတ်ဆွေပေါင်းသင်းစီကိုမှမတည့်ခိုင်
ตัวเลยพี่บอกว่าตั้งเงี้ยมีตาชีเอซวยกูรู้ลายย่อยอยู่บ่อะไรไปบอกกูซวยเอ๋ยแต่เนี่ยกูซวยไม่รู้ตั้งไว้จำมาตัวโตเลี้ยวเปลี่ยนเลยพี่จ๋าเลยพี่บอกว่าตั้งเงี้ยมีตาชีเอซวยกูรู้ลายย่อยอยู่บ่อะไรไปบอกกูซวยเอ๋ยแต่เนี่ยกูซวยไม่รู้ตั้งไว้จำมาตัวโตเลี้ยวเปลี่ยนเลยพี่จ๋าเลยพี่บอกว่าตั้งเงี้ยมีตาชีเอซวยกูรู้ลายย่อยอยู่บ่อะไรไปบอกกูซวยเอ๋ย อะไรแต่เนี่ยกูสูไม่รู้ตั้งไว้จำมาตัวโตเลี้ยวเปลี่ยนเลยพี่แต่กี่ตาไม่รู้สิมาเต็มเลยสุราลีว่ากันสูกางอันตาสันนี่ไรเจ้สูกางป้ามาสมบูรณ์รอบ้าสบายบุมาชีเอกาแฟแบนเนียกาแฟกว่ากูเลี้ยงอยู่เลยสันนี่เด็กอะไรที่ดีกาแฟกว่ากูเลี้ยงเทเทไปปีรอมันเนี่ยจำทายุลาตัวดีเอกูสูเอเดี๋ยวอันตัวเพื่อนสามล่ะนี่เซมเป็นนี่ลามาเลยเราจะจานิมเลยมีอะไรจะมีกูนิมยาชีเอ ตัวเล่นนี่เสมียนกี่สาวอังตัวเป็นจริงยามละพี่โอ้ยมีอากูพี่โอ้ยนี่ยังอะไรแต่ไม่ได้ยืมเยอะท่าจังเรื่องหมดพี่โอ้ยดีเลยนี่ยังอะไรอู้อาการสูฮันตาตลอดพี่โอ้ยสันนิษฐานเจ้าบอกว่าไม่จ้าวกูสูพาร์ตี้เลยนี่นู้นสิวยาวอะไรนี่เสมียวนี่นู้นว่าเปิดกายบุตรคุยยังไม่ไปไหนเลยพี่โอ้ยจะชอบแต่ไม่เชื่อเนี่ยเลยนี่เสมียวไม่ทราบยังไงจริงจังอ่ะนี่ยังที่กี่สาวสูว่าผู้สาวป้ามาว่ากว่า ผู้สาวป้ามาพี่เป็นไหมอู้ท้าบุลูเร่กูสูเย่อู้ท้าบุลูเร่ตีละอู้อาการสูชี้สับพี่จริงๆไม่ใช่หรอบ้าสันนิษฐานที่รู้ว่าไปเป็กกี้สามสูลูบีเฮสวยเนาะเสียหัตถ์แตนสวาบ้าอะคุเล่ปาจูเล่แต่ไม่เลี้ยงบ่อปีเป็นกว่าชั่งซีซันอาพี่บารีที่จะก้าชิมาสันไหนอ่ะอู้อาการสูกาแฟตายเนี่ยพัลลัสจานเอโก้สกายไรเดย์สันนิษฐานก็เล่าอู้ท้าเรกกี้สับพี่บีตัววิโมจีเน่ตัวแห่งจูบารีมิตรเย่กาแฟกว่าลาตินเซน ไอ้ลมโยแรงขอไรเด้ไปเราเตะไล่กาซาเตะเล็บบุเป็นเสน่ห์เลิกกูเช่นเช่นยับยั้งได้นั่นเองแกเนี่ยแค่ตัวเลี้ยวไปอ๋อกาแฟแฟนเต็งยารีใส่เทมาร์โรแอนดี้มีเงี้ยและอูมูยาอยู่ทาร์เรสแลนลีกูแอนออนีบารีเมมิโซแอนดี้มีเงี้ยลมโยแต่ไม่เลี้ยงบุอัดด้วยและอูมูยาอยู่ไปอ๋อจุดเด่นกว่าชั้นซีเซมบาร์มาละดูมีเงี้ยเนี่ยเอพี่เพียร์ลีกูตัดยาลาบารีแต่ไม่เชื่อไม่ที่จะบอกเลยจีบเอาแต่ไม่เอ๋ กาลานี่ใหญ่ทารีจะบ่งลีจะบ่งมาจะบ่งเนี่ยกะลียะยาวจ้าลีงานเนี่ยตาไอ้ช่วยเชื่อกูบ่มีเพียรลีเนี่ยเชื่อกูกันลีเดียกะจะลาเรปงมาอย่าไปบังเลมาอันนี้ยังไม่ไหวจีกะเทนชาสวาปอลเลยนี่เลยประตูบังเลมีแต่เซเว่นจะสามีรอไม่มีจีนุสวาเปียวเนี่ยจะบ่งลีเนี่ยเต็กโก้จะเลสิชูมาวาสวาจีบีรอไม่มีติดยาวยาตาลีเชื่อเสียลีเนาะไม่มีอันบ่แต่มีจะตลอดเชื่อตัวอาเมดูลีบ่ พะโล้ไม่มีแต่มีแต่ตลอดเชื่อไม่ดูเฮาล่ะพะโล้เชื่อมาเลยแต่เนี่ยน้ำอะไรไหนมาเนี่ยวันวานนี้เนี่ยไม่มีอุโมจีบีอ่ะไม่ไรเด้ไอ้ดงอ่ะแต่เชื่อเนี่ยแต่มีช่วยเลยบ้างไม่มีก็แต่ยังจะเป็นลีดีกูจะอยู่ได้ยากพอแต่บีอ่ะจะรู้แต่มีเอ๋ที่กางลีเอ็มมี่อ่ะแต่มีเลี้ยมวิซารงอ่ะแต่มีเลี้ยวลาจีเนี่ยพี่เขาตัวละแต่มีเลี้ยนตัวเลี้ยวเรจิลาลูเชนี่อ่ะชอบพี่อ่ะเอาเนี่ย ไม่มีอะไรกังวลเลยเดี๋ยวนี้แต่มีเรื่องที่เราอยากสอบอยู่ตัวยาตาจะบ่งเลี้ยวและสั่งไปเกเรจะบ่งเนี่ยกังวลเนี่ยแต่มีเนี่ยตุ้งจีเล่ไม่มีที่กังวลอยากจีอยากบอกแต่มีเนี่ยแต่มีอยู่มือเดียวใช่ไหมที่ตาเลียตุ้งเงี้ยนั่งจ้องตัวนี่ไปเลยอะคู่จะรู้ว่าเป็นมาเลยแต่ไม่ไรจ้ะไม่มีเงินอะไรก็โฮเวียงงี้มอจีบารีอาจารย์จะมาอาบยาสอนเนี่ยพี่บารี
เอริกเรียตัวเราจะมีท่าสูงลงนั่งยันจ้าเอาลูกเราพูดชัดว่าจะรับบ่นั่งยันจ้าสูงอ่ะวิ่งแล้วไม่มีเขาเจ๊ทำไมเอ้ยเวเอริกเรียมันมีรู้สะดวกเปลี่ยนยาทำไมเอ้ยพี่ว่ามันมีอะไรทำไมพี่เล่าเปลี่ยนเนื้อเรื่องไล่เปลี่ยนเนื้ออะไรเนี่ยสับเยอะตัวเราบ่ก่อนอะไรแบบนี้เลยไม่มีเอ้ยอ๋อทำไมเลี้ยวไม่มีอะไรเปลี่ยนเราวะทำไมเลี้ยวไม่กินซะอยู่เอริกเรียช่วยมาจอมให้ดูชีนี่เรื่องสุราบ่ แต่เอริโดงะบ้ามาหน้ามาเลยสอนเนี่ยนักเรียนลิสูเร่ช่วยมาจอมให้ดูเร่ช่วยมาจอมเรื่องสุราปาเลยแต่เด็กเก่าเนี่ยมาไม่ใช่ไหนมาไม่มีอะไรแต่หน้ามาเลยไรล่ะพี่พี่เนี่ยบาลุเลยแต่เช่นเช่นแต่มีหน้าเลยละมาวะแต่ปู่เนี่ยจีเก่าเลยอะจีลาเรียกมาแต่มีเนี่ยเลือดด้วยตัวยามเอ็งเก่าเลยลูกหน้าเลยไรบอกก่อนฮึช่วงเนี่ยเว็บบ้ามาแล้วไม่ติวแต่เด็กจูเชนตัวเราไม่มีแต่เด็กเก่าเอริโดพี่พี่จูเชนเลยเอริโดเก่าส
polo to in eh? Ari tongue, Mimi Piobi, Pamamatalai ba, Mimi ono do job yabio, song shari. Pipinette the nail tape, pin tout tout ten ye kebio, Mimi Michio and Albai, Pipiga, a shenna a pop you worry. The third senator on Zach Shabine leading, Pipile at the Kensanet Sony. Pipi Mason Gemma, Pipi and Maisui, Uaga Sone, Dodden and Yanu Latego, the Tiggo and a gay. The Tiggo Wemaho Bau, Pipi at season Osari Bamadan, a kira chapari. ကျွန်တော်သမီးလေးကိုသမီးအရင်လေးလို့ဆောင်းရှောက်ပေးပါကိုဆိုရယ်မမြန်စိတ်ချပါရစေနော်တသက်ကိုပဲမဟုတ်ပါဘူးဖေဖေရဲ့စီစဉ်ဥစ္စာတွေပါမကြံအနန်ကြရပါကျွန်တော်သမီးလေးကိုသမီးအရင်လို့ဆောင်းရှောက်ပေးပါကိုဆိုရယ်မမြန်ကျွန်တော်စိတ်ချပါရစေနော်အဲ့လိုတတတပြောရှာတယ်လို့ပိုင်ဆိုင်မှုတွေကိုအန်ကယ်စရုလက်ထဲမှာလက်မှတ်ထိုးပေးခဲ့တယ်လက်မှတ်ထိုးပေးပြီးတပတ်အကြာမှာဖေဖေဆုံးနေဖေဖေန
ตีจ้าเลยสิเบนี่งานรู้สิลงมาไม่เสร็จตัวเนี่ยลูกจริงๆมองแค่ประโยชน์เสร็จเพียจ้าเลยที่รอติดติดกับลูลูนี่เนี่ยอันที่ไม่รู้ยี่เทียวยาวเลยพี่เบนี่ไม่มีส่งลูกติดติดไปสัญญาจะคุยเรื่องสิบาร์เลยไม่มีบิโรเรก้าอะไรกันเลยจะบอกมาไม่มีเนี่ยติดติดจ้ามาไม่ได้อยากพี่เด็กจ้างยาเลยติดติดส่งเลยมามาบ้างอันที่ไม่ก้าอาศัยไปนอตัวชัวร์เลยแต่ไม่เลยติดติดเสร็จแล้วจะจ้าเนาะ ป้ามาจีดอบิโอซีดอกาชามุนี่เนี่ยแต่มีพี่เบียร์อันที่ไม่รู้ยงจีบิโอเอ็ดดอรามฮัลล่าอันที่ไม่รู้สิมาสังชารามะจางเวนเชียลีบิโออันที่ไม่แต่มีเลยอะไรยังเนี่ยเลยนี่มาลูกที่จะเข่งเข่งนี่จ้าเนาะโอเคอันที่ไม่ติดติดกับกางยิ่งน่าเข่งยาร์เอ็ดเชียบังอันที่ไม่บิโอเรื่องจ้างติดติดเซเรนอังบุจูจารีอะไรยังเนี่ยอยู่ดูอาจารย์ดูจังจะมาดูเว่ยไหมอาจจะเอาเซนจางเวสองเลยเว็บบีทัลีได้อันที่ไม่ยังลงเนี่ยมาติดติดกูมันนิมยูดูจีดอดากะ
ตัวเมียจะเนี่ยเทเนี่ยพี่ลูกเอาหน้าลี่ยังแต่มีเนี่ยลูกสามีเวจ้าล่ะตัวเอลูกยังชิวซาบ่จ้าเลยตัวมีลงว่าตัวมาเจ้าตัวตัวเลี้ยชิวซาบ่เวก้าวเนี่ยกูโซอะไรกูโซอ่ะอดีตเมียลงว่ามันเนี่ยมีบ้างตัวมีลูกหูลูกชิซาดีลูกชิซาสบิมันในมาเนี่ยที่เนี่ยเอาเลยน้องเนี่ยเอาไหนเนี่ยเอาซาบิฮะฮะตัวเมียจะเนี่ยเทเนี่ยพี่ลูกเอาหน้าลี่ ยังแต่มีเนี่ยลูกสามีเวจ้าล่ะตัวเอลูกยังชิวซาบ่ตัวกูโซแต่ไม่เอาเอลูมาเปล่าเนี่ยอันที่เมียนสั้นๆที่มาแข่งเปล่าเดี๋ยวลูกอะไรยังกันเลยงูชาบจะไล่ไปมีแต่อะไรเนี่ยจ้าเนี่ยจ้างาสุขแห่ละนี่อุตส่าห์ลงมาเจ็บบุลูแต่ตัวกูโดนทุบเข่งยังเนี่ยอะไรยังเปล่าไปแต่ตัวมาสามีเวเอาหน้าจ้าเนี่ยน่าไม่อยากเลยเปล่าจ้าเจนเป็นก้าวมาเลย ล่ะเจ้าเนี่ยจะเชิญลงนี่รอแอนดี้มีอันจูบลูกอะไรเนี่ยอาโก้มาอายเอาไม่ได้แต่เจ้ามีผู้จังกี้ซ่ามีแต่เจ้าอยู่เป็นเสมาเจ้าพี่อาจจะกังกังลีเนี่ยแอนดี้มีอันสู้รอแต่เต๋อลงไม่มาลูกผู้บ้ามาพี่มันพี่ว่าดีบ้างเก๋เก๋เก๋สีตัวเวชนะอารมณ์เสียมาจ้าฮอบีละไม่ว่าสู้รอมีผู้จังไหนมามีแต่เย่ไม่มาเย่จะบัวเอ็มกี้สาวสีมันแข็งแกร่งไหนบุเบ่นี่จะบุเชียงลูกเสมา อันที่แม่ยังสู้ได้ไหมแต่ตัวเซซ่าของใครสิโรรีอะไรยังการอ่ะเจ้าเนี่ยจูเชนเชงกงนี่ทำไมล่ะสีสายอย่างดาบเชียบารีอะไรยังสาบิดาเป็นแก้วว่าแต่ตัวก็สีจอยอะไรที่บ้างแต่ตัวน่ากลัวมากสู้อันแก่สู้ว่าสู้จะบารีนี่ไงแต่ตัวเลี้ยวโจจะยังใครมากกว่ามีผู้จังเลยมีแต่เชนเต็นชินลูเลยมีแต่สีตัวเลยมีแต่เนี่ยตุกขมีอาจจะเนี่ยมันยาวลงนี่อะไรเนี่ยตลาดกว่ากูสู้อะไรไป กูสู้นั่นใหญ่มีอยู่มาจู่บ้ามาจู่อะไรอ๋อมีแต่การมีว่าไม่รีเพราะว่าด้วยเอาเชียร์สัตว์ที่นี่จะพูดรู้เลยถ้าสู้ต้องมีเล่าเลยข้าวหรือว่าอะไรจ๊อ
ยายแต่มีโอ้กูสู้จีบพี่เปียงเลยแต่มีมามีชีเอพาชีเอสวยมีโอชีเอเอาใจเต็งลูกสยามมาเลยสวยเหมือนแต่มีลูกในลูกยาเลยมีแต่ก็ยายแต่มีเนี่ยแต่ละมันยี่บ้านเนี่ยกูสู้ยายที่ลูกเข้าใจเข้าใจมาเปียงบ้านเนี่ยมีแต่ก็มีว่าแม่เลยปู่พี่เราจะมามีเราไม่เอาไปเอามากกว่าแล้วเราเสร็จเรามีเราไม่เอาไหนเดียวกูสู้แต่มีอะไรเสร็จเราคงดูยายเนี่ยอ่างบุยจีเอฮ่ามียายแต่มีเสร็จเราไม่เอาดีอ่ะเนี่ยมีแต่ตักดูมาเจอเราละโอ้เอาไว้
ไอ้มาลูกเวชยามหอบูไอ้บริทาดมีอาเป็นมาเสียชาลูเลยเลือดจานเนี่ยเจ๊ซีโอมาพี่เรดูจีเวแต่จะเอาไม่ได้ก็เอาไว้แต่แม่จะขายอะไรจ้าดีกี้สาวกูสู้เว็บมาป่านเนาะไม่ให้เส้นดีตัวซีมีอาบิดาเธอจะเนี่ยยังสกาวน้ำมาอู้อากาศสูดแต่มาจะชาชาเนี่ยบ้างแต่ก็เอาไว้แต่แม่จะเสียเอาแต่ผมมาจ้าไปแม่เปล่าก็ไม่ใช่ยามอันที่ไม่เอาซาจีนี่ดีมาหอบปลาละแต่ดีเวจะเนี่ยลูกสุรกาจะจีบอะไรเลย เมื่อเอาไว้แต่ปีจะด่างเจ้าจะยอมมีเด็กนี่จังสีกันเนี่ยด่าแต่แต่แทนเอาโมจิมีเลยแต่เพื่อเพื่อแล้วมาทูบีทาร์เรซีเซนโอซาเป็นลาสุราแต่แต่จีจามตีบ้างทำไมไม่ใจเนี่ยฉันจะไปสิทธิ์ชนเนี่ยเป็นเอ็งเวทีงานเสมากาสุราแต่แต่จะเป็นตีทาร์เรจังสีกันเนี่ยด่าลูกแอนดี้มีนพิโอลูแต่แต่แอนโอบิโอเมจิเจมพีเจจ้ากูแอนดี้มีนก็น่าเลี้ยงตัวไว้เนี่ยน่ากูต้นชูไลปิโอ ทำไมนี่ไปแล้วมาทูบีเรหายะนี่ไปมาแอนดี้มีนุยาเสียชีวิตจุ๊ดีเหตุจุ๊ดีตีเอล่ะพี่อายที่แต่แอนโอบีเนี่ยแอนโอยาวารีไม่มีมาชีโอเรนเอาไปแต่พี่เวนเอลูกาทวีโอแซมเปย์ยงทางนี้อะไรเอาไปเอเยจีเบตองนี่อาพี่ไปไหมเอลูกาอิงาโรลงนี้เสียพี่จ๋าพี่เบตองนั่นแซมเปย์ยงก็เล็บไปโอแต่ข้ามาจุ๊ดีเสียพี่ตอนนี้เต็มจ้าผู้เก๋วแต่มีเนี่ยไปแซมมูริโกยงจีเสียชาส่วนแอนแองเกร่าก็ แต่ยังไม่ว่าหน่อยมันจะมาจ้าชินียาบัวพี่เป็นมาส่งเงินจุดๆพี่เกลี้ยสกาเลยพี่ปารีอากูรอจะเลี้ยสิบ้างนิวแอนดี้มีนัวมีจ้าสิจนาพี่เนี่ยแต่มีเจ้ากู้เงินสาบีอ่ะเต็มสุดท้ายออกมาก็พี่ยาบ้าเต็มปีนี่ฮะอีเจ้าหน้ามาเลยเว้ยเนี่ยนี่ป้าหน้าพี่รู้ว่ารอนิวแกนชาเลยลูกแล้วไปจะเล่นกับกูจ้าตัวแม่สัวเป็นรู้มาไม่เนี่ยเนาะมีแต่ชาละแต่ป้ามาพี่มาพี่ไหนมาอู ฉันก็นับไปหนึ่งเนี่ยพยายามจะจับไปอ๋อยี่คนนี้อะไรก็อากูอยากแม่เนี่ยรู้บ้างสวยมิวสิสต์ตัวจริงเลยสมบูรณ์บ้างนี่ไปอ่ะตัวตายเนี่ยไม่ชงลูกอารมณ์ไม่อะไรสิ่งที่อุตส่าห์ทำมาซาบิโอเว้นทั้งเว็บบูจามาอารมณ์เทียมเมสเวนอ่ะอารมณ์เนี่ยจะรู้ไหมเหรอนี่ป้าตานี่อะไรมีตาจูมาในใจอันนี้ซาเจ้าซาสามช่องลูกสวยมิวสิสต์ตัวเชี่ยวลามาเพนเนาะดูเรียร์ก็แคบๆไปเปล่าไหมกูเล่นกูชักจ้าเว้ยมีเปล่าเต้ แต่เป็นอากูอยากแม่เนี่ยพี่ก็อันที่นี่เสียใจน่าแกมบูดาพี่ลายอารามอยู่บ้างพาเวพี่ๆมีผู้จังเกสารีขันสีตลุแล้วสั่งไปยังเนี่ยแต่บอกว่าเด็กยัดที่ไหนบุจูซาเมลุแต่ยังไงก็ส่งพี่ชายไอ้ใจแต่ก็รอก็แกไปรอจูซานีบารีเอาไว้แต่เนี่ยพยายามไปอ่ะปุบุนี่บ้างแต่เราจะคุกคุกเช้าเช่นนี้อันที่ไหนไอ้ลูกมิวพยายามกูเนี่ยขึ้นจังบาร์ดีเลยอันที่ไหนก็พี่มาลาอีลาลี่อ่ะจังเดนยาเลย เอ็งลูกเราบอกอีสิสิทำไมซาซะมาเฮ้จะเลี้ยงเอ็งจะเจเน่เอาเหตุเดียวไปเป็นอะไรอะไรยังก็เสร็จแล้วก็ต้องจีบพี่บีโอมาเอาเนี่ยสามีว่าเอาไปกันเลยก็อะไรพี่บีโอจะนี่ก็จะนี่ก็จะมาเชิญพี่มาเลยแต่ก็เอ็งลูกดีเนี่ยชาลับเลนี่บีโออะคือเราปูสูบอะไรนี่เส้นมันสุดเลยดูกูชาบูปูรู้จังมาอะไรพี่บีโออะไรเปลี่ยนได้ไงมั่งจริงๆก็เอาอะไรอะไรบ้าง มาดูนี่เรื่องชินีมาแต่ตัวเอ็มยอมเล่นใจยังจีบพี่สาวนี่ตลอดแต่ขาดเลยสิเทมาจุ้ยมีดีบารีเจ้าหน้าฮิซาทากันยังกังดาสูบีอว่าพยายามไปยานในชูบีอก็บอกว่ากูชงกันอะไรก็จังแต่บอกว่าปูบีอจะไปเชี่ยวไหมไอ้ลูกจุ้ยมีพี่ไปไหมแต่ยิ่งจะมาทายแค่ว่าพ่อพี่รู้เลยสูรอไม่มีพี่ตัวเลยสกาลีรีก็ใจยังละไรมาตัวจะบอกเลยก็ทุกที่มีบีอที่จะบอกเชิงก็คือใช่มาเปล่าปงเซนชินีมาเลยแข่งแข่งช่อช่อเนี่ยพี่รู้เห็นใจลูกลูนี่ยาน
inang cah tua bila, beni ama si ni mula, masai mana tu ni mili sega tu apa ma santai bila, aku ini ya bime, jizali dia drama macaya nene apa bang, si pemalai, te si omian tu cina ida, omar apa siom, bau le, te pbesia tu isu bila si pasai ame pbesia tiga ne pbesia uye kisali, omar cuka te baga macam mana nene pbesia wari, padahal te jenis suave pbesia wari. Sweetheart is eating now go, let young guy marry. Oh, money, till I'm a man, shin shang yen, eh?
Oh, my, eh, the mamma dea. Did you be a machine also, and did my bury a time a ball? And did my bury a tiny penny on my gown, the yet? Hm, below my gown alley. Oh, my gown was ratty lully, eh? The baby and the manusia cheating are as way, a town taroshima, really. Uma sato sana panyapo. Home hosura, rhine, Cecilu yali. A town tar panyao, shantanti yame. And the man present of your eyes only are a tidia mea tamely, hovula. အတိတရားမေးရကြမယ်တဲ့အုံမာချိုပြောတာတပါဝါကြပါမယ်တဲ့အဲ့လိုမလို့ချင်တော့ပါဘာပဲဖြစ်ဖြစ်အန်တီမြန်တို့အရေးမှာဘဝလုံးကြုံမှုရနေရဆိုတော့ဒီကိစ္စကိုပြေပုံးကားချလိုက်တာပဲကောင်းပါလေဟဲ့ပြောနေရကြလားတဲ့အတွေ့လေးနဲ့ညင်းနေတော့အုံမာချိုလက်မောင်းကိုပို့ပြီးတော့ပြောပါလေအော်အေးအေးကြားပါလေဟာကြားရင်အုံမာပြောတဲ့အချိန်အန်တီမြန်ကိုပြောကြည့်လေတက်ပြပြယူထားတဲ့ကျွေးစင်ကဘယ်လောက်လဲပြီးတော့တက်ပြ
ลุยบาร์เอ้บ้ามาลุยอะไรอ๋ออะคุ้มใจมาพี่ลาสูลานเอโซพี่ต้นน่าจะจอมาลีแต่จะบอกให้กูพี่สิโก้เชนาร์เบฮะตุลูเลตุลูจุยกิซาตุลูน่าเลี้ยงเสียงชาบิโอเชนาร์ลูบิยามาเวลีเสียงเชนาร์ลูมาบิยาตุลูเป็กามาอยู่ตาลูบ่มาอยู่ตาลาติดตีเนตุลูเนียงแค่นี้อ่ะอันที่เนี้ยปูบิโอพี่นี่ยามาละทาร์เล่ฮูตาบาร์เอ้ที่เกี่ยวสุดที่กูลูจะลงตุลูลงพี่อ่ะตุลูชูรังไปลุยอะไร ออกมาจะเย็บเยาว์สกันออกมาเต็มมาเลยว่าช้ามีเองที่เกลือทุ่งทางมาเป็นเจนดังมาเส้นในเบียร์เส้นสีมันลูเลยอะคือหาเต็มก็อันที่แม่สีป้าเส้นยาวทุ่งชาชาตัวพี่นี่อะไรที่ไม่แค่ไหนจะกางส่งไม่ลูออกมาหรอเช่นเนี่ยเบียร์ว่าเราออกมาเองเส้นเช่นตัวเบียร์ว่าเราตัวเราเลยว่ามาเบียร์ส่งนี่เจนเอาไม่เกลือจะเอาจะไปว่าลงจมูกยี่จีส่งลูเตยอยู่สาระตะคุเรนเนี่ยอันที่แม่หนูใช้ออกมาคุณยาวะ มันเลยเพราะว่าลงจมูกยี่จีดเรติมาเพราะว่าลงจมูกเจนเอามารู้สีมาลานี่ไรดิเอามารู้สีมาเลยแต่เพราะว่าลงจมูกพี่อ่ะท้าพี่ไหนมาเลยเจ้าสุภาพเป็นยังไงเจ้าเย่เช่นเดียวกันท้าจีเบเอามาชัวอามาลูอามายานเนี่ยมีสังทูเบียววารีเอามาชัวมีสังกูเต็มมันยังเจ้าสังเบียวแล้วเสร็จเช้าในไรดิแต่ก็ได้เส้นนี้เอามาไม่ได้รับเอาเอามาเบียวเนี่ยเช่นจูสีบ้าจะเบียวเนี่ยบ้าเขาบอกเลยแต่น้าเลยว่าเอามา น้าเลยน้าเลยใจรู้จริงเลยกว่าในภาษาเราต้องยังไงเลยชี้ชี้นิ้วยังใส่หน้าไหมฮึไม่รู้ยังใส่มาเลยเช่นนี้เป็นอันเกี่ยวกับพี่เบียวเบียวแต่เราทั้งเราไหมใส่กูอะไรเสียมาจะแกเบียวอะไรฮะแต่ลีเนี่ยเบียวบารีเอามาชัวเลยอามาลูอามายาพี่เบียวเบียวมีเบียวไหมแต่ลีเนี่ยเบียวลาโรเอามาเวน้าเลยไปเลยจอมไหมแต่ตัวว่ากว่า เจ้าสุดจะมาเลยออกมาเปล่าเลยแต่ละแค่รู้ยาวเลยทำไมพี่เบียร์แกสาวพี่เบียร์ใจเมย์ท่าไรเช่นนั้นเลยอาซาบยังพอเปล่าจะเล่นเสน่ห์อ่ะมองป้าเสียเลยจีเบียร์พี่ลามาเลยอะไรจะมาดาเล่แม่เนี่ยที่แกสาวเต้าเปล่าเนี่ยตอนที่แม่ทุกข์แห่งอะไรเงี้ยลมอยู่สักคันนี้มาเว้ยเฮ้าเจ้อันที่แม่สิกาอะคุณเอาไปพูดเปล่าเท่านั้นเลยพอเวลาแม่ลาเลยอะทุกที่ไล่เนี่ยเปิดเปล่า เฮาเด้ดาร์ออกมาเท่ากันเลยอะไรกันเลยลารีสุดเปลี่ยนไปอ่ะแต่สักแค่ท่านี้มันละฮึยี่เจนดีเอออกมาคะแนนตัวลูบาลูเนี่ยชีพยาวอะไรบางยี่จะชิลูเลยออกมาเออเลี้ยงบุปผาเนี่ยลีแม่จะเน้นนั่นด้วยมาไกลเนาะเฮ้ไอ้ลูมาพยาวเนี่ยนี่เส้นไม่เหมือนช่วยตัวมาลีช่วยมาช่วยสร้างจีอาราบ่เฮ้เชี่ยเลยเฮาเปลี่ยนเนี่ยนี่เส้นไม่เหมือนชาวบุรุเลี้ยงเป็นเส้นท่าลี เพราะว่าเส้นเวียนใจเนาะเขาโดดเดี่ยวเพราะว่าเส้นเวียนใจเนาะเชื่อยาบีอ่ะให้ใจอยู่เพียงแม่มาคุยมาลีเจ้าต้องมาบีอ่ะคุยมาปะฮึป้าพี่รู้ป้าพี่ยามาเลยป้าเวียนใจตายวันยังเราไปสร้างจีนี่ลีเทนตัวลงมาพี่ยังไล่เชลล์ลงสิ่งต่อไปอ่ะตีพี่มาลาเวออกมาเราตรวจตรวจกันรวยไหมลูกคู่กรีนนั้นไม่พลายเสน่ห์เฮ้ทุกทุกออกมาเจอพี่นี่ยากอ่ะแต่เจเจบ้างเช้าวันนั้นยังไม่มีมือแต่ก็หันตาไล่เช้ามาออกมาเจอก็ยิ้มไม่ใส่บ้
Omale Tentative. Tane, Eringania, Penny Yamale. Matiba, Omae, Honi Lamalo, Tini Lamalone, a lay diagaro, a labian be a sonia, Linga Yamagaro, a cooting did on me out there. Ke Omato, Shinu Tanshio Yabi, when on Murok. Satan goes his way beyond Lanshaw in eight Zagapio Lazara, Omaru Tanshi being Yakewawi. Tiga, Zagasa Pietanane, and Gai Pibio Piolida, Omatoga, Tonsa and Dina County Shumpio. Yau darling, yeah, later. Sagara is in a bureau. Mawin let you out here time your heat. Eh, eh, pure me, pure me. Oma, Susan's up your bureau, ten a gal when be winning.
ตัวมาอาจจะการีเบียร์จะนิดเดียวเพียบไปเขยยี่เดินจามาออกมาตัวบ่าวบิ๊กยันอาจจะไม่ไปอืมออกมาอยู่รถตั้งแต่เนี่ยบ่เลยเดี๋ยวได้ถ่ายเบียร์จะกับเบียร์ใครนะเฮ้ยล่ะเราเด็กอ่ะบ้ามาเบียร์มาเบียร์รอไปเนี่ยตัวบ่าวจะใช้ยังเนี่ยแต่เงี้ยจริงๆแล้วเบียร์ยังเนี่ยอันที่มีอันนู้นเช่นเนี่ยกูเวงเกี่ยวไปที่เช้าวันนั้นเราเตรียมบ่าวจะได้ยินที่คุณลุงรู้ไว้ลุงจงในรูปเบียร์ลุยยาตัวลุไปหลังแค่เนี่ยอะไรส่วนเล
hari cawan ni ani biar cut awen mari. Aku lo siapa bermale? Bermale surat eh, siapa tegu tiang ti mam hau bau. Tapi terbang leh tau cilai, mimi biar awal nara cawan lain eh, sudu ni jam cipai. Ti cawan ni oma dah tiang lo, tegu ayuma siapa selu biar ma ti cawan eh, dekeba. Kaya dan cara ni, tegu agenya kau ni biar cawan cilai. Bodiku awam layak dah masih di kan none yang lima, kau boleh lunge tunggu piang dulu lu sendiri. Nasi mah dia ada luye ga seni, air luye ga jantung yau tema tempat zon piade. Tadi yang mau ne senwa sa talon iwari, kau boleh sendiri ane tung yau nama tua jani bari, jantung yau ga kampiu cangji ni tegu mene kamaro. Andi dah tenten yang sila, masih ushen, berdoa le. Adi mian no mida zu amuri siye tan liu tua zare, nyani ma pia yang lime. Arasu ku cacin fongsa lai, di ma nese men yang ni bilu. She? Tega an obi ro shengane pia tuari, mati mati eti ma nese men yang xiao lari, nese men sura eri li yao tega nao soa sen lari di yao bai pia ma wang, te an ora ga shengane etan tua taro tua awa yang lile pia ni de alam nyama liu chuti bari. Tujuan yang lama lah wari, wanita sederhana, tawshon biar nyonya arif pingsan wari. Pasien le, fongsali, tungau tega, tisha seni tungau ga, tegu, cium kampia cungjin ne biar wari. Tega, an orang ibu biar biar, hobi type liye tegu, tawce ga ne biar wilai wari. Ho, ho, holi, lalu se hobi type li ma nani bau no, lawa, tega ga pun biar me, hobi type liya, kau ne semen yang an nani bu, sende pingsan thara ba. Tega, paman dan lina tinjau ni pelai jo. Ari tengah mian ni jadi cilen tua bari. Tua mian mahu pelajar bari. Tega ro terus siani usang biro type polis itu tua re. Type polis itu tua re lantang ko, jangan nasi paman ini pompa tua bari. Betul te, type tega topun biro akan miri balai puni. Perempuan dia le puni. Tiaga kau body ko awjau mau nak kiri. Kau buat biasi ide ko jangan tiaga wan te biro. Type polis itu tuan jari. Tua type polis itu cak wizi re. Macam yang ni, di kian yang yo cari type ni ni ya. Tada bawa si ni aja, tu tu bawa jahan tu bari. Nampak ni cuci yang nak kian ni ya, jangan ye li cian tuan ni. Jepang. Jadi bawa ni mian re, type polis ni apa bi masih re, ye gugur ni omian o, tu bawa biro tu bawa jahan tuan ni. ยังคงเลี้ยงจ้าตัวมันจะพิบิโอจีรันนี่เรียนเชียบยังเลี้ยงยี่จีบิโอลูกจ้าเชียบพิบิโอเนาะเด็กก็จะเว้นจีอังลูอุ้งสวาสกันสาบิโอวารีเอ้ลูเร่ลูโลเซ่นายเนี่ยสาวดูคู่ลูกบีจันต้องยอมเด็กก็แค่วัวเนี่ยเดียวก็อาจจะเดียวพิบิโอวารีตู้ปงสังอารอสาตักเงินเงินสามีปงมาบีแค่นั้นก็ว่าพิบิโอนักแค่เนี่ยลงก็เสียเงินสาวเราเนี่ยยี่จุดเทนิบารีเต็ดด้วยวิมินิฮาวะ ขณะนี้เนาะแต่สาวใหญ่ตัวใหญ่ไหมสามารถเดียวกันถ้าเช่นเขาใหญ่มาเลยจะเนี่ยเนี่ยก็เป็นสิ่งที่กูเอ็กเซนเจอร์กูจำปุ่นเลยตัวเราเหยื่อกูแก่จีไรใจปุ่นเลยเอ็กเซนอาเป็นเสียงจีไรเนี่ยจะต่อเลี้ยวตัวจานีวารีแต่ก็สาวเต้าเสียอยู่บ่ใจจีเสียกูลายเนี่ยจะคือดรีมีวารีฮึเหยื่อกูแก่เหมือนเดิมตัวตัวจะพิจารณาเดิมอะไรก็เหมือนเลยตัวจะพิจารณาไม่รู้เรื่องดรีมไรมีอะไรพิจารณาฮึมาวันนี้รู้ยังเนี่ยเฮ้ยล่ะ สสอเรียว่าลุงมาเปียวอะไรจอดจริงๆมีอะไรเปียอย่างขึ้นมาจะเปียวอะไรยี่ห้าลีไปกี่สามาต้องมาเจ้าไอ้ยี่จีมันยี่มันจีมันมันตีเรามาเลยงาเข้าเทเลยอ่ะเปียวยังส่วนยังไอ้จีมันยังเล็บบางช่วยอะไรไอ้ยี่ขาเต็มมันเนี่ยมีสัตว์จีมีตัวอะไรเต็มจีอยากแข่งยาร้องไอ้จีมันจะกู้ลงสักข้างตัวเปียวนี่นี่อะไรจีอะไรไอ้จีมันจะกันเนี่ยมุยอะไรเนี่ยเนี่ยลุงลาวินอ่ะป้า จอดจริงๆยังก็เล็ดเพื่อกูข้าเจ้าเปียวไปเจ้าเต็กชิโก้โตเวนลาวารีแต่ก็ตอนนี้ท่านเนี่ยพ่อแม่ไม่สบายวารีอันที่ยังสิ่งที่ฟงสุดเลยฟงว่าสโลมิอาวแต่บาลอ่ะมั้งเลยอะกูอันที่ยังยาวลาร์เนี่ยเต็มเปียวเลยมั้งล่ะจอดจริงๆยังเปลี่ยนเปียวหัวแค่จุดตัววารีเข้าตาเป็นยังไงยังสิ่งกูว่าชีดันเราจูบอยู่แต่เดี๋ยวลงนี่ละกว่า
Adi Maya Naugani, again, EECC Lamwilare, and Kia Wimbiobari. Adi Kama, Adi Maya Piamaga, and guess you later worry. Goso, Shin Wim Babane. Maho de Uli, Nyan, Nyan Biosuni area, Hogo Holula. Mapione, look. Dotted in Nyan, a Biomakaluba, Tintin Pipet Biobari. Uaga Suaro, Zagane, and say the bomb unit, Bama Piamabiobene, a canet and went worry. Adi Mayaro, Mia sound a totune, and gain out so tide. Aria descent, the burgo labio. Nizamau, Nili than a ni churia, Pianibala meet it. Take a tiny man down of your baraba, and dimianda. Tozan, tozan, neither do Argon and Gau Pianjoniale. Take a betuma amago bau, Argo jingo, and dimiano, where Argo be on Nilaraba. And dimiano, Argo lo, and dimian piotamia, so the mia kind of miau, lobiniaba. Shut down, and dimian tin the loop, yola sola, shimalo, pomolo, pidole, the lep yo hamabe. Hey, ni ni, jolly soli bala. And dimian kind of lobinia down, take a soni diala. Taso, a la yellow, maso on, the tiny melly. Nibisapa leno. And dimian lenua, camp yenswa, the yamina bogo, tulari. The yena lebio, no say like barri. Ni nga tami ne shen pyo ni zi amalu. Aku maang sato o, maama shi uso biyo maang lo lai la. Ho ba jai maa niya chabi ta waare andi miyai. Te pyo lai to andi miyai miyana wengane pya toare. Te shi maa mo chachin injury se biyo. Ke ke ke, mi bo zang toa maang niru atuat nyani sa gang gang si zi. Ho. Te gang sa biyo andi miyai shi aani cha gane le trai kere. But out this or a yearly piao dama, dot in the Nyan Alia, Tina Aya Puenlan Dori, Dilu Jaro, Mithika Atoda, Shoti Yasuro, Duma Sega Pauque Dazema, Dabi me, Mithi Bianjorama can I be me, Mauniru, Gangamumo, Ekantari Adre, Mithi Abo Dini Sego, Shotalayari, Tetime, Hubert Taipuli Sego, Gudavari. Lungeli out, Taipuli Egema, Lululala and Ayurine, Skynet Puentinium, you know, dot in the Nyan Tina Aya Pietori. Taro yoni jara javi tene, hola. Ho, nenero javi kemia. No dodge to ring out uzo of your body. Anna like jagwe. Taro dini jang matilo and demian tane bagu to apeta. Taro larao. Jo matilo, same account here, barregue. Shavare and demiai. Didicaro, tut the melanly out when yorawa. Eri camaro, dodge demiai. Mapona mapina, when ya went up your body. Taro, palo edile piano, amana netila. Ta mamiya and you da papa ma thara kwe. Ho, mamiya le pyo lai pare. Ta mamiru wa bero lak shang ma le. Ta ro jano ma ti diw. O mamiru la ga ni ro jo jen fong sa ma ba. Ay yo and you pyo me li. And di le ta mami si fong sa la ome. Ta ro yao ni bi suri a chao li. Tu gang me nye lai de. Lu ra te mu yari po ni re and di nyang ga sa tai pyo bia ma re. Na bi ro and di ro mi ta zu ne me sa bi me. Lo lo se ro ta ro na chao no. Okay. Truly, y'all, come in me, gang in like day. And in my chodoroma, say de boba be yo. Shoot the lango setty, eh? Doctor de Nyanga, the man laum yingere at the bota doare. Show ye liga, menevan puinsi, eh? Luye miazama, tempore yo yemuva. Toba de ye, the mule jojin be yo, Dotted in my eye, a twin head to Taiji, you pian gula in a season a year swanny raga, say aunt Tatan's on a bar. To mamma, Dickies are to go to a bay, say near Tire up in my lavare. Dickies are being all, Mianali, more tayo mawe. Matagi, Mian the mess will be all, by and by nine nine pion, I met any tayo dome, so be all, a twin head piony barore. Manti lao, lie. Mana and then leap yadalo, a mu yale, piali, a hemu bubu biovari. Alaya gale, tumabalu lani zang tilu laraja. Mana is satin piensing grega, mamati bau. Bima manti mesere se gune. Mana piensing bidamia nyan cani yawa. Akuro alon piensing bidawi. Manema, alajo lilu. Ala dawa tiaroma bosere bidi neva. Alabian tanguani tabio, golumbo manchego, tatuali shemiwari. Manea, alaya bongili. Tibaula. Dog barri at thy yidow, Kayane a wago, your satire fashion, eh, dago lai barri. Then I bore a gala regale, fashion a dye, Kayane a wayo be or, Nakalia a sa, Kayan so to be your puny barri. Bamulina perga, Shriyane, Wimawali, Pianidi, D Bamuliga, Swepitensi, Pisidi, New Sounda, Menai Leswam Piatalidi, Arago, Lay the Botazo may Piabari. Then only when be your young lying, Motani at Balia, Shriyane, your be your, Bayan Dodia, Bolo Dama, New Utanai Mari.
แม่เนี่ยมาอมูยาลีเล่าจีเย่เนี่ยลายเด็ดบ่ใจเนี่ยจ้าบีนจานีบารอเร่ก็ให้อมูยาลีหน่วยกาเล่าชาไล่เด็ดได้ขณะกูลากาแต่ยี่ปีแต่ยี่ปอลาวารีลากูเนี่ยเสมาเป็นยาเวจีจีเนี่ยลงเพคว้าลูกเมียมาตีจ้าบ้างโอเคเดี๋ยวมาละโอเคเลยโอเคเราจะจังปูนี่บีมันนายอะไรฉันตัวอะไรมันนายเนี่ยจะนายเนี่ยเชียร์ลีกว่ามันนายอะไรตู้กูตู้กงเตมารีช่วงมารีมันนายเอ อะไรมันไหนล่ะส่วนของช่วงมารีท่านเอ๋พี่วิลาพับเชลล์เลยฉันนารีมารีทอมสันฮอลล่าลูกอืมคู่กี้กันฉันน่าจะเป็นกูลาทบยาเร็คเลยกว่าฮัลโหลมันไหนเลยได้มาบ้ามาสมัทรากูแม่มาจีเน่ลาไม่ไล่ได้มันไหนก็เลยเป็นกับเยชาร์เองจีกูมาที่จะที่เลี้ยดที่เย่เน่ที่มาอะไรเอ๋อะไรเอ๋อเลยได้อะไรเอ๋อเชียงอุลีพี่เอ๋ออะไรเอ๋อปะคงซงลีบะลาวลานี่เยสระฉันเชื่อเรื่องพี่นี่มาเมียนตามเอลี ยันน้าปัญญาเสียนายอะไรเป็นกูตบ่าวอะไรพงตัวอยู่ยันน้าอะไรเวทเทมโบนี่เมย์แต่เจ้ายันน้าอะไรไม่เท่าอะไรเอ๋ตบ่าวอะไรตบ่าวอะไรเอาป่วนลูกมันนายเป็นเส้นปีชาร์ฮะเชี่ยละอะไรเอ๋เจ้ายันส่งยิ้มมันนายละช่างลีดีก้าอะไรมีชาลีกูพี่ไก่เน่หนุ่ยยันเต็มมือเดมันนายเอ๋กันจุลีก้าอะไรใส่กูจีดาวารีมันนายเปลี่ยนใจอะไรใส่กับปาลารี ที่สุดจะมาเรียนมาไหนอะไรรู้สิ่งอันมีเป็นมาไหนอะไรก็ไม่มาบ้ามาเล่าว่าอะไรเอ๋อะไรเอาไม่มาไหนเอาไม่น่าพอมาหูบุล่ะเข้าใจเนาะมาไหนแล้วส่วนจะอะไรยิ้มจะรีบไปไหนมามาไหนน่ามากูเนี่ยเนาะโอ้มาไหนอะไรเอาพี่ยามเอ๋สุริยาสิบปีแล้วป่ะไปยังตามก้าวขันจ้าจะบ้านเนี่ยเปล่าสิ่งสวยทารีเกี่ยวอะไรจารีทาวาร์อะไรสิ่งจะวิสัยเอาเสียงเอาเนาะอะไรมามีอะไรเอาเนี่ยสิ่งไม่ได้ไม่เสียไปมาเลย นี่เนี่ยไม่ใช่แค่ยามเสร็จตีก้าลายใส่กูใส่ลูกชายสิวารีลาละไม่ไหนเนี่ยถูกต้องเนาะไม่ไหนก็พี่ยังส่งยังลาเล็บยาลิวใส่อยู่เลยอะไรก็ลาไม่ยันตาวะไม่ไหนเลยมองกูอากูจะจีสกันไปอ๋ออากูเซ็งกี่วารีตารู้ซานอ๋อจะอาลงตมิลีเลยยาจีเวตมิลีอาเชฟอยู่เลยจวนเจนเลยตอนเจนเจนยังก็เห็นไอ้แค่เทปยังเนี่ยตัวมาตมิโกอ่ะมองเต็มเทียววารีเมื่อไหร่ก็เลี้ยวเทมาซาต้าอยากตากูโอเคแพนไอ้ส่งมา เก่าเนี่ยอันดีไหมฉันรอกระดิ่งจุ้ยซงไหมงั้นจริงตาเนี่ยแค่ดีนะก็จะต้องเลี้ยวเก่าเนี่ยเปล่าฮัลโหลงั้นตัวเราชาเลยตัววิเชนเองตามองนี่เอาในเซมินจะตาชูจริงจ้าวใจจุ้ยนี่รำมูอันดีไหมมีร้านเนี่ยมาใส่มาจ้าพี่ไล่ไปจะตาชูจริงจ้าวที่ยังไม่กูเห็นที่ยังไม่ตาใจเดียวส่วนนี่ร้านจะตาชูจริงจ้าวเราใครมาบ่ที่อาตารุนี่เอาเก่า ตัวเองเนี่ยนายกว่ามีลาบารีตัวเองเนี่ยนายก็สาต้าสีตาจาวารีทำไมไม่สีตาเนี่ยเนี่ยที่ฉันตัวกูใจตัวเรามหัศจรรย์แล้วอันที่ตมีเลยอะไรมาสีตาเนี่ยเนี่ยที่ฉันตัวใจจุ้ยส่งไหมเขาเดชโนเลยอะไรเนี่ยทำไมไม่นับยาตัวเองเนี่ยนายเปียวแต่ลีน่ามาตัวเองเดียร์ยันหาปูรูเป็นเว้ยแม่ตัววารีใจยามเอลีอันที่ตมีเลยอะเมาในรูกระดุนไล่เอาลูกเกี่ยวดีไซน์เนี่ยเชฟเปียวทาร่าก็เอ๋ เชฟเปียวต่อมาจะเอาดูทาร์บิโอแต่มีเช่นเช่าอ่ะมันเต็มเปียวส่วนนี้เรียบง่ายกูเข้มงวดเด็กก็ยังมองจูจันลาวารีเอเดอริชิมาโม่ป้ามันมาเปียวเวเน่โน้ตสิ่งยินตันยาบิโอเช่นเอ็มอาญาตุลุลุบเชฟารีแต่จะอุอากาสุก้าทำเป็นสักยันยาอุสวาทัตตาวารีแอนดิมยังก็รอฉันชงวิอังเปียวสุเอกันนี่จีมาแต่ก็ชัวเวกูน่าหนีแกมาเป็นเสนียาวารีชัวเวเป็นบีจีมาอะไรยินเนี่ยมันนายยาลาบิโอปีวิล่ะ พี่ว่าวิเป็นตัวเราไม่มีอุปยอเราหน้าหนีแกมาชูเวเนตินสาวนี่เด้ลูกแต่เด็กเก่าเนี่ยพี่รอชูเวเป็นเซนทาร์เอแคนทรีเคเร่ทำเป็นสาวแก่ของเปลี่ยนเวนพี่รออันดีมยังกูยันนี่ยี่ปีอะไรเด้อันดีมยังก็เตยมยันนี่กูกำลังจีแพนจะไปทำเป็นสาวพี่เจ้าตัวเลี้ยงกูอุสังพี่รอแก่ลาตารุทำเป็นสาวพี่ชูเวลีเด้เนี่ยสกับพี่จะเอาบ่เนาะแต่มียาตารุด้วยชูเวพี่เนี่ยสาวนี่ยังกูเอ๋ เลี้ยวเทม่าเมนไตก้าอาซาอเมโซม่าแต่เจ้าเมนไตก้าจะชอบส่งพี่ไปอ๋ออันดีไหมอุสังเนี่ยน้องกันนี่ชีสวันนี้ปาตัววารีไปเจ้าเด็กก็รอทำไมวันเต็งเซียนเนี่ยมองแล้วลุนีวารีชอบพี่เป็นเสนาเด็กนั่นไม่กังทุบพี่แข็งยาละลายใหญ่จ้าเลยที่ยาวารีช่วยเล่าเรื่องว่าเมนไตสี่ยี่ตันเนี่ยพี่วารีบาเลกว่าช่วยเล่าเรื่องสุรานายก้ามันตีตลุลุบาลุลุเนี่ยเวมีรอเมนไตก้าปูจีจีวารี นายก็มันมุดลุวิชาเรื่องที่เชื่อกูชอบไปอ๋อยาเอ็งจีก็เล่นไล่ไป ป้าจู่ยาเล่นเมนไต่พี่องลีกว่า
ตัวเองเสียงวันจะสาวเวมีบารีนี่เสียงแม่มามีเนี่ยฟงเปียวนี่ยากันเองเมนไตเบกูเล็บย่ออายุใส่บารีเมนไตก้าอาลงชงจีเนี่ยอะไรเลยกว่าเมนไตสกามาส่งเกมาทุกอาลงมีวันนี้ท้าแข่งบิดาพี่นี่เลยมีนานเนี่ยช่วยจริงจังเลยกว่าแต่จะมุช่วยเราเดี๋ยวลูกย่อราเมนูน้ำเลยจะยังสาวนี่ยาเจนเลยกว่าสอรี่ตัวเองเนี่ยไหนก้าสอรี่เปียวไล่มาเมนไตก้าเจนเนี่ยตัวเองไม่ยอมเนี่ย นี่เสียงก็ฟงเปียวปีบีโม่ฟงเป็นยังไงมันก็เลยว่าล่ามาบอกว่าแต่สูอะไรล่าเราไม่สั่งอุลุมเฮียสูรู้จันนั่นละเขาเดี๋ยวว่าไม่มาเหตุจำบุรีมาอะไรที่อะไรจำบุตรคู่เบลีฮะแต่สูว่าล่ะนี่มามีเปล่าร่างกว่าไม่มามีอะไรจ้าเว้ยเมื่อไหร่ก็อีเลเลเน่มันเนี่ยมีอยู่ตลอดสูว่าเลยมามีเสียงก็เมื่อไหร่เป็นว่ามาเลี้ยงยี่ทวีมีสีลาวะ มันเนี่ยมีตัวลูกบาลูลูเนี่ยวิบันจ้าจ้าเมนไตเทสงว่าบ้าคุณเลวิบันเจ้ามาบีจ้าเว็บบอกว่าฮึจ้ารู้จักลูเนี่ยปัจจุบันลูเลยเมนไตฮะมันอะไรไม่มาเลยจ้ารู้จักบุ๋มชิวลูพี่ตัวลูจิมฮอลล่าจ้ารู้กว่ามันอะไรไม่มามาล่าจักบุ๋มชิวไปไหมแต่ช้าจักบุ๋มชิวไม่มาไปเลยมันอะไรเนี่ยสายล่าอะไรไม่มาปูพี่ว่าสั่งไปเนี่ยล่าเราไม่เลยงั้นรู้กันเนี่ยมีสิ่งจะจ้าจันจ้ารามีสิ่งจ้าจันจ้ารามาละ นี่เปล่าเลยจ้ะเมนไตก้าก่อนจะเสียงยิ่งเปล่าจ้าเลยหดตัวไปกว่าพาไปพี่เจ้าไล่ไล่เนี่ยรอเมนทัวร์ฟิลเลเมนี่เมนไตเปล่าเลยก็มารอนี่เสียงเปล่าหนีไปเลยไปเลยนี่เมนเชิงเขาหนีละนายก็เจมีไปเลยเชิงเขาล่ามาเขาล่าจะรอตัวมาตีดีบ้างยันลาเรามารอส่วนที่เราคุยกันตีเลยเปล่าเลยเมนเชิงเขาหนีไปแล้ว ตัวเองก็ว่าตีโลเซเนี่ยทำไม่ไหวนี่เสียงไม่พี่อะไรกูเลยช่างลีเนี่ยเซ็งแขนพูดแต่ยังเนี่ยเชื่อโน้มคงตีตลาเว้เชื่อมคงยังไม่เอาปากคงน่ารู้ไม่รู้ปะไม่อยากเลยพี่บีโอจะมาเมนไตโก้เนี่ยเสียงไม่โดนทุบย้อนให้เขามารู้เมนไตแค่บุบจีบีโอไม่พี่รู้เขาอยากรู้ว่าเชื่อไม่คงมาคงบอกว่าอะคุรอเชื่อคงมาคงมาตีเว้ยเนี่ยไม่ต้องคงเนี่ยสิรู้เนี่ยแต่ว่าจะสวยชิมอะไรบีโอ ไม่อะไรก็จะเล่าลีดองเกมมาปลาอะไรจ้ะเนี่ยลอยมาหนีนี่เลยกว่าดาวสูรุระจามยาสักเรียไอ้ลูกย้อนไหลบาลากว่าไม่อยากเนี่ยลงคงนี่เด้อสูรุจ้าเลยเชียงคงเนี่ยชีบีตัวเป็นมาละนายก็ติดใจจะตีลูกให้เนี่ยย้อนไหลเข้ามารอโน่โน่โน่ในเส้นไม่อะกางยันยันเนี่ยไม่อยากบอกยังทันไหลไปตั้งยังจะอารมณ์ก็จะโน่โน่ย้อนนี่เด้อตัวสูบปงจีบีอ่ะโน่โน่สูรุเยสมาหูตีเด้อตัวเอลูละเข้าใจ เชื่อเสนอจะมาสกุลนี้มีอาชีพดีเลยอากูเอาไว้เลี้ยงแค่แม่ลูกมีอาเดียวพี่ก็แค่จะเจนเนี่ยเป็นอาชีพดีเลยฮะชีวิตเลยสกุลจะนิบาละมาห้องมาเลยอ๋อนี่ยังไม่มาคุยจ้าที่ชีวิตเนี่ยบาเลยกว่าคุยจ้าที่สุดฮะที่ใจเทม่าไม่กลิ่นเอาเสียเลยที่เอาก็ลายที่เอาก็สีบาลูลูบาลูลูไม่กลิ่นไอ้เนี่ยกูคุยจ้าเนี่ยจะแค่จะเจนนี่ตลาดลูกว่าตัวเองพี่ก็มาไอ้ไม่กลิ่นปงเสงอ๋อเนี่ยลอยมาเชิงลาบาร์ย ป้ามาเล่นเจมทาร์เรียนาลีก็จีจีเจมาไม่เกิดที่บาร์เน่ปงพอทาร์มาโฮเดมีน่าอาศัยไปที่ที่ก็แต่ป้าว่าใจของชินีบาร์เอชิโอชิใจมีนตานี่เลยลูกปงไก่ปงลีเรียสามูยามาปูบ้าอะไรเอ็กเนปงเซงก็โมเดิร์นมาลีรีกงพิศจอยานี่เดือดแฮมป์ยาปงเซงใจมาไปกันลีไก่น่าอาศัยไปทาวเตลูที่จีมีเนตป้าว่าจำนี่บ่าวเขาเจมาลานี่จ้าเมนูเล็กเควชาตินี่ยาเป็นมาละ ดาวรอตั้งยังจะอาลูยังดูกางรีสั่งยังเนี่ยเท่าแขนจ่ายเขาเจ๋งกว่าจะเกี่ยวกับดาวเตโก้อะไรเหรอเพียงสไลเมสเว่ยปลุกลามอยู่ทำไมเลยอะไรเอโก้ดาวเตโก้เพียงเซนพี่ก็ลูกแข่งขันอยู่ปลุกปงจันทร์ทั่วลามเลยสิวะเอาเปล่าเลยเพียงเซนขันอะไรเนาะทำอยู่รอทุจามาเว่ยเขาเจ๋งกว่าเมนไตกาเลยอาพีเท่าแขนมาเลยทำไมไม่อะไรเอโก้อันดีไม่ยังแต่มีดาวเตโก้อันดีไม่รู้ใครสิยงตาตาเซนจันเนียเจเจมาจูระกวยพี่มุดคู่เว่ยกว่า ตัวเองพี่อะไรเขาเด้ตาวรอในเส้นเมลีน่าเท่าแค่ไรไปตาเมาหนีตัวรู้สึกงานเกาหลีดูมาอันที่ไม่ขอแต่งพอลาราเน่ตัวรู้อารมณ์สึกงานสรีติกเนี่ยจะตัวไปอ๋อชีเรียนที่ไม่ฉันรู้ไอ้ทอมลูตัวเองก็อุตส่าห์ตัวตัวกันลีพี่อะไรเด้อ๋อไอ้ทอมลูล่ะอันที่ไม่ตาลูพาลูเลลูลามีอะไอ้ทอมเมสุเลไอ้ทอมเนาะลูกไอ้ด่างเชนเนาะฟงสไลเนาะฮู้ ตอนเดินเดินย้ายมีน่าชั่วโจรเนี่ยจะอยู่ที่ยามมาบีอ่ะทั่วตัววารีที่เรามาตัวเลี้ยงมีน่ามุยารีพียงเลยพี่อ๋อสาบีสี่ยี่ชนิดเมื่อใดก็อุจวามุยาบ่เลี้ยชาไลบารีทัวร์ก็ตัวเลี้ยมันนี่ตาเราบ้า
အဝါပေါ်မှာအရှိခက်လေးတွေပါတယ်ဖဲမွေရာကြီးပေါ်မှာလဲချလိုက်တဲ့အခါမှာတော့ပထောင်နဲ့တင်တင်လေးကိုရှူဆိုင်မိပါတယ်ပယုံနဲ့မဟုတ်ဘဲနဲ့ပထောင်နဲ့တင်မွေနေရကလေသူတို့အားလုံးရဲ့စိတ်ကိုတမျိုးတမျိုးခံစားရစီတယ်ပထောင်တင်နေမဲ့နဲ့ပထောင်ပန်းရနေရဲ့ဆက်ဆက်မှုကတခုခုရှိနေမလားဆိုတာကိုကိုစီတွေးမိရင်းနဲ့အိဆက်အနားယူလိုက်ကြပါတော့တယ်ဘလို့လဲမြန်ရဲ့မမတို့သားချင်းနေ တော်တင်ကြီးတွေဖုန်းဆက်ပြီးတော့တအားမအောင်ချင်နေကိုမိပါတယ်တော်တင်တင်မြန်ရဲ့ဖုန်းပြီးမနိုင်အောင်ဝမ်းသာချင်လို့ပြီးတော့မောင်နေရရီမုံမုံရှိပါတယ်မမတို့ရဲ့ညံ့သမီးနဲ့ရောတွေ့ပြီးပြီလားတွေ့ပြီးပါပြီသမီးရပဲတအားတော့ကိုလဲပတ်ပေးဖို့ဥဆောင်နေရလေအခုလေးတင်မယ်ရွှေတကုံဖျားကိုထွက်သွားလေရဲ့ဟုတ်လားဟုတ်တယ်မမတို့ရဲ့လူငယ်ချင်းမို့လားမသိဘူးမျက်နှာနဲ့ခင်ခင်မင်မင်ရင်းနှီးနှီး
lo yara bo. Mama tu ye, ache ni ya lila siam lo wau. Belo? Tua tinggi tu ye nama she nama cece milai pare. Tua cintin yang ga cuchu tata jidan lina piu pare. Hote mama tu ye, lila siam lo wau tatami ribaga si tu ye song cai li. Taja mama tu ye seni mau neo, nyang nyang song lazi jana. Mama tu ye nyang lama wa, nyang tami liu cici ni yali. Jia ma bo, yang demi liu mi, mama tu mau pi doa ma ba. Yang demi mu yang jual ramah bu, ngeng ane gu bawa mu tu. Alaria si ne hilu be mama tu ye. Hola, jauh tinggi tu mian lenca jisua mi bari. Jauh jadi ni angal eh ada dia pi bari. Hote mama tu ye, taja mama tu mian si jana. Demi liu ala pelau la ni le suen. Jauh cahyu bandang mama mila ang la ni ya mama tu ye. Ame, yang di lang moni maro, mama tu mian song la piang cusa lay meli. Okay leh mama tu, nyai nyai ni mana? Ee, cawe no nyai. Taro cini kau ni soin mama tu si cawe re, fom biasa leh mana? Okay, jauh tinggi tu sekarang asal mah jauh jadi nyai kau, kau ni nyai biar fom kali go cina ayah sua cawe leh bare. Fom cawe biar ne terinsa time pan dia kembo de nama time cawe ne. Mama tu yaro tapi liu jauh jauh tu bocah ni bi go soye. Uaga su cawe me macam hampir biar terinsa asal pan ni leh de. Go su. Yang biasa ni aja lah lo. Kemudian dia biar mampir lo, dor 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 ni, amalu amaya biar biar. Kemudian leca ya dorin sahu, dorin sayu biar mewari. Uaga so dike sama ni macam ramu. Jare gua, jare so leca kuku biar biar ni, tapi ye kisau. Ba biar siapa sih le, ni ame alon si jenis amala. Ni sama, kau suah dike sama ni aku ni macam biar ni ala. Ba ni macam siapa sih le, tapi le ame kisau ni. Kau su. Kemudian ia berdengar dorjen dengannya nari ma kelang itu wenari. Arika kemudian berkong kambian suane suyu biro. Kusu belu biro lagi jale. Mahalul lah nyanye. Uaga suah jenai ma siye tay, dema suabe top biro bari. Nyanye kulonia tami lenya wujur azu madap seni demala. Dah kusu tami nawi kauza luli. Nawi kauza busura nyanye tami ye kudu ganele sandi rekwa. Rau tye bawa ube cili. จอดจริงๆเนี่ยมีลมพิวตัวเลยเข้มงวดเดียวเลยน้ำมันเลยในสวนที่มีเลยแต่แฟนเราจะมาลงสวนมีผู้แข่งแบบกูเลยจีบยังไงพี่รู้ไหมกูสู้ไปลูกพี่เลยจ้าเลยอุ้งอากาศสูสนิลเทียกับตัวเองสาวสวยอยู่เลยพี่รู้แค่จีบเป็นพี่รู้ไหมจะเกลือดตัวเนี่ยมาไม่ได้มีพี่เนี่ยไม่ไปลูกแข่งซ้ำเลยกูสู้จอดจริงๆเนี่ยตอนที่เสร็จตรงพี่รู้เข้มงวดเลยแล้วมั้งกูจะเปลี่ยนใจไปรู้เลยเขาจะเลี้ยงไง กูจะสั่งเรื่องสระกูจะเก็บแค่สั่งเรื่องจานพิพูลูเร่กูจะเก็บแค่สั่งเรื่องส่วนนี้ยามาแต่ถ้าเก็บพูลูเร่ถ้าเกิดว่ามีบ้านไม่เนี่ยแต่ตัวกูสู้มีบ้านยานี่ซีเซนพิพูลไม่ให้จ้างเวชีเอกูสู้พิจารณามองในเนี่ยมีแต่กูซีเซนตินเนี่ยอะไรล่ะกูสู้ว่าเป็นก้าวมาก็ใช้ซีเซนพิพูลพันยูโบเซมกูตุ้งผู้ชายบ้านไหนมาดูมันจ้าลุไม่เอาลุงเอเจนส่งมาพูดที่กาจ่ายโต้ใช่ไหมโต้มาไม่เห็นกว่าตุ้งตัวนี้เป็นตัวพิพูลพ
เขมรได้ป่าสักแค่ไหนทำอะไรไปยายรอมยายตมีตุ้มยาชะตาบุซีเซียไหมตุ้มยาชะตาบุเฮาลามยายเฮาเจยายตมีมีแต่ธรรมกาแต่ชาตมีเรื่องชะตาเนี่ยไปรู้จันเลยไม่อยากพาไปเรื่องในใจเนี่ยเลยยายพาไปเรื่องในแบบพี่เฮ้ใจจริงเลยมีแต่เสียงเนี่ยเช่นเบาอังดลูยายตมีอังยังล่ะหืมทอดินเดียร์ยายนักเข้าพี่กายไปอ๋อเขมรได้ก็ซูซูยังงงจริงเลย ဦးအားကဆိုအားတရင်စာဖတ်ဖို့လေစိတ်မဝင်စားတော့ပါတရင်စာကိုဆုပ်ကင်ပြီးတော့ထိုင်နေရကနေထားပြီးဇနီးတဲ့နဲ့မျက်နှာချင်းဆိုင်ပါတယ်
มาเปียวเวนิลาราจาลาบีอาจารย์ยาได้เซนาร์โรเล่เปียวชาวบุเวมลีนายโนบะอะคุมาเมียลงพี่วิโยมจีเนมยัยพี่ไอเนสุระยี่เทนพี่ไอนามาเซมันเนพี่ไอไซมูพี่เมอะคุมยัยพี่ไอเนียบ้าวพี่ไอเนียเลยโอ้บ้าวเวพี่ไอเนียเอ้เมนเจเจพี่ไอเนียน้าซงโนพี่โปลามาเวพี่โปลามาโรยัยเมียนาเบน่าตัวท่ามเลยสูบิโยอะคุกเรียนเนียชาทาบิโร อุ้ยก็สูบเยอะไปอ่ะแต่ถึงสาวสบายบ่สั่งชาบีสนิทเดียร์ชี้อันนี้ทักเข้ามาเลยจอดินเดียร์ยังก็รอแอนต์เจจีจะเข้าเข้าในบ้านจะกูลงเล่นนั่งวินเดอร์ลูจะเสร็จตรงไปอ่ะเข็มบอลเตะกูพี่มาเปียวไหนลูเล่เจนี่บารีตัวมาสี่เจงกูปุ๊กแค่หนึ่งชาลูเล่เจนเปียเน่อะไรเจมามูรีน้ามาตัวมาสนากูตัวมาเมาเทนปีอ่ะจีจ้าที่ราบอลูเชนเอมาแม่เปียเน่เซ็งเข้าไล่บารอเลยมิดเต้บาเล่ละ นี่เป็นเราทุเรศเลยลีดันมามาเนี่ยแต่ยังเราไปทุเรศเก็บยอดฟังกี่ซาเลยพระเจ้าเต๋อวิจิมีบุตรนี่ยังไงกี่สาวตาไม่ไล่เต๋อลายยังเราติดติดกับพี่เงาเงาบุตรตัวมากี่สาวตาเยี่ยนี่ยามโอ้โหเลยเราเป็นอดอู่เราทุบิซะมาบาลูโพเลยบาเวลลูโบอะไรสุเลติอารอลูบิเมฮะคุลูบิไอเราทาราซะมาทาทาทาเช่นท้าวิโยนี่จีบันตัวคุจิไปอยู่เป็นอู่มาล่างทุบิ อะไรยิ่งเสียสนาพาวิโอเดรซับเจ้าบารีมาเล่าไปเตยเนาะเดินเลยมามีก็จะเสกแหนท่าลาโอเม่แต่จำโอ้ติดต์น้านี่ไรเลยมาแค่เจ้ามามีผู้ใจนี่ยังไงมีผู้คลุกไปไปอ่ะเช่นท่าไรเดอะไรก็อุ้มอยู่ในวิโอเนี่ยเมียน้องมีเต้เสียชาวะฮะติดต์เมียน้าเลยที่เดินวิโอเช่นนี้เสียอะไรอะไรก็อพอร์ตเปลี่ยนเจ้าวิโอตัวมาแค่ในเวงก้าแม่จริงกงเชียวเปลี่ยนตัวเลยเฮ้แม่จีเวจีไรล่ะลาลี่ มันไหนอันตรายจะรำมุแม่ไม่จีอารอบ้างมันไหนไปกูเลจีบารีมันไหนก็เลสเวอเอลิสเวทายเนี่ยแค่เนี่ยจะเวลาไปอ๋อแม่ชีมาชีนี่เลยอันละคาลิโออตาพะบารีอันละคาลิอ่ะมันไหนพัจจัยใจไล่เต็นยนยังตัวไปอ๋อมันไหนกูมีเนี่ยแม่เนี่ยมาบอกเลยอันละปงลีกูอันละพยัญจีมีเลยมันไหนก็อันละสเปนลีกูที่อยู่ที่ยาตะเปียเนี่ยอันละลี่อ่ะจ้าลี่มูยาลี่อ่ะสักละลาลีเบนอ๋อมันไหนอ่ะเลย เขาเขาเปล่าละอะไรเจ็บอะไรลูกนี่จะมาเอาอะไรนี่ซึ่งแม่เนี่ยเนี่ยเอาเทจุยกุญยาอีละเพราะว่าเลยแม่ไหนดาวมันที่ยาวละอะไรเบี้ยวจะมาเอาลูกอะไรแม่นาลิวเบี้ยวมีนาลิวอยู่เนี่ยแม่ไหนเนี่ยแม่เนี่ยเชื่อใจแทนเบี้ยวพยายามมาเนี่ยเอาเทจุยบีบีพยายามมาตัวจุยมาหรอบาฟิลินชิมาเลยลาลี่แม่ไหนก็แม่น่ามุยาลิสุยเบี้ยวเบี้ยวอะไรป่านี่ควาบีมุยาบอมาแค่สั่งสั่งแทนใจ แม่นายเอ็นเรียหังกูอัลลาตบอดจะพิจารณาวารีแม่นายเอ็นเอซ่าสุรพยาบุมาส่งนักกาวนาโบอะคุโรฮึมปลุอะคุโรสุรเฮาเดย์แม่นายเอ็นอะคุโรเฮาได้ผู้เลี้ยวตัวมันลุลีนี่จะเอาได้ชินีเอ็นนี่ตั้งยังจะเนียจะรู้เอ็นจะรู้เปลี่ยนใจวิลีอะไรอัลลาตัวมันลุอ๋ออัลลูลามันตีบ่าวอะคุตีบีมาละเกล้าจะมาอัลลาอัลลาเปลี่ยนไปจะมาโอ้นี่มีลงในบ้านเนี่ยชอบจังลุลี อะไรเปลี่ยนเนี่ยแม่ไหนแล้วก็สวยอยู่ไปอ๋อแม่จริงก็เชื่อเขาตัวเองแม่ไหนก็เปลี่ยนเมื่อสวยเนาะแต่พอคุยมันเนาะคุยมาเข้าไปละเข้าไปวิเฉลยอย่างเดียวมาเก่ามาวันนี้นายพี่ตัวสีอะไรล่ะมีพี่อ่ะเปลี่ยนไปมาเข้าไปละโอเคใจผู้หลีเดียวมาในเอาเทตุยามิสโรไปวิส่งลิสเซนไปยามเลยแม่ไหนก็ตัวบาดาดูเซนซาไปอ๋อแม่จริงก็เชื่อมาทันนี้เราจีไรแฟชั่นนิวจะส่งไปจะส่งเท่าไรเนี่ยพยายามลุกนี่ไปหัวยาวจ้าลี ในยาวเทอจุยมาใส่เยลเยลีเชิงกะลาบูกะเวทาร์เอฟแฟชั่นบอมาเลยมูดีบารีเฮาเดย์ยาวจ้าลีซีสุราตุเลยยาวจ้าโมตีเดย์จะไปเมย์ตุลูกะลาแพนดิเชนลาแพนดิเชนมามิสโรมามิปีตาอังพยอยาสุยารากะตบาวาบังตบาวาจ้าอังแพนดิเปย์เนตบาวาจ้าเรยาวจ้าเซโกเพียวทาร์รามฮอบาลังอะคุเลยจะไปยาวจ้าตาเซนนลงกะลาลีอปอโกใช้เนจาวิโอโฮเซดิเซวินลาบูเซจายแฟชั่นยูเทบิโอ นี่เซมเมนที่จะขาดเซมเมนชอบเป็นนายสยามอู่ชอบอู่ชอบยามเอ๋แม่นายเนี่ยลูกเศรษฐีอันนี้ไปอยู่จังหวัดนี้วารีนี่ข้อตั้งลี่อ่ะจะเป็นเด็กชีพีอ่ะแล้วคอมเมนต์ติดตานี่เองนี่อ่ะตั้งแต่ตานานี่ยังไงไปดูเลยทราบป่ะตีตาเวลูกเชนเอ๋มาเชียวยี่เนี่ยโคดีมาเหมือนแค่แม่เนาะนี่เซมเมนตั้งลี่มาส่งเกี่ยมานานี่แกเนี่ยกูมีมิวจะจ้าเวลาเรื่องอะไรเยอะปงสันลี่ก็แล้วนี่วารี ปองดังลี่เรื่องเงินเนี่ยปองเวทาร์เรสเกตโตลี่เนี่ยอพอเอ็นจีอาพาวาจีพีเอพีเม่มาลงมาชมพี่นิวารีอลาดิอาริโกทุบยาทาร์เรสดีไซน์มิวบ้างดีไซน์มิวริกา
โฮมาเนี่ยเป็นยังไงล่ะนี่เซมันโอมีอะไรมาหรอช่วงนี้บ่าวีเดี๋ยวเทปยังไงล่ะพี่เอ็นเอ็กโกลงลีนวยลูกพี่อ๋อนี่เซมันไทยนี่เดี๋ยวสูบผ่านเสียงมาเว้นไทยเนี่ยแล้วเจ้ามาเลยช่วยอูเรอลาทูทายนี่สิบันนี่พี่เนี่ยบ่าวดีมาเลยนี่จะไปมาเจ้าบุเป็นอูรีลากูรันทูลาระลายเนาะนี่นี่อ่ะอะไรเต็มเอ็กเอาเงินไปไหนชอบ แกมบิลาร์เอยังส่งเป็นอุลิโกนิสเมนแล้วอยู่รออะไรเล่าเรื่องนี้ทวีตว่าเรออะไรก็จะมูฮันลีเนะมาคุ้มมาแข่งชินีว่าเรอปีรอมาตัวไม่เล็กเลยกูเปลี่ยนยุติมาเรตอนนี้อะไรที่นี่เป็นแบบตัวอุลาตัวมันลุลีอะไรนี่อุลาโคระนิสเมนโน้ตสีตัวเรตัวอุลาโคระเรอะไรมากว่าจะจริงจังตัวตึงยังจะเนียเปลี่ยนตัวจาวิลีลาเนี่ยตัวจาวิลี ตัวเล็กมากกว่าจริงๆนี่เว้นสวยว่าเลยนี่เสมาไกด์ทาร์เป็นมุกสวยพอใจเนี่ยขนาดเลยไปลูกพูเลยชูเป้าเชลูว่ากว่านี่เสมาผู้เปลี่ยนใจตัวมันยังน่าเลี้ยงตัวร่างก็เชลูมโฮแมนตีตานี่ว่าเลยตัวอะไรตัวเล็กมากเลือดชาไปอ๋อเอ็กเอนเจ็บกูเช่าตัวเลยนี่เสมาเลยเปลี่ยนใจสิ่งเป็นกูเชื่อเลยร่างก็ช่างชาบูบ้า เป็นเนี่ยเป็นอยู่คู่ร้าจะยาวช่างส่งเนื้อสีเป็นคู่นี้ไปเราเต็กูตัวเดินจากงี้มองในมือเลยไปเราเต็กก็เล่าเสียชีราโกตัวตัวกันเลยเราจะดูปีปีเป็นอย่างส่งเราจะสู้สายยาระเนี่ยใจเทวพยังเว้นตัวเลยช่วยเป็นอุลีได้มาเป็นวันนี้สีทุ่งใส่ในรากูเพื่อนชายได้เป็นเพื่อนเบากันในเดือนตุลาเมียเลยอะคือรออะไรก็ตัวมากกว่าเป็นอุทุบิโอลาปูร้าเลยจ้าเจมกาบ้าเป็นทว่าผู้ว่าคนนี้ว่าเลย นี่เลยฉันอยากจะไหมนี่รู้เลยมันก้าวหน้ามุ่งเชี่ยนี่อยากจะช่วยแค่อะไรเอ็กเอเนี่ยเป็นยังไงนี่เสมาอยู่เนาะอะไรยิ่งยานาลีก็เว้นละตัววารีลาพอก็อุ้มละนี่ป่านนี้บีเบโอเคนี่เสมามุ่งมันนี่รอวะไม่มาละเลยที่ยังเนี่ยช่วยอะก็ตัวจะมาสั่นละบ้าโฮมาเลยเกฟรันนี่เนี่ยตัวช่วยนี่จะเชื่อวารีนายอยู่รออารมณ์อาจารย์นี่จ้าเอ็มเอ๋นายอยู่เข้าใจลีแป๊บเชื่อลู ดอจินเดียร์ยาเมียนาลีเข้มมั่วทายเน่กงยูเฮเน่มีบารีดอวูวีมาเน่ดอทายูไปจะยังเมียนาจะยังจีเน่ดอวูวีมาเกาเวอาจ้าจีจ้าสวาพยาวารีปัพเชลูยามาเล่ลูตมิลีจะยังเทศิดลูยารูเมตเตมันลาวเล่จะอูริโดตาลีปีโอเชจีเนจีทารียาตู้ลูลูเชลาราเววีเอโอเลยูลูยารามาโฮเปเข้าใจเนาะท่านเอ๋เบรุลาวซิเซเวลงมาเล่ดอทายูไปเอามาทานายโนบ้า ที่จะน่ากูอามนาเรมีชาวารีอะไรไม่กงอ่ะดอจินเดียร์ยังเตจิใจพี่บีโอมาม่าตุยลายลงมาเลยหืมมาม่าตุยลามีเข้าใจซีซันสวยนี่บีถ้าสู้มาจ้าเราบ่เข้าไปเช่นเช่นอะไรไม่ได้มีซีซันเปย์มาเว็บพวกเว็บส่งลีบาลีจู่ๆท่านนี่จ้าเนาะโอ้ชัวมาบ่ยังแต่มีเปย์มาวิวิโรเลมีน่าเปย์มาบ่มาเอาบุล่ะดอวีมาเกลี่ยจะรู้เปย์มีหน่วยจะนี่ดูบ่จ้าเนี่ยมาม่าตุยรัวปีเปียละมาละเข้าใจลี ดอจินเดียร์ยังอาจจะได้ยอมเปลี่ยนเอกามาโร่ดอทายูไปยังมองกูตัวว่าเลยหืมพี่เปลี่ยนแล้วไหมสู้กูตอนนี้ถูกจับไปแล้วบุกเข้ามาเลยอะคุณรอดาวเชฟพี่รู้ทับอยู่อ๋อดาที่รู้เชียร์เลยแต่มีเนี่ยเชนี่เอาลูกมาตัวยาวเวทแมนซีจันนารีเอเกนี่มาแอนตี้เนี่ยเอเดแอนตี้เนี่ยเอาไปยังเซนพี่นี่จาระก็น่าจะเป็นกันเลยแต่จะมูซาดาวเซียร์ทับไปเปลี่ยนเลยแต่ช่างทรายเคเรช่างทรายเคระก็เลยจะเอาไม่มาหัวเบาแอนตี้เนี่ยแข็งทรายเลย หัวใจปุ๋ยกูเต้นเสียงตัวลงเนื้อเจ้ไม่รู้ทันสู้ออกมาวะแต่จำมูได้ปุ๋ยสิวกูเกย์อะไรที่เราได้เล่าอย่างไรยิ่งวุ่นวายบีออกมาก็รออาโกยาวอะไรแต่เปียมาเล่าทะเลาะฉันนั่นมาละแต่จะออกมาเล่าทะเลาะยาวบุกย่อทารีใช่จำเปียไหมเนาะออกมาเอ๋เส้นชาบีเล่ามีเมียยาวบาสิลูเบสุดออกมาเลยอะไรดงก็ตีเย็นเนี่ยมาสิอันทัดแต่สวาพยาเกมีราวะคือเช่นที่เราออกมาจำมันเปลี่ยนตีบ่าว ออกมาเล่าไม่ยากดีหรอแอนตี้ยังแค่เนี่ยเล่าดีอยู่เบสเล่าเนี่ยออกมาเป็นยังไงมาเลยแต่บอกว่าแกสุราเวอแค่เนี่ยเวลาใดเนี่ยในเขาเนี่ยตัวเวลาละก็ไปเจ้าเป็นยังไงมาในเซเมนต์ใช้ชูยังไงใจแค่เลี้ยววิจิเลยเอแกเอแค่ทำมาก็ยิ่งชูแค่เนี่ยเชื่อมาแต่เชื่อมวยใจในบารีที่ใจชูเพื่อทารีโชยามะเวจิเลยเวจะมาโชว์พรบีรอแต่หลังทาวารีโชว์หลังทารีเอเจมาตัวจุ้งเวปามิลีบามาเจมา ว่าจะมาไม่ตีบ้าตู้เย็นเนี่ยมาทำยูรีพี่ตัววารีจ้าไปดูเลือดตัวอะไรสิวะตะกุตะกะไม่นิสัยมาเลือดรอบ้าไปเจ้าเต้นสุดเลยตู้มาลีเบพี่มาบ้าตู้บัวมาทำยูอธิจุ้งจะเล่ากันไปเรื่องมิงคลีมิวมิชิเกบัวบ้า
ဟိုမာနီတော့မမီတာလောက်ကင်ပြီးတာပါဒီဟိုရောက်လာမှသူမလေးလောက်ကင်ပြီးတာကိုခံရတော့အလာရင်တဲ့တွဲနေရတာထက်ပို့ပြီးတော့ဂျင်းနူးစီလေးဖြစ်မိပါတယ်ဒါတည်းမကသူ့အရာကင်းနေပါအသက်လဲလဲပေးနေတဲ့သူမကိုသူ့အတန်းစာငေးကြည့်နေမိပါတယ်လုံလုံချုံချုံဝတ်ဆင်မှုလေးနဲ့ရိုးစင်းတွက်လက်လာတဲ့ပထောက်တက်ကသူ့မျက်ဝန်းမှာတမျိုးလေးကြည့်ကောင်းနေပါတယ်ပထောက်တက်ရှင်ပထောက်တက်လန်းလန်းဖြစ်ရလေးချူ
ti lo lo shara pye pi ro chong sa atit ka le wo kai tha re le ka tong yin twa ba de pa chang tit ka a ti myai ne ba do le tu mi ro tit ka ti nyin yang thain yin ne ho ba ma ma do ba u da ba me phe phe ne yin ni de phe phe mai sui ba phe phe ma shi ro ka de ya tit ko a ti myai ne an ke so be saung shao tha ya le o da so mi ba ma shi u po ho song goun mi sai ma ka ma o ya ba de ke shin na ro ma lo la na ro le tit tit pi ba wi But how did Bioin eh, Tong Zhao Muya Tiyama, that the year Tabio, a canyat Tumalu Piamari? Nibao. A canwama do a shiny seva, Lemma Pepe di Bene, did they go sighting in Piovari? Did they got Malumale Piabio? Bakaisia Shidile. Kaibum Hobau, me Maluba. Me, Mele? But I'll bay any balum winiale. Oh, shame a tabula. Tailu mira. Did the Nianali shame it awari? ตัวอ่ะเมียนาเจเยลีโกเมียตามาแค่เดินไซจีไปอ่ะจะเห็นบ่ล่ะไอ้เจ้ากูบ่เท่าเป็นยันเนี่ยตีมาแค่สาบูอะคู่มาที่ดิฉันแค่สาบูล่ะเต้ยอีลีเนี่ยคงอาจจะมีดูแลตัวเว้ยอะไรจังกูใจตัวล่ะตีกูใจสุดจะมาเลยมาลูกว่าอู้ถ้าเป็นมาล่ะตัวเราไหมตัวตาลีกูช่างเปรี้ยวตีเอกูลีจงเปรี้ยวตุ๊กเชียนี่เล็กเนี่ยช่วยแค่มีเลยไอ้แค่เพียงอยากรอตีเพียงเงี้ยจีมีเลยตัวเล่เล็กเพียงเงี้ยจีนี่ยามู ตัวเดียวนี่นาเลยเชื่อตัวพี่อาบยามารีพาลูจีนี่อะไรเช่นไหนมาลูเชื่อพี่อ่ะเนี่ยตัวยังงวยตัดดิ้นเปลี่ยนเลยได้บุรีเรียนนี่พี่ช่วยเขมีบารีตัวจีก็ตัวยังเชิงก็คงยังสีบารีมิดเต้ไต้หวามาแล้วจะไปขัดทาวีโอซูซูเย่เย่จีเนี่ยจอดเดียวนี่ขอไล่บารีแต่เราเต้กูเชิงลีเต้ตัวบีโอเชิงอันที่ไหนนี่คู่เบียร์ละเลยโฮโฮเลยอันที่ไหนไม่ขัดทาเรมละ ไต้ปูเลียวตัวเชื่อมาสโลอะไรตัวเชื่อมไปอยู่เปล่าล่ะบ้านี่ซึ่งนี่เนาะเช่เต็ดแอนด์ออมไม่มีเลยอันที่ไหนก็ปมแมนแท็กกูเจมานี่เลยบ้าเช่นเลยนี่มาวันนี้เนี่ยย้อนจะเว้นมันนี่เต็งสุดละน้ำมันเลวละฮึเต็ดก็นี่ซึ่งไม่เนี่ยย้อนจะเว้นนี่เลยเฮาล่ะนี่ไหมนี่เงาเปล่ามันไม่บ้านี่ฮึแต่เจ้าเต็ดก็นักแข่งลีไม่มีตัวเลยบ้าเลยนี่ยังเงาเปล่าเราไม่เจอหน้าผู้บอลเลยเฮาล่ะมีเต็ด ไม่เจอหน้าทำหัวผู้อันดีไหมย้อนจะเว้นนี่เรื่องลูกพี่ยาลาวนี่สิแม่เนี่ยเต็กก็นี่ยังจะการช่วยท้อช่วยล่าลูกดามอยู่ไม่ชิวสกาลส่งจ้าบุเลวิบาดีอันดีไหมนี่ฮาลีงาตมีอยู่สองชีพอยู่เลยอะมาอันดีไหมเช่นจะรู้เทมาเต็กก็ขายลูกเราได้กี่สาเลยบีอ่ะปู่ตาเต็กพามันมาลูกเบาเจ้ามาอันดีไหมมีมันจีพี่เนี่ยเนาะขายเสียเสียอะไรอยู่ไปขายลีบ้าจอดเต็มเต็มยังให้แค่เพียงสิ่งเนี่ยแล้วจะเป็นยาวจะตัวเลย เด็กกูเลี้ยวไปอ๋ออันที่ไหนเชียร์ในช่องทำลูกเชียร์บารีมามีอะไรก็พี่น่าไปอ๋ออันที่ไหนเล็กกูเว้นสวยบารีมามีอะไรเด็กพี่ว่าเขาตาเว้ยนี่กี่สาเต๋อมาขายเนี่ยเล่าไปขายมามามีเอ๋แต่มีอะไรลูลูลาลาเว้นพี่รามูจอดเต็มเต็มยังเล็กกูเปลี่ยนชาไลบารีเขาเจ้ที่นี่อาซาบีนี่โฮเบตัยกูมากูเนี่ยอันที่ไหนตัวบ้าเด็กจ้าเว้ยพี่ว่าใจเทวินตัวบารีอะไรก็มีตัวนี้ปงสันลีเนี่ย มามีอยู่เช่นเมื่อวานนี้สัวพับไปอ๋อมามีอะไรใส่ปูอะไรมีอะไรจ้าอะไรจ้าอ๋อเลยอ๋อมันนี่เนี่ยแต่มีมามีอะไรซ่าซ่าอะไรอ่ะกูโจทย์เป็นพี่อ๋อจะเช่นนี้อะไรพี่รู้ยังมั้งล่ะมีเด็กกับพี่รู้เป็นลูกพี่อ๋อมาวันนี้อยู่ใช่ยังด้วยมามีเย็นช่วยอะไรไหมมามีเย่มาพี่ไหนนะป้าเย่แต่มีมาพี่ไหนนะเฮาล่ะเฮาเจ๋อเลยมามีเย่ป้าพี่รู้มาพี่ไหนอะมาเลยมามีอะไรเนี่ยแต่เงี้ยนะซาลิมเฮาเปล่าอู้มีเด็กกูมีสิ
ตะดิช้าเสียเส้นเนี่ยมาร้องแท้มาไม่เข้าป่าวสิปูมณีบาเนี่ยมัมมี่เนาะตะมี้ดิโลเปล่าล่ะเลยดอกเต็นเต็นใหญ่เจนะตะโลผิดตัวเลยบาเว้ผิดๆตะมี้หมองนี่เนี่ยล้วยขั้นโลไม่ผิดพูเนาะอะละเลยล้วยไม่ขั้นไหนมาอูมัมมี่เนี่ยแกตะมี้เลยเปลี่ยนๆเส้นๆเนี่ยอูเนาะไอ้เนี้ยสุบิเมผิดตะโลมณีเนี่ยหมองนี่ดิเบ้ไตกูกูล่ะโลตะมี้เลยมันละไม่ป่ามันเปลี่ยนเส้นท้าได้ปုံสันเลยเมียนตัวโลไม่ผิดพูมันน่ะอยู
มันนายอะไรเอาไปพี่อ้นยามามีเย่มันนายอะไรที่กี่สามามามีรู้ชัดจบพี่อ้นมีเงินจัดเลยเนี่ยอ้นมันนายอ้อมามีฟงสักคนเลยไหมตอนเด็กๆนี่งาพี่อ้นยังสวยแต่ไม่รู้เพื่ออะไรเลิกกับพี่ลูกพี่อ้อแบตเตอรี่อัดเวนท์อะไรเลิกกันฟงเลยก็ตัวอยู่บ่เลยอะไรก็รอแต่พออาจารย์อีจานีบ่เลยมันนายเลิกจุลีมาสิ่งนั้นลงจีนุยาเดลูอะไรจะกูลงเลยล่าตัวเชนียาร์มาเข้าป่าละแต่จ้ามันนายกูอากูยงจีนียาแท้ปูลงเลยดีกา กูกูไรเมติบารีแต่ยี่วันที่จะเดินเปลี่ยวเอาไหมพามีอะไรออกมาเย่เกล่ามวยงาสายเปลี่ยวจ้าเมลีเวชันปีโลฉันนั่งกูจีสวยเนี่ยสิ่งที่ก้าวเที่ยวเมื่อสิ่งใดออกมาก็สก้าสารลาพี่บารีเพราะตัวเล็กสิ่งเวลาจ้าเมลีเด็กขามารอมวยงาสายเบกูเชื่อเลยจ้าบารีฮึเชื่ออะไรฉันจะเหนียวไหมอเมจะเล่าเลยเต็มหนีบานี่ละไปสายสายเนี่ยเปลี่ยวเอาออกมาเชื่ออะไรจะเกี่ยวเยอะตีละ เจ๊เจ๊เจ๊จะไปมูลีดูเลยเอเชียป่ามากำลังอยู่พี่อะไรสักการะจีจีเจเจเนี่ยเข้าไปโอมาสักการะจีไปพี่จะเจเนี่ยแล้วจะมามองเห็นอาบุเลยโอมาเวชไหมอันที่เนี่ยสีมาเสียเนี่ยเต็มเทปองจะมาลูบ่าวเต็มเนี่ยสาวเลี้ยวทูมีเลยจีนุ่มเนี่ยสาวเลี้ยวพี่ไปโอมาก็เต็มจังกูโอมาจีก็กำลังตีนี่เดมเข้าไปละ จะขาดเรียนสิเวลาเองมองลีเปลี่ยนสามีโลมองโพสเซียมาสีเซียนตัวนี้อันที่มีอย่างนี้นะก็ไม่จริงเลยเด้อป่ะนี่ก็ใครนี่มองสารเนี่ยมันก็ไม่ว่ามีแต่ยี่นี่ก็คลีมูลุล่ะมองเบ็ดที่สาวเวสาระไอ้เรื่องมีนิวสุจวัตรเจ้าจะได้แต่จะเอาติดมือเวมสาระจ้าวาวีจะเอาติดนี่ออกมาก็พยองยิ่งสวยเนี่ยมองง่ายใส่เนี่ยสวยตัวน้อยแต่เลยมันยังตาเราป่ะน่าจะเรื่องสุจริตเลยสุภาษิตอ่ะ จะขาดเรื่องอะไรมองเห็นอาบุบุรีจะไปแล้วสาจะไม่ไหวซีซ้อเจนี่ตาชาทายเนี่ยในยาวตาคงปุ่นลิมาเข้นทารีสบายมาเมื่อเช้นสายทันไปแล้วเป้จอนเนี่ยไปลูกออกมาก็มองเห็นอาโกเอเชนแลมาไล่ไปเลยออกมาเลยสาจะเอาเอเชนมาเลยลูกเฮ้ดีมาไปสานี่แล้วนี่ออกมาสาวละสาวสาวบ่เฮ้สาจะจะรู้ไอเจียแข่งจริงดีฮึออกมาเย่เชนเจ้าไม่เว้นตาจะเดินอุติกาเอเชนจ้าจะนาลี เปียวเมย์เปียวเมย์ที่มาเชิญตัวเราจะเนียยาวีฮึเฮาล่ะพระเจ้าเต๋อไล่คะแนนวันตาตัวบารีเฮาเต๋อโอ้เอามาเอ็งเก๋ไม่สวยจอมมมมอีสิมาเลยเฮ้จะเก๋จะเก๋บ่ฮะพระเจ้าเต๋อเลยช่างเลี้ยวเต็นเจ้าเอาสกายเนี่ยโอ้มาเชียร์ลีจะเก๋ไปตีล่ะเจสุจะมีเอามาเอ๋จะเก๋บ่าโตดีจะเก๋เอามาเจสุจะมาเลยเฮ้เจสุเรศเต๋อมันเนี่ยเจสุถึงแค่จะลูกกุญยามเฮาบุลีเชิญสนาอุปยี่ปีอะ ตอนนี้เชนตัวเราพูดอันที่แม่นุ่นจะพูดถึงว่ามั้งล่ะออกมาไม่ได้ดอกเราเตะเพียวเลยดีกว่าเพียวสองจริงๆเพียวตัววารีออกมาเราสู้ยังไงฮึ่มแต่ประวัติเตะโจซายดีกว่าเขายังมองยาเราดูทั่วโลกยามาไหมอันที่แม่นคุ้มไม่ผิวเลยอันเกี่ยวเพียวไหมอันเกี่ยวเตะไปกันเลยเจ้าเลยเขาเดอันเกี่ยวสู้ยังคงเพียวเลยเลยในยาวตาสกังกังนี่ลงมามองเห็นงาเป็นแค่ในชาวลาเลย มองเห็นงานเนี่ยมุมมือลีก็สาวเหล่านี้ได้รู้กันเรื่องกูมีนี่ได้ไหมเป็นการเลี้ยวกูจีสวยอยู่ยังไงสกังเสจจาวารีสิจาวาอันเกี่ยวสู้ติเชียนเปียวไหมอันเกี่ยวสู้คุ้มไม่ผิวเลยแต่ไม่ใช่ยาวเปียวไหมเฮ้อีอะไรกันเนี่ยเก๋ๆมองเห็นงานเลี้ยมยันจียาวออกมาก็สิอาทัดแต่สาวเปียวเรียกมาหรอแต่เลยเก่าเนี่ยปีรอปูปูหลังเราเนี่ยมวยเต้นเนี่ยมองเห็นงานกูจะปูปูโมซาปีรอในยาวตากระเรื่องเมืองลุนีวารีจะข้ามาจะเล่ากระเรื่องมันไม่บูบ่า
ပါဘာလို့လို့လဲမလို့ပါဘူးမိဖို့အခန်းဝါတီကိုရောက်နေတဲ့သူကဘာမှလည်းမလို့ပါဘူးတဲ့တက်တက်စက်သားကင်ပြီးတော့တုံးတက်ဖို့ပြင်ဆင်နေရကနေဘာပြန်ပြောရမှန်းတောင်မှမသိတော့ပါဘူးဟိုအလားရှိနေတယ်ခေါ်ပြရမလားကိုခေါ်ခိုင်းလို့လားဟမ်ခပ်ပြုံပြုံလေးစိုက်ကြည့်ရင်လည်းနေစစ်မရမေးပါလေတက်ကဟင်းကနေထပ်ပြီးတော့ဖြစ်ရပြန်ပါလေဟင်းမနေနဲ့ဟိုအန်တီမြိုင်နေစမ်းမအောင်ဘာတော့တက်ကဘာကိုစိ
ตึกสกาน้องมาเนซเมยฮักคะเนชีบาเรบิยอมีผู้กันเจริโกช่าวนลาบิยอติอลุลงนี่เปซเนแกบิยอฮินดีฮินยะเดเดนทาเรซเวนาทีโกช่าวลาบาเรปะดอติกะฉะเปี่ยวยีตาวนลาสุบาร่อติกะร่อคัดตุตุเปียวไลบาเรเนซเมงกะอะตันถั่วอังโกชีม้อบาร่อเรติกะแตดออจีมีเดอะคามาร่อลาออโฮเอลาลีบามะมะโหลบุมะลา โอ้มาเข้าจ้าลบลบลบบาร์เร่จะแก่ลบลุล่ะลบบาร์เร่เช่นลบบาร์เร่ราสูอัลลาห์ตัวขอแก่พี่ยัย
ตื่นเลยเชียวจะตาจงจีเป็นสิ่งกว่าเที่ยวลุจ้าตัววารีในเส้นเมงาโรตบอดจะจับยองนี่วารีเก๋ๆเปล่าติแล้วเสียบีอ้อเล่าตัวเขาลากะกูที่ยาสาวนี่ไหมฮึพี่ยองยิ้มสวยเนี่ยทั้งกงจะลงสวยบีอ้อจานาไทยมารีแต่ก็ตัวพี่ยองเนี่ยใจแล้วเป็นเสียรมลุลุตัวเราตีจีเบ้ทับยองนี่อาพี่วารีตัวลีเล่ากูคนนี้ลุฮู้ติเนี่ยลุไม่อยากเรื่องทั่วตัวบุพเพมารี เฮ้แล้วเสียงลีตาลีไก่ทำอะไรมาล่ะอ๋ออืมอืมเด็กชายอย่างนี้เนี่ยแล้วกูสับยานี่เสียบีอ๋อมีผู้แกเนี่ยทักเขียร่าก็ตุลูจ้าวตัวมีผู้แกเนี่ยมาไทยนี่เสียบ้าพาลูกผู้มาเลยมาตีบ้าวขอใครนอเลยมาขอไปรู้ว่ามาเสียบ้าปารีสับเชลามาเลยแต่ก็จุยเนี่ยเสียดีลูกชายนี่บารีป้าเนี่ยขอใครเนี่ยเฮ้ล่ะเฮ้เฮ้เด้เฮ้เนี่ยสุ อะไรดีอ่ะสัตว์ชิบูเกาหลีอ่ะแม่นายเล่าเปล่าเล่าในเนื้อบ้าตาบีเปล่าอะไรยังก็ช่วยมิวส์อาบยาวารีแม่นายอะไรอะไรยังก็ปองดาลีจูนักแข่งบัวกาลาลีพิจารณ์เนี่ยชัดเจนกว่าปารมีพี่วารีแต่ก็จีนี่เนี่ยชีเวชยามลูเสบียนี่ยามลูเนี่ยจีเจ้าม้าพิจารณาเลยจ้าไอ้มาเนี่ยเนี่ยจังมาแลนี่วารีปองดาว่าตาตาโกดีเกาหลีเองจีเลยเนี่ยไล่เพื่อสวาแฟนซีรีโก้จะกูลงยุ่นยังเซ็นทาวารี สเปนโอเล่ก้าวคู่กรีเปลี่ยนทารีเชื่อมือเล่มมุ่งทุนยาวสุดเปลี่ยนทารีวิศวะยาวเนี่ยจะใช้จ่ายสารเล่ย์ปะบาลีบ้านับเป็นสลงมาส่วนใหญ่เนี่ยส่วนกองแฟชั่นจ้าเปลี่ยนทาราเปียปารีใส่แต่งจ้าเปลี่ยนไปปีออกมาเกะลาลีชาบีมันไหนก็อควินไปวารีมันไหนอควินไปด่านเนี่ยลายเอกโกลงลีโก้หน่วยแชมป์ปีออกแมนเชียกว่าบีเชียอุสังทัดตัววารี มันไหนก็ตู้เปลี่ยนเส้นไปไล่ลูกเจ้าเปียร์แล้วนี่เดี๋ยวลายเยี่ยแค่นาโก้เอาไปอันละตะคุ้งเจนสีโก้เนี่ยทำมาแค่เดินจีเปียร์อะไรจีมิวก้ามามีเดียวเนี่ยมาดูว่าโอ้แต่เนี่ยไม่ใช่มาตู้บอลูเวจีจีอะไรไม่ทันไหนเนาะบ้าลายเยี่ยนเอาการในเปียร์แค่ตัวตัวลีไล่เส้นเกี่ยวไรเฮ้ยมิดเนี่ยเป็นมาเลยเอ้ยแกเนี่ยชอบในบีเม่เนี่ยอยู่มันเยี่ยมะเนี่ยอยู่มันเยี่ยนานเนี่ยน่าเลยเปียร์พระเจ้าเต๋อไม่ไล่ไปพระเ
How dare? Mibu ganema sounie. Mibu ganema? Ni nema namaleula. Edo egema tame surali. How dave niale? A lai mamma is a ganama, a tamaga, a tampiane, nauga lampiovari. The emianali ten doabiro. Edea duba da du mibu ganema, tuataniali. May you share the ocean to a meetile. A laiga, save your labiane near sound to worry. Maholuaro, shin tidalubio. Tele, I'm a can I know about, cut it delivered your talai party. A lai in a cow gave you. Neo, meet the army. Pure be all, me book and bago, so so says that to a worry. Pero, my me book and bago, tea umlade a laiba, a curo. Do you know don't yaw she more tarago tea in it, nisse me, she need like party? May I to give it some ways later? Hold on, eh? Naga, the water taji in it, me bari. Nisa menga, e panquago, gauka in it. Buy him hobau, sega tizeniane. Hey, do. Tidora boha. So zemao, may a tibon tinili. Mentaiga, a sabara go bibi, did it at diluza, me bari. Piozangua, minsa like a sammy willio. During a late down so bari. Erika, nisa menya wonema, then be up near la bari. A laje, me book and a young lare bonza liga, but it were a meta sign never. Nay, lali la. Ha, dima patalonia, eh? Egan it only. Nisimil sweco domate, pumu yene, a laiga so worry. Nay, titilin pion be all. Go dima lao, kinsiali, she lo. Pa, pacamule. Tada alute tacamuli. A lai yanadiga, show me dobby all, till any lo logo, not so do worry. จะตาอาลูจะลาวคันเสียละมิตรกูคันมิตรกูคันเลยอะไรก็พี่ยังส่วนยังนู่นลงไปอ๋อสกาวกำลังกระจายไปได้อุปิเม่เนี่ยน่ามุยาวเลยเปลี่ยนไปอ๋อเทียนยารีกูว่าลาเลียซาจันนี่อ่ะพี่อ๋อลากูรันเช่าจีจันโลมิบุกันที่อุทัยสาวนี่อ่ะลาเย่ลาลีโฮเอเออะไรก็มาโรโฮโฮเอเอเนี่ยลาเย่ยังน่าลีก้ามูฮันมาพี่เอาเทียนยากันนี่เปลี่ยนเช่นเช่นเปลี่ยนยาวารี ลากูจะมาเช็บไปไหนล่ะไม่ใช่ไปไหนน่ะเราไม่เข้าเป้าโอ้โหที่ลาลี่ลาลี่เปลี่ยนไปอ่ะเปลี่ยนตัวมันโลดคาร์เรลเปลี่ยนเซนทาลี่นับเช็บไปไหมลี่อะคือเปลี่ยนตัวจ้าสุล่ะนี่ลาวานอนี่ตัวยาวมันอ่ะกูว่าอะคือสมะคือลายจีซูบิวบิวเช็บยาวลาลายเนาะ
เนี่ยสิแม่ก็เลยสบอะไรยังก็สวยไปอ่ะเดี๋ยวแม่ไปเจอหน้าปู่วารีอะไรยังก็ยังน่าจีบยังไม่ต้องเอาทิ้งท้ายอะไรอ่ะจ้ะไปเจอบัวจัตตาริวจีเนี่ยนักข่าวเลยเราชงตัวลาวารีอะไรก็อะไรเปลี่ยนจีเลยซาเล่ไปมาเลยโอ้แฟชั่นจะเจ้าวิสันทาร์ดีเลยเนี่ยที่จะต้องเอาไก่บัวเราไปลุ้มมาสมบูรณ์ไปว่าอู้ไปอ่ะที่จะต้องเนี่ยอาลูไปลุ้มเช่ามาเลยอาลูเอาไปมาเลยอาลูไปมาเลยสุราเถอะไปลุ้มเช่ามาไม่ติดยาปู่ไปอ
ตัวเองก็จะลาบารีสิ่งที่มาเลยจะยังอยากกูจริงๆมีบารีน้าพ่อเลี้ยบอ๋อมีแต่กูไม่ลงวิเวจิตรีมีแต่ก็มีผู้แก่เนื้อเวมลาบ่าวอพยานี่ล่าแค่แค่พี่นี่เอาเช็ดจีนีบารีเนี่ยตัวมาเอาไว้ยืดจีจีเนี่ยบ้างมีมีอะไรกว่าฟิลูเชนกูรู้พี่ตัวจำไหมล่าเย็นเนี่ยมางูจะมีบารีที่เจ้ามามีเชี่ยกางตาบ้างคุรู้แค่จงนี่บารี นี่ยงเงี้ยจีอ๋อนี่ยังเปียงเปียงเลยสองจีนี่บาร์เองนี่จีเนี่ยอ๋อล่ามยันอะไรอยู่เปียงทายาบีเม่อะไรเปียงเนี่ยมาเส้นยืนยูมูเน่มาลงมาเลมูรีโจทุยนี่บาร์เองที่เจ้ามามาเช็ดเปล่าลูกเปียวอะไรเองฮึ่มเปียวลูกมาเพียบบุล่าบอกเทนตีตัวไหนเนี่ยล่าวันนี้เทนตีลูกมาเพียบเปล่าเช็ดเปล่าลูกเปียวอะไรจ่ายเส้นพิจารุเช็ดเปล่าอะไรเองพี่ยอมมาละเข้าใจล่าเสกูเทนพี่อ๋อเช็ดเปล่าบุส่งเปล่าอะไรเจ้ จะตาลงกันไม่รอเพื่อจะช่วยเนี่ยฉันเองมาออกลิสต์จังเลยเพื่อนบอกมาสิ่งที่เราเนี่ยทำชีวิตเมื่อต้องเจ็บปวดเสมอเวลาหรอบ้าฉันเอาเนี่ยปังเอาลงในพี่นี่จะตาตรงจีกูมาตรีสวาเบย์ยี่สิบปีอ๋อสตีอูเรอเทลัยปารีมีอดีตเสมอเนี่ยสาเทเรย์ยี่เทปีอ๋อมีผู้บอกจังเลยปารีจะตาอาลูจะเลยไล่อาลูอ๋อจีเรมามินจีตากาตรีแลมปีนี่จะมาเลยอาลูอาลูเป็นมาเลย มีผู้สาวเนี่ยอ่ะพ่อป่าเรียกคดีจะคู่บีจะคู่แลนจีบีอ่ะใช่ไหมมาทุยบ่าวจะต้องนิยมจะต้องชูรูรถทุยบ่าวเลยโอ้เห็นอุเรกูจะต้องปัญญาเทวุเลยไม่นิบจะมาบีมีผู้บอกว่าโอ้เปลี่ยนชาบีอ่ะจะต้องนิโก้เลเซ่เซบีเทอร์อ่ะแค่คะแนนชีเดียวจะลายยาเลยจีไลด์ดอกมีแต่ป้าลายยังนักแข่งกายบีอ่ะเต็มแม่ทลายเดย์ตุยเม่นี่ใช่มาโมลายยังเอาอีบีอ่ะตีแค่เนียร์อ่ะลาป้าอามาจงลงมีโลเลยมีแต่จีเดียวเนียร์เลยชีบ่าวเลย อะไรก็เสียใจส่วนนี้ช่วยใจตีอะไรอาลูเลยชาลูมาช่วยบ่าวสวยบอกก็เห็นว่าปงเนี่ยกูไม่น่าชาร์ลเลยมันยังมาวเห็นอุเรสีเลยมันยังมาละจริงอะไรไม่เอาจะต้องช่วยเหลือมาเทโรละน้ามาซีซีซีจีบีอ๋อจะกูจะทบอย่างนี้อะไรก็รอจ่ายช่วยเปลี่ยนลีบ่าวเลยนี่เปล่าเราไม่จะเอาลูชาเทียนเนี่ยลูกพี่ยังแค่นี้บ่าวเลย ช่วยดีสิจ้าลูกยันอะไรพี่บ้างเห็นสาวพี่เราชีพยาเปลี่ยนไปเนี่ยแล้วส่วนพี่เราใส่เดินทางอะไรจะเข้าบ้างลาบว่ามาดีที่เข้าแล้วช่วยพี่เส้นพี่ไหนน้ำชีบว่าเนี่ยพี่เราจีนี่เลยอะไรก็ยันอะไรมุยาพี่เลยบ้างเมื่อไหร่ก็จะหาเนี่ยอ้อยพี่มาเลยไม่รู้ลาจะรอเดินทางมาเวก็ยิ่งเชื่อเนี่ยตัวเองก็พี่มาเลยนี่เสียงกางจะเสียงยังพี่อ๋อเดินเลยเดินบอกว่าอันที่ยังสุดจวนเลยนะไม่แค่ไหน ท่านเห็นไหมอ่ะบลูใส่กูเนี่ยมีผู้แก่ในยาวตัวเลยเนี่ยจะเช็ดพยองบีอ่ะพายเอ็มฮอบูเอ็กเอ็มมาประตูมาไม่ยันอะไรเว้นตัวมีอ่ะประตูเตะก็มีผู้แก่มาลงลงในยาวกว่าอะไรใส่กูยาวตัวเนี่ยเล่าข้อใครเลยจ้ะเท่านั้นจ้ะพี่อาจารย์ชดเอาไว้ฮ่าฮ่าใจเด็กกว่าท่านเนี่ยล่าสามวันเอามาลาเสียอีนายก็ตัวจ้ามาส่งน้องว่าไม่ยินชิมอว่าเลยไม่ได้เนี่ยตัวเองก็เลยนายไม่ได้ใจมีลงในเนี่ยสัววันเอามาละเลย ตัวเลี้ยงเนี่ยเล่ามาวันพี่อะไรไปเลยล่ะก็มีผู้แก่กี่สามาชามาสีรู้สุดเลยที่เป็นพี่ไปเลยแล้วตัวมีเด็ดเด็ดเอ็งก็สู้น้ำมันเชื่อตลอดไม่ไปเลยแต่เจ้าเด็ดตั้งลีนี่ชาบีอ๋อเด็ดลงลูกฉันลูกบ้าลงเลยชาบ้าไปพอลงเลยตัวมีเอ๋โอ้โอ้มาพี่เอ๋ไม่สวยมีตัวมีจีเอ๋ก็ยังสนใจมาว่าอู้ว่ากันสู้ก็แต่มาเชื่อจีว่าชาบีอ๋อกางจะเชื่อยังไง เปลี่ยนทวีเอลโลโลยังจะคู่คู่พี่มาส่วนใหญ่เดี๋ยวดีเอ็นเอมาสนิเนตมีเอ็นไอเทสินเนสเซนเชนิโอเลมาแค่สามสี่ลูกบ้างก็จะมีเจ้าเอเยเจนชินีเอตุมาลีอับบอปูบิโอแจมโบเลทามิยามุวิกเวียแค่ในวารีน้องเอ็งเกสุที่กูเอลโลโลคุยไปว่าน้องคุยน้องเป็นจะมาเรื่อยทวีเม่ทวีเม่พับเชลเอโกสุเอ็งเกสุยังสกามาส่งเกม้าเอ็นทีมีเอ็นเตนเจียน้าการีปอชลาวารี เต้นเล่จีไรจ่อเป้เชิงเรียกพี่ฮันนี่เป็นยังนี่แม่มาตีเรื่องที่ไหนมาอาการซาเป็นสิ่งอีจิโก้เห็นป้าป้าเชิดเรียกทายาการีเอแกนี่ก็จะเล่นเจนเล่นเวลาวารีนายยังหล่อเนี่ยจ่อเป้กูสู้พี่อ้อมลูกเอ็งก็สู้กับเต้คุณจังทายาจังยากูพี่อ้อมสกังสายอยู่ไม่ชิดเลยเอ็งที่ไหนก็ไม่เว็บพี่อ้อชาเรกูสู้พามันพี่อ้อมเนี่ย
ตึกตึกก็ยายอาลองจ้าไปบ่าวีมีตึกก็กูซูซีมาขึ้นดาวแน่มะล่ะอลุถั่วลุโพเฮาเตียนยายอะรากูซูอ่ะขึ้นไม่ผุจินน่ะล่ะขึ้นเนาะผุจินเนี่ยจ่ายแม้ตึกตึกแลจะกุกุผิดมาซ้อยเนี่ยใส่ผิดนี่โหลบ่าโดดเตียนยายก็คะแน่ตะโหลลุ้ยยีๆพี่รอตึกตึกชื่อมาลายะเดตึกตึกก็รออินทรีไม่เป็ดบ่าวผิดล่ะตะเนี่ยยันสายพุซ้องเป็ดท่าราหมอตะติชื่อโหลนี่บ่าเรตึกกูแอนตี้ยายก็เซ่ๆจีไปรอนี้อเปลี่ยนลุ้ยๆฉินน
ဒီမှာတော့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 ဒီမှာတော
Jesus Mari and Demi. And gave Pioya Catalupinia, the Nali Bari, Razan, the bed, the Dugly Piozema, and Demi and then Trashi Mobi or. Hey, a bien trappy a little day so maro, Nitima Sunny Lumiaro. Hm? Did hang an epia thalo, and gay sole, Lolo Shasha Pieta Bari. Nine, name a little Pioli, darling. Go so tired, I merely. I know a logo, lonely loo, I know a jay mark, cool wind beatara. I know a logo, maluta maro. I know a jago le cozyam loo roly. That's out need to a meso, eh? A cool chessendo. Hurry that here, a door the town down my shoe, the woman sends on it, meet it. A wet to take go to cune, a cool bass and doro. And in yao, the majona on yemo timmy dore. And in yanga, menajom a short and more tapiro. And guess whom yanagaro, lemakans and penny bari. Nine. Shimbam, jone goso. Game and minty ma, two meso, a cool bay to abido. จำเนื้อจะเสกมาฮอริใจยิ่งมาสมนี้เนี่ยใช่เนาะอันที่มีงาเล่นยูทูบเนี่ยพี่นี่ยังน่ามารอติดติดเว็บมันในรบเอาพี่ลาตมีอะไรใส่ไม่รู้ส่งพี่ไปอ่ะอันเกี่ยวกับติดตัวว่ารู้ไหมติดมีติดเด็กเด็กอ่ะพี่ไปยานเนี่ยใช้กันเนี่ยเล็ดทัวร์ตัวเองอันเกี่ยวกับแม่งก็จะทักเขาไปอ่ะเห็นดาวบุจูซาร์เอกามารอจอดจะทำยังไงเข้มงวดเอาพี่เขาไล่ไปติดติดก็เล่นไม่จีดันทัวร์ตัวที่พี่ไป อุ้งอากาศสูงที่เรนนี่จำเป็นอ่ะสนิทเด็กกูเงี้ยสังจีเนี่ยไม่ไม่คุ้นไปอ่ะติดติดกูเนี่ยทั้งตัวพี่นี่เลยกว่าฮ่าฮ่าเจ้ามันนี่จะรู้ตัวจริงอะไรตัวไม่สิบอ่ะบาดเจ็บอะไรสิ่งนี้เนี่ยนัวร์กินกินชิชิไม่ใจเด็กกูสู้ไม่เจอเนี่ยผู้สูงติดติดน่ากูไล่ตัวลุยอะไรอุ้งอากาศสูงแค่เพียงไปอ่ะและเช้าหนึ่งจริงจริงส่งมีตัวอะไรจอดจริงจริงยังก็เจ็บไม่ใช่เปล่าแม่ลีวิ่งไปอ่ะแค่โมเดลเสียทั้งตัวไป เข้มโพดเสียมาบาปเพี้ยจังเกมเลยสุราจอดจริงๆมีลิมิตาบ้างอลิทาราตุมาตมีเกสาบ้างมีแต่จ้ามีโบกแกมาตมีเพี้ยตุมยานาพยายามเรียกเพี้ยมีแต่เนชเชนบีอ๋อตมีโอมาวนิกาอันนี้ก็ลีลานิยาโกเลยจอดจริงๆมีลูมิชิบ้างแต่จ้ามีแต่โกเบลูซิเซียมเลยเส้นซานิโรมาเวอลูทัลลูโปควินดาวนิดานานเนสเซจายารากาตุมาจวักควินยีดิคูเพี้ยปารี ตัวเบลซี่มีแต่ไม่ใช่มาแต่มีเนี่ยมาวันนี้ปู่พี่ยอนนี่ใช่ไหมจริงจริงอะไรเว้ยมีแต่พาวเวฟพี่เจ้าจริงจริงยังใช้มือเงินซานายมาใช้เงินซาร่ากาแต่มีกิจสัมเนียนปีสีบัวเขาจะมาละตัวลีลาประจำเดือนสุราเขาเจมอุ้มมีเมียพี่ยอดมีอาจอมมอมอีกาแต่บอกจ้าสว่างเงียบมาเลยอุ้มมีเมียน่ากันเลยอุ้มมาเนี่ยจู่จู่เวลาเรตุมาลีอุ้มยังกันเลยกาจอมมอมอีกาแต่บอกจ้าบิดาวะอ๋ออุ้มมาให้ตั้งเงี้ยจริงโอ้ เขาเดมอมองด้วยยองจีเสียชาไม่เว้นแต่กางพี่มาวะกูอามาเข้ามาเลยชาวบ้านเองอุ้มเงี้ยมัวอุ้มเงี้ยพี่ก็เรียกเล็กแห่งบิดาวะอะคุณลุงเนี่ยรอเลยแต่ไม่เลี้ยวตัวจ้าวเลยเจ๊จีด่าที่แต่ไม่เลี้ยวมองลูกผมมาเสียงเว้นจะหาชีบูเบอะไรจะเสียชาโมแต่แต่ก็จะเกะลูกกูลูกชนิดเมงลีบ้ามองใครต้องเอาเสียงเว้นจะลูกบ้าเลยไหมมัวเลยไอ้ลุงอยู่เป็นลูกจ้านะแต่มีอันที่โมเนตบาร์เรนี่เกมละโอเคแต่ลูกละละกางยี่มีบาร์เร เก๋ๆตาสูดมีนี่เก๋เนาะโอเคเอ็งเก๋โอมาอ๋อทีนี้จะนี่รอทำไมเลี้ยงออกมาวะทำไมเลี้ยงในนี่เกลี่ยกางดาวเป็นอันดีมั้งโอมาเลยเตะพ่อยาวในเกมลูกวะกางนาวะทั้งเงี้ยจะนี่ยาวสิรอเก๋ๆๆสกัดที่เบี้ยมีอะไรอ่ะเช่นพวกเดมอมองจะขายข้อท้าเลยจ้ะก็ไม่คิดสั่งสิ่งเดียวจีจูเว่ก็ไม่อุ้มมีเงาโน้ตเสียบอยู่ทั่วตัววะเลยอันดีมั้งยังเอเกนเนี่ยมั้งโอมาเนี่ยเตะบ้าจอมมองอีกาเนี่ยยังลงกูพยองพยองลีจีบีอ๋อ
ဖွေးအေးကိုဟန်ပပဆွဲပြီးတော့ရှေ့ကနေဦးဆောင်ထွက်သွားပါတယ်။အုံမနဲ့တက်တက်လေနောက်ကလိုက်လာခဲ့တာစိတ်ဝင်စားနေပါ။
Adimoye Gagavalu Sambo Tatare, Kimmy Sao Shima, Tita Yatare, Super Gustan Gali Siuba, Gamaldua, Gaboma, Sentema, Adimo Shia Tabio, the Ne Omaga, Tiamiana Tiotine, now Kentaga Pimbio, Gabo Tabari, Galia, Shogane Mantuadore, Camaro, the Tuaro, Sailu Shazone, Padore, Epsipa. Mamma Dui, Nyandima. Mamma Dui Songrego Mianane, Dodin Nyai, Aya Wenda, Lepia Tuari. ແນ່ອຸມຍນໍດໍຕັງກີດ້ວຍວັນຕາຕໍ່ວ່າໄດ້ປີບາຊົກຂວາແກນແນກອະພີລີຖွက်ປີໍຍ້າຍອອ້າຍາວັນຕາພັນມີວ່າໄດ້ມະມະດຸຍເມມຍນາຈາລຸລາມະຕິອູມະມະດຸຍອະຊັ້ນໂອລາລາໄດ້ທີລະຍ້າຍເລລາລາວ່າໄດ້ອືນໍຍ້າຍໂນມະມະດຸຣູວ່າອັດແຍຍາລາລີອະລາໄດ້ໂຕລາລີແນ່ເຮົາປາຍ້າຍເຮົາປາເຮົາປາດໍຕັງຕິນຍ້າຍບອກເຮັດສະການາກູດໍຕັງກີດ້ວຍເລໄລປາບອກປີໍຕິສີດີຕາຖົ່
ตะมีเล่เป็นแม่ชายอมเอ๋ยชาบาร์เอ๋ยมามาตุยเอ๋ยตะมีอาลุงนี่จำโมเป็นแม่เนื้อลุ่มชิวเอ็งลูกดีเสียสละลุ่มนี่ยาลุ่มลีก้าวหน้าบอมยายเอ๋ยตะมีเมิงลีสุโรเอ็งกี้สานายเนี่ยมาเบคี้เบสเนเบยาวยาวลีไม่มาไม่มาปิดตาเอ๋ยเอ็งมุกี้สานายเนี่ยเอ๋ยตอนนี้พี่องค์เข้าใจเอ๋ยตาเล่ซีเรียสเรียกเต็มพี่มาลี จะตั้งยี่ตัวจะเล่าพี่ชายรอจะตั้งเดียร์ยังไม่น่ามาพี่เอาไหนยังทิ้งใจอะไรเขาบอกเลยมาตัวเย่เขาบอกเลยจานเอ๋ตาอ๋ออ๋อมาตัวตาเมาหนิลีมันนี่กี่อาตัวนู้นเนี่ยป่าตัวละตัวนู้นเอ็มมาเวียนยังเอ็มเอ๋ตาเอ็มปูจีเย่ตั้งมีลีเล่ป่าทุเล่อ๋อเอ๊ะปลุกยังตั้งมีลีเล่เอ็มปูจีเย่เขาละโอ้เอ๊ะลูกพี่รำเขาบอกมาตัวเย่โอ้ยังตั้งมีอาลูกเอ็มปูจีเล่ไม่ชิวลูกพี่รำวะ จ้าบ่เมียเย่เมื่อกี้เลี้ยงมาบุล่ะเช่นนั้นนุ่นจะจ้าเสียไหมลี่เฮ้าเฮ้าเฮ้าเดี๋ยวน้องมาดูจ้าจริงๆเมียเอ้ยไล่เต็มพี่นี่ยาระสิเทมันลงจงมาแต่มีจังเทเทหัวตีตัวลูกมาเสียบุจ้าเนี่ยมาดูดูเมียนุ่นใจมาไล่มาเจอบ่มาเจอรู้เมียมาดูดูใจมาเวทจะพาเรนี่รู้ไหมฮึอาซาเกียร์พี่อยู่บ่แต่มีเลี้ยวลูกพี่แต่เสียบ้านยาลูกใครมาบ่ ชาวบ้านเมียเอ๋มาดูนิมาวันกุลีนิวโยบ่นิวโยเวแต่เสียบ้านยาลูกชาวบีเอลีเส้นเต้นนิยมเอ๋อคุณเล่าสุดตาเลยมาดูดูใจกูช่างนี่เล่าบีมาดูเอ๋มาดูอยู่เมียนุตามีกูพี่ยังบีบูซูโบซีเซนทาระเมียนุสีน้ำมาดูน้าเลยวะเอ๋ฮอคุมากูอังพี่สีเอ๋ทุลาบีลามยังตัวสุโนอู้อังเทพี่สีเอ๋จงเลยเทพี่อ๋อจงลารามเย็นอ๋อสกาลันจังพียงตัวบารี จอดีเร็วจอดจริงๆยังยืดไปอ๋อสักก็มาดูอีกซีซั่งอ่ะยังนู้ใจมาคิดอะไรไปอ๋อมาตัวมารู้ใจกูพียงไม่รู้ซีซั่นทาร่าบ่จอดวันที่เอ๋มาเจ็บเยอะจอดจริงๆยังเช่นเอ๋มาจ้าไปปูเป็นยาระมาหัวบาลังก็ต้องมีจังกูตาตีจงมาจ้าไปเมื่อตาเชื่อรู้ตีกันลงมาเสียผู้เลยมาดูรู้ซีซั่นเอ๋ใจไหมมาดูรู้เลมียาโก้มาดูรู้ใจสิโก้เอ๋ชาวปูเปียบีอ๋อยังนู้ใจสิโก้ยังเปียงยาวโตมอยานีบารีแต่มีก็จอดเลยยังเปลี่ยนเส้นบีอ๋อสา
ชักมาลังกูยืดอยู่มีเด็ดตมีกูเปลี่ยนมาเต็มจนเอาบ่าวดีเซลันตัวมาเวสากีรำเข้าบ้านแล้วน้องมาเอซซี่ลาบาลีเม่ตมีก้าอารมณ์จะนักแข่งสุบารีมามีอะไรจะขายของกันรำเอาบุที่มาตมีลาเปลี่ยนทารีอากูรอเปลี่ยนเสียงรำมอราเวพัดเนี่ยตมีเย่โดดเด่นเดียร์ตมีเบก้าซาซานานาลีเนี่ยแข่งซาบิโอตมีเป็นคนเลี้ยวพ่อวารีพ่อบารีมามี เปล่าตมีอันที่ตัวอยู่สิลาไล่ตัวเองกำมะละโอ้โดดเด่นเดียร์ตรงจะตัวว่าเลยมันพี่พูดตมีพี่รู้เลยมามีโอ้เลยเลยชอบพี่กองเลยไหมอะไรยังกับยันอะไรสูบบุหรี่ชีสเอาเงี้ยมามีอยู่อากูจะจีบเธอใช่แล้วกูเลยลุชาว่าเลยจอบีมามีอากูจะพี่เอามาซีจันเดเพนเนี่ยลาเวมีเอาเงี้ยมองนี่อะไรฮะมันไหนอ่ะพี่ไม่ชอบเลยยัง ตมีอ่ะเบียบเบียวสุดๆเนี่ยอันนั้นมาเยจีนี่เนี่ยมันนายละมาเอาสวยอยู่เบียวคอตัวว่าเราเลยอะไรเย่พี่สวยบ้าเหอะมันนายก็อัตันเบียบเบียบเบียบเนี่ยเบียวเนี่ยป้าตัวเราโก้โดดเด่นเด่นใหญ่บ้ามาแล้วมันเบียวเราบ่าวเนี่ยในใจเมย์ตั้มมาจะจ้าจ้าเนี่ยจีนี่ไล่ไปตมีเย่ตมีอีกตัวมามีเปล่าพงพี่พาเทียบเบียวสั้นๆนี่อะไรสระตมีมามาตีเบ้เอ้ยมาตีหาเวกามาเลยตัวมาเกี่ยสัตว์ตัวมาเวสโลว์มาบ่มาหอบพูละเปล่าตา ดอเต็งกี่ตัวยาตาพี่ตัวแทนออมีเร่ในเสมามามีนามาเว้นทายเนี่ยละก้าวมามียาปลุกละก้าเลยตายเอ๋ไม่ตายด้วยไม่จีไรมามียา
ตัวมันพี่จะมาอู้เหม็นไตตัวอบอุ่นเลยไปเลยจ้ะมามียาตัวน้องก็ปลาอะไรเหม็นไตตัวไม่ปลาเลยปลาอะไรเหม็นไตเย่อันที่ตัวอยู่เช่นเดียวเปล่าเหม็นไตตัวต้องอยากมีนาฬิกาชีเมเมเนี่ยเปล่าตัวนี้มีนาฬิกาใส่มาเว้นทางจะไปหรอจริงจริงจะตีจริงอันที่ตัวกูรายเมลีลาจีบยาเปล่าเปล่าเขาแต่อันที่ตัวอันที่ตัวปูบีโอเกะแค่จะทำไปอะไรก็มีนาฬิกาเปล่าไม่เงี้ยสุดาแต่คะแนนตีตัวไหม ไม่รู้เรื่องเลยป้าเมาอามกูยาวคลิริโอเปียมาเจอมาเนี่ยตัวยาอู้อ่างแท้ก็เอแกเนอเวลาเย็นเนี่ยสนิทเดียวพี่นี่เนี่ยเนี่ยเส้นเมฆะมามีอีน่าในทวีโอจะดีกว่าเนียเพื่อไรเจ้มามีก็จะดีกว่าลูกมาจ้าตลอดจีบีโอกูอ่ะคลิริโอเปียกับเวมพี่วานเนี่ยลีลาเกะแค่ลูกยาวมีบ้าจูดิมพี่ลูกไล่ด่าลีตัวว่าป้ามาติดติดจ้าลีลาทารามิชิมฮะ จ้าตาเสวยใจเอ๋อมาเลยมูดีเดียลีกว่าตาเสวยใจที่กี่สาเลยรีเว่เขาเดี๋ยวจะดีดาวรอตุลีเนี่ยเท่าแค่ไรบ่เอ๋ฮึตาพารินยิ่งยุ่งในใจจำเนี่ยเนียวเนียวตัวบ้าตาตุลีลามะลีลาบ้าบ้าเมนจ่อมาช่วยมาเว่เอาเม่กูเอาอะไรจ่อมาช่วยมาบ้านอ๋อกูว่ารอตาอยู่เนี่ยเมงเลียวไปช่วยมาจ่อมาบ้าตุลูยี่จีคนเจเนี่ยบ้ามาจูเต็มสี่เจนเจียว มามีก็ลูกมาเจ้าสัวเมียสาวทุเรศรู้เลยเอาก็จะที่เนี่ยมามีเฉดเดียนเช่นเดียวจีบีอ๋อชินีไล่ไปเอ็มเอ้จูเจนซีเจนบีอยู่เฉยมาจังก็จะไม่กวางเอ็คุกเก็งเมงเลียขี้เยสีจังไล่ไปอ๋อเทนโลนีเทนโลต้องพิองนี่จ้าลีคุกเมียคุกใจคุยอยู่เรื่องบงสามอยู่ในไอ้น้องพิลัวรอไอ้น้องหิมาปากกางจูมาสีละมามาพบูถ้าจะโมตัวยาจูเจนบีอ๋อซีเจียระซีเจมาบีอ๋อซีเจมา ซีจะไหมมามียาเนี่ยนัทานเนี่ยสุดยอดไปจรูก้าชินียากันนี่มามียาตาบ้าตาซีจะอยู่บ้านไหมไม่จีเจนกูอ่างตามามีสัตว์ที่ไม่แข็งแกร่งตัวนี้แต่ที่ก้ารอบักคงเลี้ยงเป็นพี่อ๋อไม่ได้ไหนมูสเรมูยาลูกพี่อ๋อมันเลยที่ตาบ้าเรียเจเรนิโยบาลาไม่ใช่เอาหนอตามามีสัตว์ทะเลสั่งเล่ามามีบ้าตาส่งแต่ไหมมาหูดาวไหมมามียาชามาชินเนาะ มามีไปเปล่าเลยจ้ะตัวน้องเซนียาร์เอ้นายจู๋ว่าตัวเซนมาพาชิเลสเราตีนี่รามูแอนดี้ยังลีลาจีไรบ้าปีมาซีเจนบอกแอนดี้เอ้นายเปล่าตัวเว้แอนดี้ลีลาไหมลีลาไหมส่วนอะไรเนี่ยเชมเปียลีลาโรยามะน้าที่เอาชีดีแอนดี้เปล่าเปล่าไม่มาน้าชายแต่มีชีดีเหรอล่ะจะแต่งกี่ตัวเซนจะทำไหมตัวเองก็กังอันตายยังเปล่ามาหอบูแอนดี้ตัวใครว่าขอทารีกามาลีพี่ยัย จะแต่งกี่ตัวเช่นแบบพี่เนี่ยตัวจะมาจับเพื่อตัววารีเปล่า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 เ
ตัวเองกี่ตัวอ่ะพี่อายแค่ตัวเบี้ยวพี่ยังส่งยังเนี่ยนักการเข็มบงเด็กกูอากูจะจีบพี่ว่าเลยอู้อ่างเธอก็ส่งยังที่พี่อายเนี่ยสนิทเด็กกูแต่เล่ตาลูกกูแต่เล่ชงจีเนี่ยปลุกเล่ตาเย่แต่รู้เชียงพี่ตัวจ้าตามมามีตัวเจ้าเนี่ยไหมเขาเดตาเย่พี่จะมามีเนี่ยมามีก็เลยเอารถกูส่งยังเนี่ย นี่เสมาไม่เปล่าหรอกมาพี่จ้าวะแต่จำว่าเดี๋ยวนี้มามีอยู่ไม่จีบเนี่ยยันอะไรขั้นเลยพี่วินเนี่ยเปล่าวะเลยใครบอกขอทาร์เอสุราเถอะอันที่ไม่รู้ยังมาคุยลงในยามอยู่ว่ามามีมามีเปล่าเรื่องมิงลี่ที่เอาเยี่ยยี่ชนิดตุลิมาพี่ชีเอพี่ยัยมามีกางเทียนยันเนี่ยพี่อาจารย์นี่ว่าอะไรมาพี่นายน่าเวตาเย่ลุชเชนเปลี่ยนเปล่าวะเลยจะเล่าสารเลยเข้มว่าแต่ป้ามาเปลี่ยนทางใจเนี่ยกูเอาอี เขาอยากจะทำใช่ยาจะเลยพี่นี่วิจัยเนี่ยถ้าเอาจริงจะพี่ว่างกว่าตัวเราจะเข้าตัวเบียดสลายตัวอย่างเลยเทคนิคสูบวันนี้เราเวก้าตัวพี่เราจะยี่เซนพี่ว่าเรื่องมันเกลียวชาหัวเป็นมั้งล่ะโอ้ไม่กังพากงสุราเลยสีเดียร์เลยกูอ่างเย่เชื่อเลยเป็นลูกพี่นี่จะมีเลยกูอ่างเทย์มาพี่ผู้มาพี่ผู้ดีกี่สาวที่ใจชาลูกมาพี่ผู้ยังสิอยู่ฟงเซ่ไม่ยามเอ้มามียาพี่พี่สุสุเนี่ยเดี๋ยวอีกป่านนี้ท้าพี่มาเลย ฟงเส้นเอาตัวเอกมาโรเดี๋ยวก็เล่นเล่นทัวร์ตัวเราบุเอชพี่อะไรนี่เส้นเมนูอะไรเล่นมาเลยมามีฟงเส้นเอาตัวเราก็จะขยันทัดลูกพี่จามูเดี๋ยวอีกเช้าพี่อะไรเนี่ยต้องขยันทัดพี่เกี่ยวอะไรมามีโอ้สิลูกสาวลูกนายอะไรกูก็เชื่อมาจินุตัวอะไรพี่บ้างฮะหัวมาหัวมา
ပါလဲကွာမင်းတိုင်ရဟိုမှာကြည့်လိုက်စမ်းကွာရှိုးရိုးနဲ့ကကားတက်တွေကိုလိုက်ကြည့်နေတော့မှနေစင်မင်းကမင်းတိုင်ကအတင်းဆွဲလဲပြီးတော့ကြည့်ခိုင်းတယ်လို့သူရိနဲ့နိုင်ကလည်းပြောနေတာပါဟုတ်တယ်ကွာကြည့်လိုက်စမ်းမအောင်နေရအဲ့ဒါဘာထောက်တက်မလားနိုင်အတန်တော့မှနေရကမန်းကတန်းကြည့်လိုက်တယ်စူပါကတ်စတန်ကားလေးပေါ်ဆင်းလာတဲ့သူမှာပါအစိမ်းတို့ရောစီကွင်ထိုးထားတဲ့မြန်မာအင်ဂျီဝန်ဆန်နေ
ပြောင်းလဲတဲ့အခါကျတော့လလပပကိုထင်ပေါ်စေတယ်ဖြူဝဲနူးညက်တဲ့အသားရည်လေးရအစလက်ပြက်အင်ကြီးလေးကြောင့်ဝင်းမွနေတဲ့လမ်းမောင်းသားလေးတွေအစုံအတီတို့မလွဲရနိုင်တော့ပါရှေလျားတဲ့လေတံနဲ့ပခုံးရိုးလေးတောင်မပေါ်အောင်ပြည့်တဲ့လေတိုင်ဝင်းရအစငေးကြီးချင်လာအောင်ဆွဲဆောင်မှုရှိပါတယ်မြေဝန်လေးကိုကြည့်အောင်မလားနတ်မောင်တောက်ပေါနေပါတယ်ညက်တောင်တိုးတိုးစိတ်စိတ်ကလေးတွေနဲ့ဝင်းရန်ထားတဲ
ตัวเองตั้งใจลงในประตูเดียวสมัยจ่าเร่เชียงวานจีเร่มีอุตมิจิตอุนาวกันในเชียงตัวตะกะลีปาตัวเร่กากระบะยังยองกันเนี่ยก็แม่จะก้าวจมพงยาวไปเนาะแม่จะก้าวลิบยันไปตัวเร่ที่ในเส้นเมียนลงส่งปารอมุตัวเร่นี่ตั้งใจเนี่ยตัวประคองจนใจวิเคราะห์มาในเส้นเมียนตีเวมารีประตูเต็มละ ตัวเขาเนี่ยพี่อ๋อเสพไปทาร์เรชงกันแม่จะก้าวสิวจะยุติในใจเปล่าว่าเปล่าดิฉันเอาอย่างนี้เลยจารอตัวเลยมาตีบ้างเมื่อไหร่มีเราตัวมาพี่นายมาอู้ตั้งใจจะนี่เลยตัวมาพี่เซงกูเซงเวนซานีวารีทุกคู่รอทุกคู่เวกว่าตีจามาชาเลพี่นี่เราเนาะเปล่าเลยนายงารุกาวนี่อันดีมีนุสิวไม่ยาวดันนายเวชีเดียลีกว่าอะไรเช่นที่ดังเปล่าเด็กอันดีมีนุสิมาเวชีนี่ยามละเข้าใจลี ดาวรถตั้งยังจะนี่อารมณ์ลีเน่เท่ากันสกากูสีเก่าเนี่ยจ้าเลยอีลีกว่าอะไรในยาจะมาเปล่าเด็ดที่สนเอาไปลุยเช้าหนีอะไรจี้อะไรปงเซ่บอสแอนดี้จีเน่เปิดตันนี่ตลาดเวกว่าลาปารีวินจ้าวิวส์แม่จ้าเนี่ยจะเกิดเส้นทางมีเนี่ยใจไหมเนื้อเนื้อกูสั้นสุดแล้วไหมมินุก้าจีเนี่ยเนาะเมนไตก้าเปรี้ยวสุดๆทุกอุปกรณ์ขวดตัวเร่ตัวเราต้องยังการอการีกูเซมูเวนซาเบเน่เช้าจีเน่มีบาร์เร่การีอารมณ์ก้าเปล่าเด็ดยันนารีลูบาเบ ตัวก็ไม่รู้อะไรก็ปงยี่เจ็ดเนี่ยพี่ป่าเลยเมื่อไหร่ก็ยังวันเดียวกันเลยเดี๋ยวเราแกไปรอไม่พูดเลยที่ลูเราเลยสั่งสบายเลยอะไรรอฉันเอามันตีอยู่บ้างฮะเมนูโบสเซียนเอาการจะก้าวไปไหนอะไรกว่าโบสเซียยังมาลองรถเนี่ยป่ะเฮ้ยโบสเซียมองกูจะเข้าใจโบสเมียที่เลี้ยงยังมาชานี่อะไรอะคู่ด้วยรูปพี่แม่เนี่ยมามาโบสก็อนามาขอทาราสโรฉันรู้อารมณ์อะไรไอ้รูปแต่แม่ทาร์ เมื่อไหร่ส่งสัญญาณอะไรตัวเองก็ตู้เย็นมาจะคุกคุกโซนี่ตลอดแค่ใจอะไรก็อุลีเนี่ยเชิญเวก้ามาจะทำตัวเจ้าด้วยเช่นนี้เลยลูกจะเจ๊แก้แค่ใจอะไรเอพี่ป้าฮึ่มเจ้าตู้เล่มแค่ไหนมาอู้ก้าวสัญญาณอะไรก็มูชุดูช่วยแค่ไหนฮะเฮียนี่เนี่ยอุลีกว่าเมื่อก้าวเอ็มลูซูตั้งยังจะเนี่ยพี่อุลีเนี่ยตู้นอกกันอีพีไล่ลาจ่าเลยตัวเราเล่มจีโรบ้าปากเกมาโชยทาร์เรเมื่อไหร่ก้าวเอาจะไปอ๋อหูกันเองมาช่วยตัวเองเ
lay maque tata dova, Dijaraga, Chanel to get tea dora by Piapari. Mahota, Mamadu ye, A Morris or a dear Tamala, Pama say talule, does out the mebe, a gisaru, Usaniali. Matiba, umia ye, ho gang mentai duli, Mamadu say now chefiano, tailo dabe. Pianine, Mamadu ye, Mamadu mina dying, Kuzo, a board on commentaro li. Doctor Demianga, your so in a mamma do yonzi ao, tatilo and like yawari, a two the pie, mibu sangova, then shin taya ao, tumakura and lota yene, mamma do yarawa. Gone, yaye, a more called harris wind on go up yan kindare, uzina yameli, dama lilu mishima, dane, tamilio, shivare, mamma do ye, shivare, la mamma do ye, ega mataya no, tamilio miai to a cobby me, tamilia a coolie, a muke sapilo, a portabio nani ya, mamma do ye. Doctor Denyanga, main gang gang nep yon so in eh, Mamma do you egamani ya tabio, a porta go tatuari? The me eh, Dima, the me and ditu yoni, lava ongue, elumu at them be lady, Totanki duiga, three matos sent a lago so in eh, egam de set witty lady, egansura, ancient yet menane, do rem a ho balang. Egam pian single, delaydane, ancient yet say tinigo, a gay kello yareli. So parinate, the cantonapian sent her eganga, shinshin and the day yaba.
ในยามาชูเก็บปงปัจจัยการีเชื่อเสวยปีธารากาอันนี้อายุงูอนุปัญญาแข่งสามมือปีส่วนไหนเนี่ยนานเนี่ยสั่งจ้างปงนี่ก็จะเกี่ยวกับตัวเวมารีอันที่ด้วยจะมีลิ้นทารีตันลิเนอะไรก็ไรเดย์ยี่ดีกงปัจจัยการ์โหจีนียากันเนี่ยทอดทิ้งกี่ตัวเลือดจีไรบารีในละมังลิโก้คู่จวบยอบปาลาร์เอ็มเกลีบ้างปองตะวันเล่าปามีดูปปวานเนี่ยเล็บยันตะวันปงนี่จะยิ่งเสวยตาอินิลิวิสันทารี นั่นสวยอ่ะปะคงใจดีเนี่ยน้ามาเลยกาลารีส่งนี่บารีปะคงใจสิบิงก์ปะป่วยยังปองตัวเองไปอ่ะเอ็นยังซาและเอลี่สุดท้ายบาดีเลยปะจะมาเลยปีเกตจะว่าวันไหนบ้างเอ็นเรนซีปุ๊บน่ารีบมาเจอว่าสามเพียงเซนทาร์ตุมาลีก้าเนี่ยน้าเนี่ยสวยงก็ลาเพียงทามันตีตานี่บารีมาดูเอ็นเอาตัวเองเนี่ยจู่เลย ถ้าจะเดินยังไงสีแดงเนี่ยแค่มีมือเลี้ยสวารีอะไรอีกข้าจะมาดอดเต็งกี่ตัวอีตีวันลาวารีเนี่ยน่ารีก็ชงเมย์สวาปยองทารีเนี่ยเว้ยอันนั้นยาวลายอะไรเลยมังกุสกันไปอ๋อเขาเจมยังไงตั้มมีเลียดอาลาลายอะเป็นมาด้วยมามาด้วยไม่มีมารำหัวบุเขาเจอันที่เออาลาอาลาวะอันที่ตัวดูเว็บย่อใจลีอะไรยังไงมูนนวลลีย่อเรื่องข้ามารอ เพียวเสียเพียงยังล่าลายสุดเลยเพียวรู้มาบ่ท่านเอ๋ตมีอาจารย์พี่บีล่ะมาพี่ดูอันที่ตัวเย่ตาเราเป็นนักตุ้งกูจะพี่บีล่ะตมีลีเล่โจซาบ่เนาะเขาแก่อันที่ตัวล่าโจซาบ่เลยก้าวมาเร็วเอ๋ท่านเอ๋ตมีลีอาจจะเปลี่ยวตัวเราอยู่จวนจันเอ๋สู้เฮ้ออะไรยี่ตัวเราอยู่อินทรีย์มาพี่แดงก้าวยังเลยอาวารีท่านเต็งกี่ตัวเย่ตบจ้าตัววารีตัวมาลีเล่พัวกูพี่กายเนี่ยก้าวมาเราะชวนเช้าเช้าอายานเนี่ยที่แค่มีวารี งงจีไรต่อแล้วมาว่าเราเชื่อเลเตอรี่หรือเปล่าเลเตอร์ของพ่อมาเลยแต่ใจเอเตเนยังสงการาเชื่อมองทาวารีอะไรเลเตอร์เชื่อจีริโกมีเนาะต่อเต็งกี่ตัวเอ็งเอาทาวารีแต่เราเชื่อไปอ๋อแล้วเปลี่ยนใจเลเตอรี่เนี่ยเอ็งเล่าเดี๋ยวเราเล่าเลสราโกเส้นสามีตัวเราบ้างแต่ไม่เล่เลเตอรี่อ่ะจู่ๆเลยมาตัวเย่เพียวรู้เลยว่าเร่เล่าเล่าเตอร์เชื่อเพียวทาราบ่เล่าไปเรื่องเชื่อแต่ไม่เล่าเอ็งรู้เว้ยเล่าเปลี่ยนไปอ๋อเนี่ยลี ดอเจนเดียงก้าดอเต็งกี่ตัวเย่ตัวอยู่ยี่มิตรลงเนี่ยเว้นเบียววารีอะไรยี่ก้าเลยแต่ที่ทำไม่เบียวดอเต็งกี่ตัวอันนั้นเนี่ยความเบียวอันที่ตัวขนาดเนาะอันที่ตัวจะทำยังไงตัวเบียวไปไหมเนาะไอ้ลูกเบียวไม่พูดกันไปกูชดตัววารีอ๋ออีดอเต็งกี่ตัวอะไรเต็มไปกางลิสต์วารีท่านลีมามาตัวเย่ไม่ใช่จีดอเจนเดียงเว้นเบียวตัวลงเนี่ยดอเต็งกี่ตัวอยู่เลยทันสีวารีแต่ไม่เลยจังเบียจะกางกางเนี่ยอันนั้นความตัวเราบุตุมาเสียยารี ตัวเลยตั้มมีเลยตั้มยายก็เป็นลูกพี่นี่มาเลยสุราเลยสวยนี่มีบารีเจ้าตั้งกี่ตัวยาสุภาพวัฒน์ชาไปอ๋อมามาตัวยาตัวดูสีโลดจะชอบพี่ไม่ต้องเจ็บบุตั้มยายไม่ต้องเจ็บพี่ชายเลยมามาตัวยามามาตัวใจพี่อังโลตั้มยาตั้มยายพี่เจนี่ยามามาตัวเจ้าจะเจ็บยังไงสักครั้งละลายรีเน่เจ้าตั้งกี่ตัวเต้ใจพี่อังโลช่วยพี่บารีเขาเจ็บยังไงมามาตัวยาตัวดูจะจ่อเลี้ยวกิ้วใส่เนี่ยเลยเจ้าตั้งกี่ตัวยาเลยแล้วยังมีช่วยพี่บารี ที่มาอันที่ตัวเจ้าตั้มยายกางกางเลี้ยผิวลาวีอวัยวะแป้งก็ลีรีบารีแผงก็เฉลี่ยเนี่ยตั้มยายควักกูเราเต็งกี่ตัวชีกูลายชาไปเลยเด้ตั้มยายก็กลุ้มยันนันเนี่ยเราจะเต็มยายยันนามาเปลี่ยนเทนายารีตั้มยูเล่แม่เมจันสว่าสังจิมีเร่ตั้มยารอป้ามาไม่ยิ้มมีบ่าวอันที่ตัวเนี่ยแค่เล่นเฉดเฉดสุภาพมาเว้นใจมารี ตอนที่ตัวยาเกาหลีสับปีอ๋อสบายว่าตั้มยายควักกูเป็นกันก็นักแข่งที่ปีอ๋อจังงงสู้ต่อได้ข้ามารอตั้งยี่ตัวยังไม่น่ากันไม่ติดมาตาเปียตัววารีจะไปเมย์ไม่ใช่มีอย่างแห่งสังเทียนปีอ๋อตั้มยายควักกูเปลี่ยนชาไรเด้ตอนที่ตั้มยายก็เช่นนี้มากลีกลีเช่นนี้วารีเกมยายมามาตัวโตเอาไหมเนาะตั้มเลยอันที่สิวลาเลยเนาะตอนที่ตัวยาเปียวยังเนี่ยท่าทัวตัวได้ข้ามารอเฮ้เฮ้แกอันที่ตัวยาละมันนับเช่นลาเลยไหมลีเนาะอันที่ตัว ไอ้หลุมยมมีมือจะจ่อเลยเปล่าเองเนี่ยเราแต่งกี่ตัวก้าวบ่ถึงไรปูบารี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 เราแต่ง
ဒီနေ့ကတော့ဒီနေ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 
ตมี้เอ๋ตมี้เลิกเลยย่าๆเนี่ยอาจารย์จ้างอีเว้ยล่ะเผ่าเลยซะไม่เข้าดอกไม่ตั๋วหรอกบ่มีเอ๋ตมี้ไม่ล่ะไม่กลางเลยบ่าล่ะเนาะตมี้ก็มาม่าตุยเฉินตีตั๋วเองตมี้เว้เน่นน่ะมาอะลายไปบ่มาไม่ตั่นไหนเนาะบ่าน้าสู่ตมี้ตริชาบ่แม่มามีตริชาล่ะเนาะตมี้เอ๋อะคู่มาม่าตุยจะเหมียวเหมียนตั๋วมาบ่ถ้าจังตมี้เผ่าเลยตะเมียเอ๋จังงงเลยตอกไปแล้วฉะเจนถ่าถั่วดอกล่ะลิแกๆๆตั๋วๆอะริตะเมียเอ
ตัวจริงๆเนี่ยก็เสียเป็นแบบสว่างกางยันยันเนี่ยมามาตัวเอ็งตีตัวละมามาตัวเอ็งตีตัวละอะไรไม่กูไม่กางเนี่ยมาจะเวลเลยพี่นี่วารีไปเจ้าเต้ฮึใช่แล้วนี่จะตัววารีนี่เสียเมียบ้าไม่เอ็งจะเล่นยันเนี่ยติดติดเสียวโตละเลยเต้ยมูยาลีมาพี่เสียมาเนี่ยนาลีกูจิจิลีไปทายเนี่ยตัวจอบพี่ไล่เต้ไปเจ้าเต้ ตัวเขาเนี่ยแล้วเขาไปกูสวยกันมาเลยโอ้ไปแล้วจ้าเลยเด็กก็เล่นเพียงไล่ผู้ตัวเบี้ยวชัดเจนแม่แล้วกูส่งยูมาเลยรู้เนาะเด็กก็มองชัดเลยฮึเด็กแต่ชูเลยตัววารีตัวเป็นสังตานเองจีเนี่ยยินดีในมีราสักการบ่มีอาสาวะเจ้าจู่เลี้ยบเลี้ยงยินดีเบี้ยวจริงอะไรเลยจริงไม่ตีรบ้าป้าเวนจะดูคุณลุงส่งอาตุลพี่กูมาเลย สวยงามทั้งเรื่องตัวมาเย็นและผัวนุ่นลุยกูมันเลยตีว่าโอ้เพียงแค่การเบี้ยวตู้เย็นเอาบ่กูสวยจนเบี้ยวช่วงที่เบี้ยวเด็กเด็กก็มีเงี้ยมองตัวพ่อจ้าเนี่ยเลยอาจารย์เตะเลือดช้ามือเลยกูมองกิ้วจะใส่เนี่ยจีนี่อะไรป้าจ้าลุ้นเต้นเลยโอ้มันตีหูเลยเด็กก็ตัดที่วันละเจ้ามาตู้เล็กกูจันทร์พันเนี่ยเพชรชาเบี้ยวเสียทารีแอนดี้มุกการสิ่งกูตัดตัวลิชาตัววารี เป็นชิมาโมที่ยังมีตัวมาเลสวารีเชลเลชบารียินดีด้วยรับเนื้อมาบ้าไปตัวบ่าวมาไม่มุ่งในส่วนนี้เต้ขอยินดีเต้นเอาการนี้ไปเลยอย่าบารีเต้ก็รอเล่มจีบ่าวเชื่อทารีก้าวจะไปอ๋อก้าจะก้าวเจ้าเงี้ยมีอย่างสวยไปเลยบารีตัวก้าจะก้าวสวยพุ่มบุตรเล็บยินดีกับมาโร่เฮ้ไม่เป็นไรไม่แต่เนี่ยดูเป็นสาวในการทัวร์อะไรตัวเดียวบ้าง ตัวเนี่ยไม่ใช่ไม่ยินช่วยขณะกูจะเจริญเนี่ยตัวลูกจะมันยังไม่เมื่อจิลูรถจะรอรีพี่เอามาเลยไอ้ดูกะตัวเนี่ยเปลี่ยนแบบพี่ลานายเนี่ยจะยิ่งเล็กหนาเรียนต่างนี่วารีการจะก้าวสวยมาเพื่อมีเบเน่และการเรียนมาเช็ดแต่งไปอ๋อพี่เลยเฮียไม่ไม่เป็นไรกูการจะก้าวสิวบาลูเลี้ยงเนี่ยเลยนักการทุกทุนเนี่ยไม่อยู่การเรียนไอ้ลูกเนี่ยนานเนี่ยไม่กูนี่ก็ไปสู้ไปเนี่ยสันนิวารีไอ้ลีกูว่าเลยตัวก้าวเล็กช่างยามีเรา ไอ้ลูกนี่เสียงแม่ข้าใช้จีบอ๋อแม่ข้าสิ่งไม่เข้าหูกว่าแม่ข้าบอกจะตัวเองแม่ก็เลยสวยช้ำลงป้ากว่าไอ้ลูกยังก็ทำงานโดนตาทว่าไปอ๋อเชื่อใจเนี่ยตู้เชี่ยวลูกก็เนี่ยชอบลาวารีก็แค่ตัวเนี่ยจะเจ้ามาในใจมาตัวมาขอแต่ลีจะแข่งทว่าบอลารีไอ้ข้ามารอเนี่ยยังสลบไปดูเลจีไรบารีตัวมาไปทุ่มมันจีบเนี่ยตัวจะสู้ก็แค่นั่งเฉยๆไหมอ๋อเอ แต่ก็ตาตัวมาสกานามาลีเอลินลูปาตัววารีตุเชียนี่ก้ามันตุนี่ยาจะตัวเรียกข้ามาในเซมิตัวมาทายนี่ก้ามันตะเกาและในข่าวยันเนี่ยประเจ้าเต้แม่งกูเช่าในลูมิยาวเนาะตุสกาลีเป็นส่งไล่ป่าวหูแต่ก็ตาก้าวูกันในมังทว่าตัววารีในเซมิตสิ่งนี้เงี้ยจอดาทว่าปีอ๋อตุก้าสิวชัดเจนเปลี่ยนตัวปีก้าวูรัวจะไล่เด้ไม่จริงนะเด้สิกาเอริกาหน้ากูทัดเจมากว่าไล่ป่าลูบีเมะคุยมาตาเกว่ากาเลนจังไปสู่ขยามูนามาตุรุยกาลีก้าเอาไว้อยู่ยาวตัวเ
ဒီမင်းကလေးရွယ်ရောက်ကလေးကကိုနေဟန်ကြောင့်မော်တာသူမအတိပါတမင်းနဲ့ရှင်လို့မရအောင်အမူအရာလေးရအစပုံစံကြပါရစေ တမီးလိုလောက်ယူထားတဲ့အနေထားလည်းမဟုတ်ပါ။အော်ရီဂျင်နယ်အတိုင်းအဝတ်အစားအစအစင်တန်းစာပစ္စည်းတွေကလည်းတန်ဖိုးကြီးတွေရမှန်သိတာနေပါရယ်။မျက်နှာလေးကိုမုံမုံလေးလင်းချေထားတာကအဝတ်အစားအမူအရာနဲ့လိုက်ဖက်နေပါရယ်။ခြေလမ်းလေးလမ်းလိုက်တိုင်းဆွဲဆောင်မှုရှိနေပါရယ်။လှုပ်ရှားမှုဟန်ပန်လေးတွေကငေးချင်စရာအတိပါ။
ตัวมันเนี่ยชาไลจงอ่ะเอาไว้จะเทกูจะคุณเนี่ยบ้างอะคือว่าจีจะมาตลาดเป็นมากูดีเจ้าอย่างเล่นนี่เนี่ยลาที่อารีเนี่ยเส้นมีปงเส้นพี่นี่อ่ะพาเจ้ามาเลยฮอริกาอายังสนาจีเนี่ยปลุกเปิดตัวเลยตัวลาลูชานี่บงอ่ะวันนั้นเนี่ยมาจูบ้างเจ็บบ้างอายาเยาเด็กเมงเลยลูบ้างไงท้อเต็งกี่ตัวเข้าไปไหมท้อเต็งเนี่ยไม่จ้าบ้างท้อเต็งกี่ตัวอ่ะก้ามยูซารีไลจีเนี่ยเสียใจพี่แม่ก้าวยืนในเจ็บพี่ไป แค่เสียงปลาดูการ์ตูนอยู่ตัวจาระมูยังอยู่เปล่าบุคคลีทุกอย่างมันจาระมาเงี้ยจีมีเรย์อริกาไม่ลงก็ตัวมาทำมาไม่ใช่เบาเอาไว้ที่นี่มาเช่าหนีไปเบาเสียงจะจีนี่อะไรเราไม่ตีบ้างตอนที่ดูเลยไปยังหกยังจีนี่เรศิโกแล้วจีมีไปก็ยังพยายามเนี่ยไปเจอแกมาชินี่เรย์ก็ล้านเสียงแกเนี่ยมาวันนั้นจะอุ่นเนี่ยสกายเปลี่ยนเนี่ยเมงกลีโก้แต่ไม่เมจีนี่เราจุเลียไปเลย อะไรเมงลีอาร์ตที่ทำให้ผมมาปวดหัวแล้วที่ยังไฟนิวเพิ่มยาเย็นเนี่ยอะไรวันเดือนลุยเอโก้แล้วกี่สัปไม่มีเงินเสียนี่ดาวะแม่ไม่ใช่เงินไปไหมตอนที่กี่ตัวเลยแม่ไม่มีจีบีต่อไปจีบีจานเนี่ยไม่มาล่าสุดอาทำยูรีมาลุเลยฉันเนี่ยนี่ไปอ๋อจีเนสว่าไม่ใช่ทำให้ไปยังเลยตัวลุเวไม่ใช่ชาจีนี่เรื่องเนี่ยลุยเลยไม่ได้ยังเอาปากกาตัวเรามายังเป็นคนเลี้ยวตาโป้ยเนี่ย ไม่มาล่าสุดอาทำยูรีเว็บใช่ไหมยันนั้นเนี่ยเสียงเหมือนจะเว็บเสียเนาะไหมฮ่าฮ่าฮ่าด่าบ่ยังกูรีตรงไปอ๋อกันยังกระจายปงสันเนี่ยเท่ากันเลยไปพี่รู้มาไม่ลงมาเล็บใช่ไหมอ๋อเออเรื่องเราเลยมาเข้าป่ามาดูยังมาดูสิจ้ากางจีเมสุจียงลีตอนที่เดียร์ยังก็ชัดเจนมีที่เสียจีรุ่ยไปอ๋อมาดูอู่กางกางเล็บยาทาร์เอแคมเปกุสวยกว่าตัวไป ตอนที่ดูมีเราเนี่ยมามีแต่กูสวยๆนี่พี่ตัวมากูไม่รู้แล้วว่าวูที่บ้านเราแต่ไม่แน่ใจจริงจริงมีเรื่องอะไรมีแต่กูมีสิ่งจำมาตีใจได้จ้าจ้ามามาดูอีกอ่ะจะพ่อพ่อพี่นี่ตีว่าเลยเชื่อเลยอ่ะยี่สิบงานนี่รู้ไปซึ่งจะเจริญเนาะก็ลงกูหันเลยชูซาชาชาตัวไปชูจะจ่ายเนี่ยนู่นยังติงมือเรื่องสวยไหมหันเลยอ่ะตัวเล็กเนี่ยจะเกี่ยวมีสิ่งจำเสียก่อนเนี่ยยังยังจะเล่าจีเลยมาเข้าป่ามาดูยัง มาดูการีจีบ้างเนาะเราจะกูเอาการกางเสื้อไม่เอาล่าสุดไปเอาเพื่อนส่วนนี้บ้างไหมตอนเดินเดินย้ายสกาวแลนด์จะหงุดหงิดแต่ไม่อยากจะเอาผู้จูซาวารีห้องตาไปมามาดูอย่างไรเอลูเวตีล่ะกีซ่าจะกูไปเอามาลูกพี่ผู้แต่ช้ากีซ่าเอาอย่างยาวเลยเนี่ยแล้วกูเลยจีอ๋อการกางเสื้อไม่ใช่ไม่งั้นเลยตัวเงี้ยนี่อะไรกูเอาปลาไหลเนาะมามาดูอยู่พี่ออกมาไหมตอนเดินกี่ตัวอย่างพี่ยังเนี่ยการีจีอ๋ออย่างเปลี่ยนเทวารี ที่เรามาตอนเดินเดินย้ายแต่มาช้าหน่อยเนี่ยปูบีแต่มาช้าหน่อยนะก็มีแต่ก็เอริวันเดอนามามาชิโรบ้าวช่วงนี้สาวในกวนตัวลูยิ่งวันนี้อาบยาวตัววารีฉันเองมารอมาชิมเส้นเพียงนี้วารีสักเรื่องก็เจ้าลูกๆคุยมาปีเวนี้ได้เทมาเวกให้ทายกันตัวบ้างไอ้ลูกจุ้ยมีเพียงนั่นเลยมาเพียบมีแต่ใจมาชินี่แต่มีเรื่องจวนล้าล้ามาเก่ามา เป็นไปกามาไม่ชาวมาอูตอนเดินเดินย้ายแต่เพียงชาไม่ส่งนายอังพี่นี่ยาวารอเลยเป็นลูกกูสู้ตอนเดินเดินย้ายเขมรเดียวน้ำมาเลยปีนายเดือดจีเนี่ยไม่ไรเจ้อว่ากาสูกาสาธิตเนี่ยมันก็ชอบไปอ๋อมีเรื่องจะเสพปวดใจไปอ๋อมากูสู้เปลี่ยนใจไม่ไหวแต่กูสู้ว่ามีแต่เป็นชนิดสุราสารยาจุดที่นี่เอ๋บ่ที่เรียนย้ายพยายาม ตอนเดินเดินย้ายพยายามจำไม่ได้อุ้งกาสูบ้ามามือว่าวสาธิตจะไปเชียร์ในท่าไปอ๋อก็จะมาพยองไทยมาเลยพยายามจำนี่เนี่ยย้ายย้ายจำติดกูกูสูบ้ามามาปีไล่ในมีเม่ตุลีจะคู่พี่มาวกูสู้สู้ยังไงแต่จะอุ้มไม่แน่ใจไปอ๋อแต่ลีบว่าลงจงอีจะมุชิมุชิมีเมียงเกเรอุ้มไม่อยากเปลี่ยวลูแต่ว่าลีลงจงชินี่เลยกางกางมุมมองนี่ยาทายาเลยแล้วอยากกันยาเลยสุราตียาเลยตีกันยาเลยกูสู้จีเนี่ยเกเร ปูบีว่าจีนเสียกาวนี่อ่ะทอมโมอีอ่ะตู้มาเงี้ยโซมาจะเข็ดใจจีแมนทารีเป็นเล่าวันตาเสียกาวเลยไหมตอนจีนเดียร์ยันนากะจีเจ็บเจ็บไปอ๋อแอนจีไปอู้ว่ากาสัวพี่เล่าสานเนี่ยพี่นี่เสียบ้างทอมโมอีรัวที่ได้เจอลงงานจีบิวไปนะมาจะเขียนสุราเลยไอ้ลงงานนี่อู้จีนายเนี่ยลงงานลีแต่ในตาจังป่าตัวเองแต่ในลีบว่าพี่พี่ส่งส่งเนี่ยได้เจ็บเจ็บตัวมาลีกูสู้อะไรเอาด้วยไปอ๋อพี่จีเจ๊ ยายเอาไว้จะใช้กูจะคุณเนี่ยเนี่ยเท่าไรไปไหมแต่ลีกูตัวแกงกางบุพเพลาระยายเอาดังกูสู้จีสุดเลยกูสู้รู้สิมาสู้ยายเลี้ยงอยู่เอามาแต่ปวารียาจนทำไมพี่นี่ยามอยู่ลีโตโตโตกูสู้ในสมัยผมยายพ่อมันเอาลูกมาชูเส้นพี่นี่ยาเลยโอ้มันไม่เนี่ยตอนเดินเดินยายเลยช่างเลยเดินยาวสลายไปอ๋อในแค่หัวใจเลยเนี่ยพี่ยายแค่มาจะแค่พี่นี่วารีอู้อากาศสู้สมัยพี่รู้รอบ้าง
ပြောမိရတဲ့လင်မယားရှန်ဖြစ်နေရအောင်မယ်အရေးကြီးတာကတက်တက်လေးဘဝလုံးတုံစိတ်ချမှုအပြည့်ရဖို့နဲ့ရွှေပုံပေါ်မှာဆန်ရဖို့ပါသူ့ရဲ့နေမှာဖြစ်တည်နေတဲ့တော့ကအခုတော့ငြိမ်ပါပြီတကယ်ဆိုတက်တက်ကိုသမီးရင်းနဲ့တန်းတူချရမှာစနီးတဲ့နဲ့ပြဿနာအတတ်မခံနိုင်လို့စကားနဲ့ရင်ဆဲပုံစံနဲ့ရှောင်ဖယ်နေရတာသူ့ဘဝပါအခုတော့ငြိမ်ချမ်းပါပြီဘာမှဆက်မပြောဘဲနဲ့မွေးရဖို့ကိုလေ
Lai yai mi yong zema, gao dun dun yan biyo, manai shi ha, kao do kao bian shang yin e. La mi yong, manai, long wa mi yong. Manai le mi yong zema, la li ye, manai na ne sasa za ge ra ba. Lai yai ni sime ting e zin ili, biya zan tan yin e biyo ni zara. Eri nya, manai ye bo ra gong li di yong ne biya zan o do shan pi da li. Wai zi ya ni li mu cha la ya ra, ni sime ya ba chao te gu chit e zang shen pui ne e. Ni ya mi te gu? How dare go, Manile, sing your body. Mananga, Pyoyan so yin, go little cabby or severely low shout to our Lenet, the yin, eh? Call them out when I like body. Matiao, Chitalo Jimapuyabao, Mitiga Bamulule, Partini Mamashia how? Oh, Manai blue, your alarm yon to, the game yon to. A lie ga, Sasati Mackenzie in it, to my say, dear season, a dying so do your worry. Manile, Jarega, Shemoya be all. Manai may own the maui. A lale long one may own them. Tasso, manai and lali, say the boraz and tyson abono. How dare manai? A lai ga, after the yo pio in it. Manai be any when time marry. Be all manai bambo, legally ting in it, a la pio worry. Manai lay dreamy abono. A lali lo, a lancia leo, near same winsara. Manai in a ma, lake it and lay piany. The cuckoo loony la palave. Palle manai, lures or a balle pio zama. มันไหนเลยอะซินซาเนี่ยมันไหนอ่ะเลยอภิเฉเฉไม่ย่ารออลายเนี่ยแค่ลีสุบิยอฉีลีส่งมาเลยญณาลีโอเลยตะแฟกโกล่วยทาเลยมันไหนเนี่ยแค่ป่าเลยだจ้ามันไหนละกะลีริยะมณีตาร่อบาอลายเยไม่ปลาลีโกซ้วยอยู่บิยอตะยุติยาปิวกาปูเตจ้ามันไหนโนไล่จีจาเมเลยปะตู่จีมาเลยอ๋อนี่ฉีนิโอเลยเฮาเตเฮาเตนี่ฉีนิโอไล่จีอ่ะ ဒီတော့မှာအလာရေမျက်နှာလေးကကြည်တော်မူလာတယ်အလာကမနိုင်ရဲ့လက်ကလေးကိုအာကိုတကြီးဆုပ်ကိုင်ပြီးတော့လာလေကြည့်မယ်ဆိုအခုချက်ချင်းလိုက်ကြည့်ချင်တယ်ကြည့်ရမှာပေါ့လာလေရဲ့ကဲလာလာလာအခန်းထဲသွားပြီးတော့အလာပြင်ရအောင်နော်โอเคအလာရဲ့လက်ကလေးထောင်ပြီးတော့အကုန်လုံးလေးကိုမြူးမြူးကြွကြွလှုပ်ခါပြီးတော့အပေါ်တက်ကိုပြေးချက်ပါတယ်မနိုင်ကလည်းအကုန်လုံးလေးကိုလိမ့်ဟလိမ့်ဟနဲ့တနွဲ့ကလေးရန
ပြီးတော့ဒီနေ့အခါလိုင်းကလေးတွေရှက်တိုက်ပြေးသွားတယ်။ရှင်ပင်ဘောကလင်းတဲ့အတူလွင့်ပါလာတဲ့လီနူကနှွေးမြနေပါတယ်။ပဝင်းကျင်ကဒိတ်စိတ်နေပေမဲ့တခေထုံရဲ့တပ်ပြင်းချတန်လေးကပုတ်ခါလုံနိုးနေတဲ့ကံရည်ပြန်လို့ပါ။တက်တက်အမလို့အမယာဖြစ်ပြီးတော့အစွတ်စွတ်အတံမျိုးနဲ့တခေထုံခေါ်လိုက်တယ်။ပထမတဲ့ရေစန်းနာကခုံတန်းလေးမှထိုင်နေရကနေမသိမသာဆောင်းနေကြည့်တယ်။ စမကြရဲ့ချီလနဲ့တက်တက်စီကိုတလန်းချင်းလန်းလာနေတဲ့တခေထုံမှာတက်ကိုနားလဲပြီးပါတက်တက်ခတ်တူတူပြောလိုက်ပေမဲ့တခေထုံကြားပါတယ်တက်တက်စကားကိုနားမလဲပြီးချင်းစွာနဲ့ကောင်းတစ်ချက်ရမ်းပြီးတော့နားလဲပြီးဖို့ဆိုတာခိုင်လုံးတဲ့အကြောင်းပြချက်မှမဟုတ်ပဲတက်တက်ရဲ့တက်တက်စဉ်းစားကြည့်ကွာဟွန်းတက်တက်ကကောင်းပါတယ်လို့ဆိုချင်းစုံအဲ့ဒါကိုကိုလက်မခံနိုင်တာပဲတက်ရဲ့ မမြင်ဘူးမတွေ့ဘူးတဲ့လူတယောက်ကိုမျှော်လင့်နေတာစိတ်တစားဆန်လွန်ပါတယ်ပြီးတော့အဲ့ဒီလူကဒီလောကကြီးထဲမှာရှိနေလို့လားတက်ကတော့ရှိနေတယ်လို့ထင်တယ်ရှိနေရင်လည်းအိမ်တော်ကြနေရတော့ဘောကွာကိုတခက်စကားနောက်မှာတက်တက်မျှော်လင့်ချက်လေးမိန်ဖြောသွားပြီးတော့ကိုပြောနေတာဖြစ်နိုင်ချေကိုပြောတာပါတစ်ဖက်ကဘာမှမသိဘဲနဲ့တက်တက်ကအမိအရဆုပ်ကင်နေရတော့သိပြီးတော့တဘာဝမကြောက်ဘူးတက်ရဲ့အဲ့လိုပ
ตึกก็อเมนตะซงงี้จีนี่ไล่เจ้เสิมซูบ่าวกูตะเคยเอ้หลูขัดตุรุเปียวไปยอตึกๆก็ไม่ตีจ๋าเราลีเน่ถ่าไปยอสู้กั่นจันเนี่ยตะเกซูจรุบักก็อลีเน่ชื่อเยซอยินตึกกูไม่ยามะกะส่งซันเนี่ยเมลิอะคูรอไปมาเลยอะห่าวเวตึกก็เสิดะซ้าสันซันพั้นส่งเนี่ยลงมาผิดตะเนี่ยคันซ้าจะไปตึกๆอ่ะไม่ตีบ่าวไม่มีเปียวกระยะตึกหน้าเรมาซวยเนี่ย ဖေဖေမရှိရတဲ့နောက်ပိုင်းမိမိစကားတန်လေးကိုကြားရောက်ရင်းနဲ့အားကိုးတဲ့ကြီးမျောလဲမိနေရအဲ့ဒီကိစ္စကြီးရက်လိုက်တော့ကွာအမိတ်ပေးရမျိုးမဟုတ်ပေမဲ့မလိုလားမှုနဲ့အနာသက်ပြီးတော့တက်ခေချုံကအလေးနဲ့ပြောပါရယ်
ตึกๆเพียงแค่เนมอจิไลดอตะเคทงกะตุมาชิโอหั่นปาปาชะยากะนี่งงจิปิ๊ดอเฮาจะลิอะริเกษาอยู่ยัดทารอสุราแทไม่เพลไลพูก้าวนี่บีกว่าดิโลเปียวรอเตยเนมาไม่จีลินเซมานี่ยินเพ่นองกะเตยเนมาลุลุชะชะเพ็บไปเมตึกๆเท็งชุบช่องไปเกราเตยเนยะซวยแลมูจามานอลุเตเนาะตึกๆเมญนาลิไม่ติมะตาลวยตัวเร ကိုနားလေပေးပါကိုဘွားမှာတခါမှမင်းကြီးတယောက်ရှိမှလို့စကားရီထုတ်မပြောဘူးတက်ကိုမျက်နှာလုံးလုံးတံပိုးထားလုံးလုံးကိုခက်ခက်ရထုတ်ပြောနေရပါတဲ့ရေနော်ကိုနားလေပေးပါပြီးတော့ကိုကိုလည်းလက်ခံပေးပါကွာပြောရင်းဆိုရင်တဲ့အနာကိုဝင်ထိုင်သလိုတဲ့ရဲ့လက်ဖွားလေးကိုလည်းဆုပ်ကင်ပါတယ်တက်လက်ကိုရှုံးလိုက်ပေမဲ့နောက်ကျသွားပါတယ်ကိုတခေကနောက်ထပ်လက်တစ်ဖက်နဲ့မြဲမြဲနေအောင်ဆုပ်ကင်ပြီးတော့
Machipu. Shadi Bianyan Bibio, Jonka, Trapi Dabo, Sinalonga, Pippi May, Ladrima, Pimalabau. Mamma Momianali, Bwagane, Yanaramo, Sagaloni, Lemu, Ago, Piane, Shows and Dodalo, Shows and Net Muyari Lenin, that Dawari. No, the go to go, look and be Wagwa. The Lepawari go, so kind in it, the Kitunga, Lele, Pio Biamari. Tittily, eh? Mamoli, Shon Damayo. Mamma Mong is only a Bemingalio, my same ones I get am hopeful. A good Sandy, hurry at the Liu Lemio, Papuritan, eh? Oh, Mamma Mole. To get your arm, Molly Purali. Mamma Moa, the Nordra, Shama Lau Shadrini be bore. Mamma, you dear so, Tangwarabo, Molly Papuale Bono. Now, Mamma, look at her abroad they go, Molly Luton, eh? Mamma, di Molly, ain't on tabbies and low, Shama Lang you, Shabi or Piara. Tiago, mother, woman, Tabene, Molly at the Degule Mio, Lubio is a touching shore away. Mamma, the boat is an eggy, Momo of your worry. Erika, Timianalia, shaking it near Jabio. No, did it. Go, Menyma Negua. They ever what, then along that drug, go, let can be like Barro. Mamma, the county on it, being like his assis and be married. County done you like Bate, eh? No? Timyalo, maybe your county and July day? Did the kid told you at the end say long worry? The two, chitty. But do le. ပရောတိရှင်နေမှာစကလုံးကလှုပ်ခနဲရှုံးကန်ဖွင့်ထွက်သွားလိမ့်တယ်တခေထုံလှုပ်လို့ရှာရှာဖြစ်ပြီးတော့တခနဲမိပါတယ်တည့်ရလက်ဖွာလေးကိုတက်ကပြန်လဲဆွဲယူရင်းနဲ့တက်ပုံနေရသူဟာကွာတခေထုံစိတ်ပြက်လက်ပြက်နဲ့ကောင်းရမှာရေအစွဲလန်းကြီးရဲ့လိုပဲပြောရမလားစိတ်တစားဆန်နေလိုပဲဆွဆွဲရမလားတခေထုံဝေခွေရခတ်သွားရေအဲ့ဒါဆိုကိုတုံးလားအချိန်ပြီးမယ်ဟမ်မဟင်နဲ့တုံးလားဆိုတော့ကိုဘက်ကအများ
Kuta kika di yong te biyo biyo di tamme cha cha bi sa ga sa pya de. Dabari le tangwa ni ga siyo u saang toa waare. Tinna long da liya gen yi bin lo mnyin ta nai ma u. Lang li ri ne lo lo sha sha pya ni waare. Kone. Tin maung ba pya lo nye na le kwa. Da mengli di yong ye kwen yi be li. Ba? Tu di mkha nai zwa o hee pya lai de. How de li? Te ye go bai song pya kwen ne te shao na ve kone. Ha, tia, mong te lo me shao mane. Shao yame, tia mgao shao me goni. Papilo le tia, mong piozama, papilo shao male. Gonia la yene petani eli. Ah, pasang le qua. Goni drama sambe me, te tragaro longa sine goni. Nisimen letta carcane. A la ye gizao, swimatevane brow tia. Shamarela. Share qua. Goni dra yawi me, te tragamayao. And in nine and guess what they are Jesus Shelly? The Romanario, the Tauyame. Viole, a Saria, Gunine, allow, Lucian season be dali. A guma goni, beats or trouble, Juliania, the Bologna, Lamacanio. No. The go mau biome. A cool mau bionia, chitted it down. The mau chitted mala, Josama de, Mountitana, Arabe. The injury messena out, Muyali Piatori. Jolly did. The counter cargan and Yenia, Mount Lamacanio. The mau chitted mala. เปลี่ยนเสื้อมาเตยเตยไปคงลีนไปก็สกายลูกค้าเนี่ยมีเด็กเข้ามาแล้วเตยยังคงเดินเหมือนเส้นตัววารีนั่งลงมาลูกคงลีเด็กแข็งสั่งจังก็ติดยาเย็ดจ้าสีมูน่ามาพยองเสมาเลยมองในเรื่องเสื้อมาใส่ยังบ้างเตยเสื้อมาล่ะพยองลีเตยตัวกลางลีจุดเดียนไปอ๋อเตยเล่ามองบ่มามองแล้วจะอยู่เพื่อความบุตรจูซามีเลยมองก็สุดยอดเส้นส่วนเนี่ยพยองเสมาเตย
ตัดสั้นตรงข้างนี้ตัดนักแข่งลอยกูอามาลูอามียาจีบีโอมองเปล่าเรียนเอามามองนักแข่งลอยก็อาจจะพาตาไปด้านอพยพยิ่งเวลาเช้าตัวบ่ายปูนุ้ยสุดสุดตัวเร่ตัดยันนักแข่งลีกูตัดเปลี่ยนเส้นมีเนี่ยมองหน้าอุมาเชื่อมุมลูกพี่บีโอฮึ่มลูกชงนี่มีเร่ตัดยันชิงคนแดงก็ตัดนักแข่งลูกมาพี่ฟูตัดตู้บ่อสองเทียนยามีตัดแก่ลูกมีมองหาตู้ลีด้าส่งยิ่งตัดพาวมาเงี้ยนี่มาบ่าวบ่าวอะคือรอฮึ่ม แต่เงี้ยเช้าท่าไม่จังเลยมีให้เสียมาหัวละน่าจะใจมั่วแน่นี่มาเป็นอะไรเต็มช่างพยาบาลเลยฮึ่มเชื่อมาเชื่อผู้นี่นี่เสมอเนี่ยเต็มมาเชื่อผู้ลูกทำให้พี่เนี่ยมั่วเล่ากันในช่วงทัดเดย์เต้เต้ยังเช่าลีริมยอดตัวเดียวเต้ยังปองยีลีกันตัวเนี่ยจะพี่กูวิ่งตัวบาร์เลยมั่วเชื่อมาไม่แข็งใจในนู่นเชื่อแล้วยังมีนาฬิกาจีนูซ่าไม่ทำบาร์เลย ฉันคงจะนุ่มกูจะจริงๆแข็งสารุนี่มีเลยนั่งลงได้ในสายส่งนี่ยามาชัดเจนนี่เองลูกแต่แม่ไล่ผู้เรียกกันลงเรื่อยๆไปในตีกงนี่บ่ได้นี่เองนี่อยู่ปูรู้จังเชียบ่ได้กูเองช่วงสั่งเลี้ยวกูบอกเปลี่ยนลอยเนี่ยฉันคงยากตลอดยังไงเลยแข็งสารมีเยอะเพียบอ่ะแล้วจะตลอดไม่ไหนน้องแม่มาเชื่อมั้ยมีแต่ก้าเนี่ยอยู่มาเชื่อผู้เรียกเลยนี่แข็งสารจะได้ปากกวยไปอ๋อตอนนี้ยามานี่ต้องเงยจะเนี่ยว่ารู้มาพยายามพยายามลุ่มเลยไม่อยากเร
ni ba ni la tua bi yo ni ho pho lou bi yin ne ala le taung mi twa de ni ga taung chin ya ni lo phit me mu bi me thain lo ya de ala ga wai taung bi ya ne mu yai bi yo ala ko le yo ala ma thain nai no ba u ha ala me min kwa ni sin min sai pye la pye phit twa de tu a tu khan sa chan ne tu wen la ka de ya ma taung pa ne lo da bi me ma ya ba taung bi yo injury ma ya nai phit bi yo sa bwe paw ma maung ni ba de la bdu ba de le la pho la la li de lou kha pi yo man nai ga le ma ti ma ta shao ni ke de main ga li ma tan me kwa ni ya a pye tan ma de tu ma o le swae kho de pa win chin ga ta wai ni ga le ma lou ma le wit sa mu ne mu yee yi win ni ye tu o be nyet si yauk ni da ni myet lou ne ma kan lat phin ni ba de yauk ja li ri ga le da myo o ma lat de san chin ja da ba ba be phit phit la twat ni so yin pi yo ဖွေး မ ပြီ ဆွဲ ခေါ် ခဲ့ တာ က အခန်း ထဲ အရောက် မှာ တော့ မွှေ့ ရ ပေါ် လှ ကို လုံး လေး ကို ဤ ကနေ ပစ် ချ လိုက် ပါ တယ် နေ လှ ရဲ့ တောင်း တ ခေါ် တယ် လေး နောက် မှာ နေ့ လက် ချောင်း တွေ လှ ကို ဘော် ကနေ ခွာ သွား ပါ တယ် လှ လက် နဲ့ လိုက် ဆမ်း ပြီ မယ် မမိ ပါ နေ နေ ဘာ မှ လဲ ရင် လှ မတ် မော တွေ့ တာ ဆို ခွန် ရင် နေ မိ အောင် က လည်း ပြန် လွန် နာ မို့ နေ တိတ် မ ကြ ခင် မှာ လှ ရဲ့ ခေါ် တယ် လေး ရဲ့ နောက် မှာ နူး ညံ့ တိမ် မွေ တဲ့ လက် ချောင်း လေး တွေ က လှ ရဲ့ ပါး ပြင် ကို ဖွက်ဖွက် လေး ပုတ်သက် ကြည် စေ လာ တယ် လှ နှာခမ်း အစုံ နွေး လှုပ်လာ အောင် လှုပ် ဆော် တဲ့ နောက် မှာ နေ့ ကို အလ အတင်း အောင် ဖတ် ထား မိ ပါ တယ် လှ ကို ချက် တယ် အဲ့လို တူတူ လေး ပြော တယ် နေ့ အတန် လှိုင်း လေး က လှ နား စီ မှာ လှ ကို လုံး လေး အနက် လွမ်း မိုး သွား တယ် လို့ ခံစား ရ တယ် လှ ရဲ့ နှလုံး သား လေး က ရှင်ခုန်တမ်း မြမြန် နဲ့ မျောပါ သွား ပြီ ဖြစ် ပါ တယ် ဘာ ပြော တယ် လှနေ့အတန်နောက်မှာတက်တက်ချေလန်လေးတန့်သွားပါတယ်လှနဲ့နေဟုတ်လေအလာရဲ့အတန်လေးပါခနိုးခနဲ့ထွက်ပေါ်လာတဲ့အခါမှာပထောက်သစ်ပို့ပြီးတော့စိတ်ဝင်စားသွားပါတယ်ဝါသနာမပါဘူးလားဟွန်းနေရှင်နေစမ်းမအောင်လှကိုဘာလို့ဆွဆွဲနေရလဲဆွဆွဲနေရမဟုတ်ဘူးလှနဲ့နေအဲ့ဒီညအလာပြောမထွက်သလိုနှကန်းလေးကိုကြိုက်ထားမိတယ်နေစင်မင်းခနဲ့သလိုရှိပါတယ်ဒီမှာလှအဲ့ဒီညာလှောက်ကိုအိတ်ခမ်းထဲအရောက်ပို့ခဲ့တာမှန်တယ်။ကိုလဲမူးနေလို့မမီတို့စီမပြန်တော့ဘူး။တိုက်ပုလေးတွေကကို့အခမ်းထဲကိုကိုဝင်အိတ်နေလိုက်တယ်။ရှင်းလား။ဟွန်းနေရှင်းညာနေရ။နေမညာပါနဲ့နော်။နေကိုလှစိတ်မဆိုးပါဘူး။လှပြောတာနေမရှောင်ပါနဲ့။လှောက်ကိုဥပိ္ပခါမပြုတ်ပါနဲ့လို့နော်နေ။နေလမောင်ကိုစုပ်ကန်လှောက်ခိုင်းရင်းနဲ့တွတ်တွတ်အသနာခံနေတဲ့အလားရိပ်ပါ။ဘာဆိုရာတက်တက်သဘောပေါက်သွားပါရဲ့။တက်တက်ညင်းလိုက်လို့နေဘလောက်တောင်စိတ်ထိခိုက်နေမလဲလို့တွေးပြီးတော့စိတ်ပူနေတာပါ။အခုတော့ညရီကိုတောင်အတူတူဖြတ်တန်းနေကြတဲ့အခြေအနေတွေကိုရောက်နေပါဗျ။နေရဲ့ချစ်တယ်ဆိုတာဘာလဲ။တစ်လီတက်ပုံရှင်လေးနဲ့နေရတယောက်တည်းဖြစ်ပါစေလို့ကြိတ်ပြီးတော့ဆူတောင်းရင်းနဲ့အထောက်ထားတစ်ခုခုတွေးလို့တွေးညာလက်လန်းမိသမျှကိုလိလာဆန်းစစ်နေမိတာပါ။တကယ်လို့နေဟာတည်ရင်ထဲမှာဆွဲနေတဲ့တက်ပုံရှင်လေးဆိုရင်လေအခုချိန်မှာဘာလုပ်လို့ရတော့မှာလဲ။နေနဲ့အလားရိတ်ကဟေးတက်တက်လေးဘာငင်းနေရလဲ။မမမုံလမ်းခေါ်တဲ့အတန်လေးကြမှာတစ်အသိစိတ်ဝင်လာတယ်။မမမုံကနှလုံးအားနဲ့ယောဂါရှိပါတယ်။
ยันนี่เกิดอะไรแล้วสักเดือนหนึ่งเอชูใช้ผู้แล้วชาวทวันนี้จ้าบ้าแต่ก็มาม่าโมเนอพอไล่ไปอ่ะแกน้อยจีอุยงกูไปยันเนี่ยชาวนี้มีดาวอ่ะอะไรก็ชวนลาจันนี่เนี่ยกวนนี่เนี่ยนานนี่เสียสาวลีน่ากันในเพื่อชาวตัวเองนี่แต่จ้ามีดาวมูแต่ยังเชื่อในยันตัวเองเพื่อไปลาลีแต่ยังภาษาเวลาเสียชีลูกงี้นี่อะไรกูเอ๋มาม่าโมยังไม่ได้เลยทัศน์พอไล่ป้าป้ามาม่าโมป้ามาม่าโม แต่มาลงมาเลยพี่อย่างนี้นี่เนี่ยวิยามาม่าโมอับปาวอับปีจะไปตัวมีวารีแต่เลยเอ๋อคุณจะรอแต่เลยยังปงเสียทำอยู่เบ้พับเช่นนี้อะไรไม่ได้มาม่าโมแต่ก็ป้ามันพี่บอกมาโมเอ๋อันยาวันนี้แต่เอ๋ไปเลยมองลีเนี่ยสกับพี่เอาสมบัติลูละพี่วารีมาม่าโมเอ๋พี่เรียนสูเลยเชิญเชิญลาลาลีนี่เลยพาลูงงงงงงไอพี่นี่อะไรมาม่าโมว่าแต่เลยอุตตะกะลีเว็บพี่สิจนะ แต่ชูสาวว่าแม่มาโมยแกลาลาลาโฮเบจะไปชอบอยู่เพียงจ้าเมแต่น้องจ้าลูมองลิซี่บุญเอวเมมาโมงาพี่อย่างเนี่ยแต่บอกจะชิมเอาไปแต่ยังเล็บยังเลวเลยไม่รู้จะสวยทายเนี่ยลีนูเอโก้จะว่าจะชอบอยู่ที่แล้วแม่ชอบไปแต่เล่มาโมลูจ้าชอบเล่นไปอ๋อนั่นลองทางอ๋อเล็บยังงี้จังยิ่งด่าแต่กูแต่ตีจงเมียพี่ไปไปสาทลายกูมีอะไรเข้ามาอ๋อแต่ยังไม่ว่ามาพี่เอาไว้ตัวยังไงกูเข้ แต่ที่ได้พี่เขาเนี่ยแต่แต่มองจริงๆเลยจะแค่ทั้งเอเรียยาวเองกูก็อารมณ์สิจันไลไปจู่ๆมาพี่ว่าคนเราบาดเจ็บทำไมแต่พ่อกับป้าชินีมาทุจริตอะไรไม่ชิวเลยแต่จะกูก็เนี่ยมาโมจ่ายเงินไปอ่ะมีอารมณ์สิจันไลจ้าเว้ฮึก็เหตุแต่กลางเรียนไปอ่ะจะแค่ทั้งแต่ไปอยู่พี่ทำไมดีกว่าจะขายข้าวในบ้านเนี่ยจะปุ่นเนี่ยตู้จังแต่พ่อเต๋อเราจะยาทาชิลเลยแต่ใจคนเนี่ยมาพี่ไหนมา พี่ลี่เต้ก็คงไม่อยากพิจารณาป้าเต๋อลงใจยาทาชิเล่ลูกก็แค่กันทุกคนดูก็คงสุรินทร์นั่งเอาพียงตัวน่าจานีบ่าวีไอ้นั่งเอามาเต็มพี่เอาไว้มาอู้ก็คงสุรินทร์นั่งเอาหน้ามาป้าเต๋อลงใจยาทะเลสบิยอทำมีบ่าวีเต๋อลงใจป้าเต๋อลงใจมาเลยเต๋อชาลุมาจุยบ่าวไอ้เจ้าเต็มนั่งลงตาลีมาเช่นมันมีเช่นนี้อะไรใช่ไหมก็แค่นั้นมาโมก้าปีเป็นเมสซี่จันลาโร่เต๋อวันนี้ลาเร่ก็แค่ ยังอีเลวจะลายเต็มยานาลิวจะเข็ดชงอ่ะจะอยู่ได้ยังสวยอยู่บีอ่ะคุกุน่าเลยว่าเลยเต้ยจะไม่แม้แล้วจะจะยังใส่ใจเอาเนาะมาที่จะมีอะไรกี่สาวเขาเนี่ยนี่ชอบยังไรบ้างกว่าเต้ยเองเนี่ยใช่ไม่ได้เข้ามาหรอกยังอีเลวสิจ้าลาบารีเต้ยยังอีสารีก็จะเข็ดชงอ่ะจะน่าสวยเพื่อชาไปบีอ่ะไปเลยเต้ยก็นิสัยไม่โอเซนอยู่นี่อ่ะล่ะเต้ยเป็นพามาเป็นเปียวรบ่าวเซนอยู่นี่อาจจะเชิงคงแค่สามีอย่างกันเลย แต่นั่งตาตีนี่ว่าเลยจะไปไหมล้านนี่ก็เต้ยมาพี่นายนายอารมณ์เบี้ยไปเลยสมากว่าที่มาคุกคุกเปล่าไหมนี่เสมาเนี่ยอะไรก็ไปเลยสวัสดีที่ยังมีนี่อาเบ้ไปรอตุรุนี่เอากับลูกมันยังลูกมีอะไรนี่ช้าไปไปกามาเต้ยจะลิ้มตาบ่าวเต้ยที่กลางนี่ตานี่เลยเนาะคุกคุกเปล่าให้ใจแม่น่าแก่ไรเข้าไปละแต่กลางนี่ยามะน่าแก่ยามะเข้าละแล้วเราจะมาเต้ยมาเว้นอะไรสิไปชี้ แต่เจ้าหนูรอจะแค่ทว่าตัวมากกว่าลีกูเชิงกูเนี่ยสวยตัวเปียกเนี่ยหนูสวยไปบ่อยแต่แค่ร้านนี้ทำยังกูก็เชิงกูมาใส่ใจกูเลยบ่แต่ยังไม่ยืดกูก็จะจีบอยู่ตัวเปียกไหมไม่ยืดแต่เด็กพี่กูลาจีเลยบ่แต่ลีไม่แน่ไปไม่ชีรอเลยบ่ว่ามาที่เจ้าอ้างเงี้ยสมัยตีละแต่แกรู้ไม่ยืดจะปล่อยอยู่เปียกไปยอมมาพี่เก่งกางด้านอ๋อเปียกแต่ลีนี่อุ้ยเชิงมาคงแก่งพวกเปียกกางมา อ่ะคือรอเต็มชุดเลยตัวเองเว้ยชูชัยเราไม่ใช่ในพี่ในวีแต่เดี๋ยวบ้าไม่พี่เต็มก็ลายเทกันกันมาเลยกูแค่รู้ให้บอสก็เต็มก็เชื่อหนูเลยสัวเอ็มจะเอาของอยู่จากกันนั่นเลยเต็มเจ้าเนี่ยอารมณ์ภาษาพี่มาจีบเป็นสานี่อ่ะอีอดีตแม่ตั้งเงี้ยเจ้าพี่เจ้าท้ายอยู่ไปเนี่ยเจ้าวิมาสูเจ้าพ่อว่าเปล่าลูกไม่สนองเต็มจริงๆนั่นแหละแค่ไหนเปล่าคุกเข่าเนาะออกมาก็ไอ้ลูกเจ้าพ่อว่าใจจงเกลารีก็จริงยิ่งยากเกี่ยวบ
ตาบีเม่เต็มยาวเล่นอะไรกะเอาไว้ส่งมาพี่ป่าเร่เต็มมันยาวเล่นเนี่ยมาเข้าลงจะเนี่ยเชิงกว่าเตี้ยนี่ส่งมาชินีป่าเร่เต้ฮึ่มมาเข้าวันนี้เราคุกเข่เต้ดีลูกเป็นช่างงูเป็นอาศัยรอมามีแกมบีเร่เป็นนุยองเชื่อมวยพี่สาวเลี้ยวนี่สวยอยู่จีเมียกามาเนี่ยวัวมาหมังกุตัวใหญ่เร่จะเข้าเนี่ยเป็นเราเต้าเย่เมื่อไรแกมวยพี่จ้าล้วนเร่อะไรกามาเราตุนนั่งตาอยู่ชิดอะไรตัวเดียวจังเจนตัวว่าเร่ ตามามีสกังบีออกคอไลมาในอีกที่สิบวันแล้วเร่ประตูมูลเลยตายเอที่พี่สาวอยากเรียกมามีอันอ่อนเนี่ยแต่รู้ตาก้ากระบะก็มีไปเช่นมันละมามีรู้ในเรื่องเช่นนี้เป็นตายเอ
Terus si mama milu jenah kaji bot terkawin mami yau dali. Darang tanya andi nai kau dalu. Di pesale tanya andi nai labi dali. Mami jen dan orang piani raga. Ni nalom dagu swayan lokani dalu ba. Mami mati beme tu tiri mahu bala. Darang pesau gambir mami siani cagane letrak kebari. Ta. Dua tinggi tu piaya kemeja kebari. Tapi tu ga lelu darang mami cibau. Aku we apinga pianare taga, cecen kapo pianja biyo apingu kamaung bi tua tua bari. Jo tinggi tuh peluma nama le naino ba. Di mingguan pisane miai biyo tu mata. Ta yuci nene sengan kansa tamiye bosan gomino. So insi liwin biyo. Di pisala biyonga miai liwa muri bari mianago le miao lami bari. Miai biyo tua raga ta ne laye ye kisa. Ta ne demi lunge tabawa niso ni jare matu ye. อะไรกันซะเนี่ยเราเชื่อมสวยจังเหรอเอ็มยังไม่สิ้นใจเนี่ยมามาดูเลยกูเอาเนี่ยจำไม่ได้เลยไอ้ลูกพี่เบี้ยวชอบมามาดูตาหูที่พี่สาวเลยไปเลยเนาะพี่สาวเล่าเท่ที่พี่เบี้ยวท้าเปลี่ยนตัวเนี่ยมาตอนที่กี่ตัวพี่สาวจะจีจีเนี่ยวิ่งเข้าขันนี่กันเลยกูเอาตีไปเลยจ้ะกูเอาเงาเอ็มเอาไปเนาะตาเนี่ยล่ะนี่ส่วนนี้เหรอล่ะยังพี่ตัวเราไปกูเอาเนี่ยตาหูเลยที่ทำไม่จีบเอา ไม่ยอมมาบอกกูเองไม่ยอมพี่ตัวลูกนี่ส่วนนี้จะเรื่องส่วนตัวบ้ามาเว็บมาเปล่าลูกมาหอบผู้สวยเนาะตัวเบก้าตาหูพี่อาพี่มาหอบผู้อะคุณมาเปล่าพี่อะไรตัวเองตัวเบลล่าลิสูบีอ่ะแต่ตัวลูกพี่นี่อะไรมันยังแกน้องอ่ะวะยังแกเรียกตัวพี่อ่ะบอกว่ามันจ้าเราอะมูยารีเว็บปูนี่อะไรเราอยู่ทางไหนปงจ้าล่ะบ้ามาเอามาติวตัวเองเห็นตัวลูกเลยไปงานเจ้าพี่ปงจ้ามีมาหอบผู้อยากจ้ามาจ้าไม่มาหอบเด็กมันไหนสุดเลยก่อนเนี่ยจะ
แกอะไรกิสาตาทองที่พี่สาตาเนี่ยตีลูกพี่เมย์มีอันเป็นตัวละตาลายพี่สาเห็นไปเลยพี่มาตาลูกกิสาวที่ชามิลีกูเอางาตาเว็บพี่ไปรอไม่เสียดียังเนี่ยเชิงทาร์เรสีกูถอดตัวเลยตัวมาก็ตาลากูแทนสาวนี่ไปเลยตาเยาว์ลาลาเนี่ยพี่สาวทูบีมีเลยกูรอตาพี่สาวกันไปรอถอดตัวเลยถอดตัวละก็ปมแม่มูยังเนี่ยมาหัวบ้าจะกูจะส่งยังจังจามูรีเนี่ยตุยสูบีรอกูมูชูดูถอดตัวเจ้ามา เด็กเอชาร์เรคคอร์ดเนี่ยดูเด็กเชียวพิชชาร์เลยเด็กพี่สาวเด็กพี่สาวเลี้ยวมันไม่ต้องจีเนี่ยยินดีในมีเลยเด็กเด็กก็มองเธอคุยเนี่ยละเด็กพี่สาวบอกว่าเนี่ยจีรวยว่าเลยพี่เลยเด็กไม่ได้ในน้ำมาเด็กละมองอามาลูอามาอยากสกายนาร์เอคามาโร่เด็กจะกูลงไลฟ์โฟตรงยันตัวยาร์เลยเด็กมองพี่มาพี่ยาดิวเลย จีมิงลาพี่สาวพาตัวเล็กกว่าพี่จะมองพี่เจ้าเต้เอ็งลีพ่อพ่อใจพี่ก็กังตายยังมาเลยเต้เต้กูมองเฉยเต้เลยมองเฉยยังมองดีเต้หันสองที่เจ้าทารุไม่เอาแต่ใจฉันกูเนี่ยมาโคลงบุมองคุ้มมาพี่ไหนพี่เชียร์พี่กว่าละพี่ยังส่งยังเนี่ยแล้วกูเดินสวยเข้าวารีเอริกามาโร่เต้เต้เล่นเล่นพี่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 โอ้มาพี่ไหนหน้าเว้ยมองเอ๊ะกูเนี่ยมาพี่ไหนอยู่เนาะ พาลูกมาพี่นายมาเลยตีเอ๊ะเช่นมาพี่นายน่ะพามาไม่ชิวละมาเอาที่บ้านเราไล่เขาไล่ดอกพี่ลูกเป็นมาส่งดีบ้างแต่แล้วก็ไม่รู้จะสวยขอตัววารีเชื่อใจมูแต่ไม่ยอมตาบ้าวงอคเนปาตัวเรียกมาโร่ตีเต้ข้อยเนี่ยที่จะไปลานี่จะเข้าชมาแต่ยังกูเลยจงยิ่งพี่อ๋อตีพี่กันลานี่จะพี่เนี่ยเช่นมาสวยขอสาวนี่เนี่ยนี่แล้วกูสาวยุ่งไรบ้างเลยลูกป่านี่เอ๊ะเนาะมาลูกผู้กว่าเฮ้ แม่กูจะนี่เราได้รู้สวยก็ตัวเราใช่ไหมล่ะจะเข้าชนจะชิวรู้เพียงเนี่ยยังไปกูจมจะไปเนี่ยเหรอเห็นจะเปียกเปียกน่าเล่นจังมาแต่เพื่อตัวเองแม่จะเข้าชนสิกับป้าเกวี่ยนี่เปียกดิ้งเงินได้ทั้งเลี้ยวเปียกสูงในกูพบประสบปัญญาไม่ใช่ดีเลยกูโก้แต่ก็ข้อยเนี่ยจะเข้าชนยังแล้วกูสวยเปียกนี่เนี่ยวิ่งขอโทษแค่วารีแต่มาเนี่ยเสียงแม่กูเชิงที่ไหนวิ่งเปียกเกวี่ยมาตาเราบ้าง ตัวเจ้าตัวจะพาตัวเนี่ยพาตัวแกไปเช่าไปตัวพาเสร็จแล้วยามเลสรอเลยมาตีรัววะกูกูเสียงไม่ชอบเตลีแต่พามาไม่เปล่าหรอวะกูกูเปล่าละมาเลยนะมาเส้นจะมาอ่ะจะเจ้าจีกูเอสวาสุดจะได้ไม่ยิ่งจะเร็วมาตัวไม่ตัวไปกูกูนักแข่งลีเลวชาลูไม่ยาวแต่ละชาวนี่เนี่ยตีไปเลยไปจะเสียใจมาไปกูกูเห็นแบบประมาณแต่กูลงลีโควินไปอ่ะกูกูบอกเขาคังลีมีแต่ไรไปเตย์ จะเข้าชนะสวาชูไปอ๋อแต่ยังกูลงลีกูไปไปไรไปแต่กูน่าเลยไปบ้ากูแต่
tiku same chow surane, Mao Baman Piovane, no, Baman Piovane, no. But out there, to do you up your worry, take it on the matta worry, Nakamoga, Dumala Tangligo, Mianusa, so Kayene, who is so tobby or don't you the low penny yet, then Nakanligo, Tinida, the gole, Baman Piozalo, the Burale, Baman Piozan or up your worry. Nay, that's our mass, the Galoni came any booga, a yeti and hobana. Tazamo, Jenkon, Taman Sadigo, to go and sound Zimanai Nova. No need it, then a canigo, to Nakan at Pig and Night Day. Take a lapian tonyas on it, to Mianago, don't get the low. Maybe all so so tore to Manakango, let's only in a potto in it, to Shinguiani, quapi barri. Tilly. But out the garro, lemmity over. Do ya can it, then we be all, can the gow, low down, pay like barri. Coco nan in it, the matan diva. These are needed to do the millimo, Coco nan lida, a pimuda. Tabby made, then along the ma, to me manivao. Then a canlia, mount to a jesu taraba. A guru, the yene, she the map, pouto lobby or muta like barri. Shall need it canlia, Coco net the doodra. Mamma, can an apiens and beat her at Mingala u ikanlipia barri. Coco net the do Mingala umayaki. Mingala umuyaboma, the coolie let up your palonly pui by yene. The thing think ngoni mi barri. A tickle did she sing up by saying bump pet tabo queen yimataba, Lelo Sanshon Yabo Udini at Pippa, Bio, Maha, Titwe, Mimi Biobure, Gangli Piame, a tain loma, Titilayare at Pippa, the Mackenzan I know, Maui. Mamma, Google Benny Yave, the dog, tickle, light on Sire, Tit Nimiara Pippari, Google Doyana go, dig out the gaga by Yare, Google thing is in a dribble doyale, tickle called Dari. Tani Maro, Deku get a bampi, and now you can sat out can it. She grew and barry, Google thing it in it, use not semi yita zigo yaki are. Google out, Google thing it in it, Loki satsagari pump with Pioni Zima. The dig out, who needing it, Tim Pioni are. See Gani, Google thing it in it, yita zigo, dig out nini midi. Sat out can, a bampi, and now you can. Aksa Kamane, she grew and you need any midi. Ari Zima, she grew your apotelare tuba. She can any telabio, or will against you, Donnie at Tilani. Ari Tilani go tini in it, bound them on Yanayare and Meta de Cuba. Pews and air bound them on Niere and Mawaiti go Trilayara Piapari. The Sailo Shapiro, a Mati Shire bound and Banshingo, Moti de Camaro. The Tati Dido Mire, Neo Trilayaraba. The Yanalong Daga, she you meet the loom, Yellow Nemale, Tianabio, Nyang Lare. Mimi Viare Taponia, Gangliba. She go Ganiga, a Kulumu de Lare, Lantari Nya Tilan yet bound them on. Tin Sharp Olin in it, Nia Mawaitiba. A coolie? Ni bono? The ye ne ma, wenta, lipo dawari. Ne ye diva, wellare eti, wenta zine, the ye di diari, lelo pietawari. Then along the low shasi et sego, piaposi niha. This so down tari at die. Tabonia gaulip niva lazare at the gap lamo bio. Ne look and eco me dori. The italy belante dole mediva. Ni young yeti bari. Arika, coco lego pio bio, the ye tilani. Nisio shisha domide. Tim ya woni dema, a debut in yai bari. Tim ya won at Tilanga, Nolin Tetiswa, Nepal Yaswaga, Pongue Tari. Yawu to the group Yale Shadu Yadalu, Lila Lele Kanzani Arab Tibari. Data Magawau, two Titingo, a team map unit at TV, two year boundanga, and the Yama Wainine, Tumianago, Telezi Tini of York. Nee, Tilly, Wanta Shalom Bior, the Yenea Sagaloni is so dawari. Dad and Magawa, Nikao Pamidalu, Nimianaliuli, Natamakada, Moti Mibari. A teasing so dreamer, Tayansani, Nabato, Gato Barori. Meet it, Nia Nisa Mil, Piauniala. Every new year now, Sadre Piercing Art, they go Piantangibari. Every year, Dianani Gamma, she needed a laiga, Nina, they go Mientawari. A lai pila bio, they go Nayan Guineani, Sweatobio, Dumpyade. Ni, me, Magama, hold the yella, meet it. Ailu Ninta Sogas on it, Lenu Tupio Bari. Kugua and I am Labio, the Lego Suyuga. Timalai, Menda, Mimagan Home Hope, Pian Bio, Sansa Lagua. Kugua, the Bagani Bio, and Laye go Wimpio Bari. Ba? A Layega, Sasa Timacan Tetabio. Ala Niko the Nagani, Laye Pian Bio Husa Galoni, Pian Shago Mamati Pietawari. Niu, a Laye Pianti Camaro. Gone the Zama, Men Bama Wimpio Masupane. But a common men women beyond it. Pioluaro, meo go loma quimalubu. Nea, Dave Biobio, will leg and ail jaw and dore. Gugua, the good tizen sweco dogera, nale mushis on eva. Laye mother, Matima sent Tibio Jangere. Nea, Magu, and deny this ego, says I labio, Biobari. Pioli,
你阿都没有门拿路骗你阿么啦？你门拿路的时呢，你是没有偏样不要偏有么路么啦？这种么对待你是嘛没得耶？这么说吧呢，阿都没呢，你说你啊，你对待的呢？当然 ，Andy， 表人是干呀，对路那边。哥哥啊，实在听不看偏表话嘞，大家先弄弄棉袄，我擦表，我那边嘞，他找 Andy 娘来牛头他塞吧。老那天来的来哩，没感冒，没那样疼哩，没么疼那路苦路偏呀啦。哥哥吧，别听表人 Andy 娘嘛，得开通看呀，看看偏多嘞。弟妈咪的，你走你接单先来着呢。你们那边太难骗，你搞那，你那把多干什么？你是没有了，你老外面上不着班嘞，你那么真，你那真那个，你是嘛是你那位嘿？我大伯表妹，那这个大庙老外们骗谁呢？骗了我了，你我长得多是呀没？咋了？到这这年表叔出大衙那股，得开通安这边二三几年没人，不要得过来阿姆路阿姆呀骗这边，到到来二那个骗个都拿来比那买人。第一年嘛，奶奶拉拉个跟奥尼的旁边三三三奶奶个睡眠大理，阿妈大奶这个话白边注意了，第二新的龙大山大比哟，第二路片大嘞看啥子的，这走路着这没有面子啊，片北美都没人也帮，都过来关于被他们玩嘞，然后俺这边呢拉爷爷爷弟弟表叔拉拉个都看见没玩嘞，第二这酷酷送片来玩了瓜，第二年下半年也多啊，拉来你送的眼里，片来个姑娘被我问没了。故事家在古来有比奶妈的，啊酷哈！对面一流动员呢，哥哥丽丽是那毛精米的，对我拿来比吧，哥哥耶，哥哥啊，对我拿来比比他吧，对我他们谁的吧，哥哥先回嘛，刚离差不哟，对一这边送片菜差来米吧的，对我拿来比也做结束的嘛的哥哥，哥哥张叔来在，哥哥得来吃吧没，俺们从哪时间来吧咯？这大卫表皮哦，这真的乱成多了，替我擦来把嘞。哥哥啊，这那双不配你的皮皮没？这皮没打了吧？不皮皮没打了个？这那哥哥也明个拉上配啥嘞？忙不让你压多来么地吧？啊，哥罗，忙也困了半路，没张手问了吧？啊，这早帮破快没压来皮狗，看那也试试看啥子没皮吧？忙那拉，这那哥哥。这这么你别没把我这帮我们一撇吧，来看咱俩的这个下回追时间比较嘛，别把我为最早么送来的蓝宝谷小女儿来，表咋把路的龙大站到你们帮我人？没有哪有阿弟娘，没把自家表阿来你身边，这真正娘阿大的实实动作人，阿弟哪来人必要哩？爸，这真正娘我们那差不多，你身边哪有比较多哩？没把这个叫来咋嘞？傻逼哪么嘞？露露也没拉你身边，哼，傻逼哪么嘞？俺弟把我收留了嘞。你身边看那的路异常来着，到正正面实实听没看皮皮哦。你身边没俺弟的米六，这身就臭逼，老老实实露露没有哪来啦？老老实实没皮事情，俺弟的米六，俺弟先欧么管陈阳没？皮阿三用大皮哦，没有鬼么皮那里？爸，没把路这个叫来咋嘞？咋也咋没？俺弟的米六慢慢的养母呢，罗真的话，应当也要拉布啦。一看呢要布啦慢呢，真的娃娃没露口，那偏呢长不住口。俺弟的米白搞呢偏累是吧？俺弟得查没子哦。到真正面面那子呀，偏也看伢的路看啥不要，这狗笼累咋么着偏多嘞？大，伢呢大起那个，虽然这什么好招吧，先路不要，那路真不少人呢，偏差你们的养母，我按着大号喊咋的路考嘞，大家也没晒的路呢。这里地给上大把大什么？没好得有雷大爷，妈咪要来查来呢，表嘞。哼哼，那啥来着？哼哼，那也是咋呗？那一个面头来不完呢，后边哦，先用用个我上一年，啊，抱着狗皮的大娃嘞。我阿哥说面那嘛，对的什么没需要吧？是你带我这边爸爸接人呢。哥说了实的话，娘。明早阿龙晓得会骗阿龙没个，蛮好不过说，他们要打那路滴滴这家表娃哩，真啊累你啊，真累你啊！妈妈对，这个早妈妈对张元有备吧，妈妈对到妈妈对飘飘备吧。赵真真娘对有对着呢，这老好表查娃哩，我往他那头登记对呀，打我这边的车随干人呢。打，偏路靠没家哩，你身边人哪有毛几笔哦？这那母女妹妹，这那刚刚第二这里。第六是虽然来看呀嘛啦，没见那人带这样带么子。
ဒီပြဿနာကြမှာဘသူ့ဘလို့မျက်နှာမျိုးနဲ့ကြည့်ရကောင်းမှမသိတော့ပါမနိုင်ကမျက်နှာအပြက်ပြက်နဲ့အဖို့တက်ကိုလည်းတက်သွားရလဲအခက်နှစ်ဖက်မိပါကြမှာရောင်ချာချာနေရအခက်နဲ့အမူအရာတွေလည်းပြက်ပြီးတော့အေခန်းနေရနေကမူးရှူတို့ထွက်သွားတာကချန်ပီယံကိုအယောင်မှာချန်ပီယံရောက်တော့လေစိတ်ကကနာမနေခြေလက်နေရကဲဆွဲထားသလိုလေးလံပြီးတော့တိုက်ထဲမှာဘာတွေဆက်ပြတ်မလဲဆိုတာလည်းသိချင်နေပြန်ပါတယ်အလာလီဘလို့
အခုတော့အခြေအနေတွေကတက်မတ်မထားစွာပါမျက်မြင်အခြေအနေရချွေးပြန့်စရာကောင်းလာတယ်ချန်ပီယံထွက်သွားပြီးတော့မှတဖန်ချန်နေပြန်ဝင်ပြီးတော့အေဂန်တွေကနှစ်ဖက်မိပါရဲ့အခြေအနေကိုနားပြန်ဆွန့်လိုက်ပါတယ်ကျွန်တော်ဘက်ကလုံးဝပဲအန်တီမြိုင်အခွင့်အရေးရတယ်ဆိုပြီးတော့ဘယ်မင်းကလေးနဲ့မှကျွလွန်ဖို့ကျွန်တော်စိတ်မဝင်စားဘူးအဲ့ဒီကိစ္စအလောက်အန်တီမြိုင်တိချာမေးစမ်းမှာအလောက်ကိုယ်တိုင်ကဘသူ
ตัวเองก็ไม่ทำใจเลยจ้าบ๊วยบ่ว่าเนี่ยลงดาวไปรู้มาจะลองมาสิจิวเนี่ยเสมาอ่ะพี่เป็ดตาตาเปลี่ยวไปอ่ะทั่วตัวว่าเลยตาอู้อ่างท่านเนี่ยโดนตีกี่ตัวพาเปลี่ยวลูกพี่ว่ามันไม่ตีรอบ้าโดนตีเดียร์ยันน่าจีการอ่ะไม่ดูในบ้าเลยเข้มงวดแต่ก็ยังสั่งจะทุ่นเนี่ยเสียเต๋อสว่างจีบ้าเลย ดีใจมาโดนเดียร์ยันเชิญลงกูยังพี่เอาไปอ่ะทวีตัวจริงใจดับเชื่อไปตมีตมีพี่ตัวตัวอยู่ที่ร้านข้อยเนี่ยพอจะกูพี่จะตัวว่าเลยในเสมาโก้ตัวยังมีบ้านหน้าบ้านตัวตลุเอ็งแกสัวตัวสู้สู้สิ่งใส่จีว่าเลยทัวร์คามาโร่มาไหนช่วยเปียเปียจับไปอ่ะเอ็งแกจีเนี่ยลูกอ่างช่างเพย์เนี่ยกูกูเลยในยันทามาแกนี่ไรดีพี่เอาไปอ่ะ แม่ไหนจะกูเล่าเนี่ยพูดเล่าตรงยันนี่ไปอ๋อมาเล่าเนี่ยสอดชุดีก็ยิ่งชุดท้าทะลุพิจารณาในบ้านเองมามาตัวอีตาเนี่ยยังจะมีพิจารณาจะจาระชี้เจ๋วเลยท้ายอยู่ไปปลุกปลุกวิท้อท้ายอยู่ไปงาเอแกเนี่ยวิ่งออกมาชี้ดีเลยท้อวิมาก็สีจูบีอ๋อพิจารณาไปท้อท้ายอยู่ไปเออลูกก็ไม่สนในนอบ้าที่ลูกท้ายอยู่ไปเนี่ยท้อวิมาก็เอแกเนี่ยสวยขอตัวไปอ๋อสุภาพมาจานาทันสีเลย พี่รู้มาทอดท้ายอยู่ไปนานเลยอย่างเช่นอย่างไรอะไรกันนี่เสมาเนี่ยยี่สิบเนี่ยยังอะไรไปพี่รู้หรือนี่เสมาเช่าจะจับพี่รู้ยี่เนี่ยเลยหืมนี่เสมาเนี่ยนะเฮ้ยเด็กท่านจะจับแต่งจะจับอะไรดีถ้าจะเก็บมาหูรู้ละไม่แค่มาสูรู้ละยี่เนี่ยปงจะตัวมาจูรู้เนี่ยนามอยู่เลยราสูรู้ยี่เนี่ยเช่าเกวี่ปอไอ้ปอเฮ นายเอาตาเปลี่ยนส่วนใหญ่แต่เป็นกุศลชาเลยเนี่ยน่าจะมองมองเนี่ยแต่ไม่ใช่เนี่ยจ้าแม่วันเกเรตเดินเดินยัยอะคือเราไปลงในมาเลยที่ทางจีจะมีบ้านดีเลยจ้าเนี่ยไปเอาตัวเลี้ยวแกงเก่าในลูกสาวไหมอีโน่เดินทางอยู่ไปงาจีว่าเท่าแค่ไรบ้างเลยที่เกี่ยวส่วนใหญ่ไปเอาตัวเลี้ยวที่อยู่ที่ยานเนี่ยจำบูชาไปอ่ะเสียสัญญาไหมเลยเฮ้ยป้ากลิ้มมาเลยพิเศษพิเศษไปอ่ะเอาไว้จะเจอกูจะคุณเนี่ยนินทาอะไรด่าเลย คุยซาซาว่าซาซาสบิโอคือเราตุกเลี้ยงเนี่ยเป็นเราของกันเก่าเลยก้ากรมนี้ไปเช่นตะเคียนทองเนี่ยยาวมาลีพี่สาวเราวิบีบีเด้แกนสุราประตูมันมีอะไรเนี่ยยามเขาถามไปทายอยู่ไปเองอะคือเราโคตรมีกูลาริสตบยันบิโอที่ชีพไว้เท่าไรจ้าพี่สาวจีจีลีอันนั้นมาพี่ในคันเสบิโอในชาติอะไรตัวคงจะในไรจ้าใหญ่โนเป็นเราต้องตัวอยู่ตัวเองเช่นนี้ไม่เลยมติว เพียงเลยเพียงเราเดี๋ยวนี้ในเสมาเลยพระเจ้าตึกอยู่ในยาเวใหญ่หนูได้ใช่ไหมในเสมาในกรีอาพระเจ้าตึกลีอาพี่ยี่เนี่ยนี่จะใช้เดี๋ยวเราจะกันจะจ่ายอยู่แต่พ่อจ้าในยาเลยพี่ยี่ตัวเต็งกี่ตัวที่เจ้าหนูตีจังเลยตัววิมาสีกูลากเกจมาในยาตาเอแกเนี่ยมาพี่ยี่จ้าตัวมาปอดีกูเอาเจ้าหนี้ดังที่มาทำมีจ้าบ้าพระเจ้าตึกสุรามยังไปเรียกพี่สาวเอกาทุกทีมีเรียนเนี่ยไหมตากาเอริกามาลีอยู่แต่พ่อจ้าในยี่เลย ในเสมาเนี่ยพระเจ้าเต๋อปลุกมันในใจยาวยายาพระเจ้าเต๋อกูได้ที่อันเนี่ยเท่าดามอยู่เลยอะไรเนี่ยเสียงพี่ยอมเนี่ยนี่เสมาอายุพี่ยังตัวสิบูเลยไอ้ลูกเล่นเนี่ยลายอ๋อในเสมาเลยมาดูรูปยายเอาละนะมีพ่ออายุพี่ยังนี่ยาวเลยยายสิกาจะมีเวนอ๋อตุ๊ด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 
ดอเต็งกีตัวเองก้าวหน้าไปในตัวเองยังอ่ะล้อมาสู่ใจนี่เรื่องมีอะไรมาดูอีสงสารใครเนี่ยอุตเตมินะดอสซาสุราจะช้าตัวมาหอบผู้เห่พระเจ้าตื่นเลยมีบ้านอะไรดอท้ายอยู่ไปยังสกามาส่งเกมาพี่อาอี้สูบีอ่ะดอเต็งกีตัวเองกูยิ้มแค่ไหนพี่ตัวยาร์เลยตัวเองจะมาเจออันอบีอ่ะพี่อาเลยจามีเปียมาเลย
อุตเมเนตอซซาอะริเลเมียบอมาจุยตะคูโลตินิดะโลตุมะคันซานิยาราเนปาวมะซวาจาเกบิဖြစ်ပါတယ်အထူးသဖြင့်ဒေါ်ဆာဆာအပေါ်မှာပါအလူပွဲတစ်ခုမှာမထမ်မဖဲဆုံတွေ့ရင်ねခင်မင်ယနေ့ခဲ့တဲ့ဒေါ်ဆာဆာရိုသားစင်ကြယ်မျက်နှာလေးနဲ့တင်းငင်းအေးချမ်းတဲ့အမျိုးသမီးလေးပါသူမနဲ့အသက်ကမတိမ်မငြိမ်းပါ သူမတမီလေးမွေးစဉ်ကတင်ကြီးသူရဲ့သွားရောက်ကြည့်ရှုရင်ねအဲ့ဒီမွေးကစားတမီလေးကိုတားအထွက်ဆိုပြီးတော့ပြောဆိုကန်လန်းခဲ့ပူတယ်လက်ကအေးချင်းမှာပါတဲ့တားတက်ပုံလေးတစ်ပုံတောင်ပေးခဲ့ပါသေးတယ်အဲ့ဒီနောက်သွေးရုံမိသားစုကိုအောင်စီကိုလိုက်သွားဖို့ခေါ်စာရောက်လာတာနဲ့သွားဖို့ပြင်ဆင်ရတာကအလင်းမြန်ဖြစ်သွားပါတယ်သွားကနေစစောင်းနှုတ်ဆက်မလို့သွားပါသေးတယ်စစရုံမိသားစုတာဝန်နဲ့ပြောင်းသွားပြ
ก้าวหน้ามาก้าวหน้าตัวเองมันเส้นสามีอยู่กูเอาเงี้ยตัวเองสิเทมาเปลือกเพื่อตัวมันไม่ติวซาซาเอตมีเลี้ยวมีนายกันเลยอะภาษาการนี่ลูกคะแนนชดตัวมีอะโอ้ลิลินนั่นกูพยอมมีตัวละบ่าวพี่พี่บอกว่าตาตมีรู้ยังนางอยู่โจเจงกว่าชาสิมันนะตีพี่อัดบ่าวมันเจ้าตัวรู้ลีจีไลตัวรู้เส้นยาตัวรู้ยุ่ยเชิดอะปู่พี่อัดบ่าวมันจ่าเอตัวเย่ที่รู้รู้จะเกิดอุตันทาร์ไลจ่อซาซาเนี่ยมีอะไรเนี่ยไม่สวยมาแค่พูละอะไรบ่าวลูซ
ไหนอาบาเปียวเลยแต่เราเนี่ยจะมาสรอด้วยผมมาเลยรู้เลยนายเอ็มเปียนเปียวแต่เลี้ยวใจยังลาเลยมามาตัวเย่แต่เมื่อเดียร์เอ็มเปียวชายเลยเลยไหมที่กี่สามเลยสามเลยไหมเปียวกี่เรื่องกันลีเดียมาเปียวตัวไปลูกตาตาบ่ทลายป่ะนายมาเลยแต่มีเรื่องสิบาร์เลยนายแต่มีอาไปกันเจ้าพี่เจ้าพี่กันเตลเลสันลีป่ะ ดอดเดนเดียร์ช่วยช่วยเหรอแต่ไม่รู้ที่การจะเปลี่ยนลาบารีไอ้หน้ามาดอดเดนกี่ตัวสิ่งก็จะรู้แบบกูลีบอบิโอไม่สักการณ์เจ้าเนี่ยกูมีโอกาสตัวกีราพี่บารีแต่เจ้าตัวเองเลือกบิโอไม่ให้แต่ไม่รู้เกี่ยวกับที่ชูใครจะมาคือรู้ไม่ให้เปลี่ยนอะไรเนี่ยเส้นจันทร์แบบเช่นนี้บารีดอดเดนเดียร์เช่นแบบพี่ชายบิโอพยายามใจเนี่ยแต่ไม่จริงจริงพี่ตัวบารีมันอะไรอ่ะอยากจะสื่อสารอะไรเอ๊ะมันเปลี่ยนเนี่ยตัว ตัววะเล่ามันอะไรอ่ะอะไรก็เอเชียเทสวันเนี่ยงูจีชาวารีไม่ยอมนั่งเสียก้าวเนี่ยพี่เจดีมันอะไรเลยตุกตุนเอาได้ยามลุลุเชียมลุลุเนี่ยพยายามแค่นี้วารีข้าก็อยากจะทำแบบเจ้าสูบีเมอะไรก็แล้วมันแค่เมาเนี่ยทุกอย่างมันก็ทุกอย่างยังแค่นี้มีเด็กตุบก็เราทำมิลุเลยพี่บารีอะไรเนี่ยก็ตุกุไรมีอะไรนะก็อะไรเนี่ยนี่เสมีนี่ตัวสีบัว มูนี่เป็นแม่ในเสมงาลาลีโอกระเดมบอบเจ็ดเดียวเปลี่ยนชัวร์ตัวเราตัวแม่เนี่ยแม่พี่บารีนี่อุเบจันนันตาดายุสุนีเดอลาลีโอเลตนาลาบารีตัวสิ่งก็อริชิมาเทนทาวุเคยเนี่ยนี่ชาวยาวบีโอมาลูมาเล็บที่เอาตัวกูแรงจะสั่งทุนบีจาร์เอวิเซมูนามาเทนปอนี่เดอลาลีเอปาวเดมพุยพุยผู้อีบีโอจะยองยองชัวร์เนี่ยช่วยเนี่ยนมวันเนี่ยมวยอาบอลลุนลุนี่เดแค่นาโกลูชามูลีดีก้า ตัวใหญ่ยาวจ้าสิโก้โน้ตสอดลูกพี่พี่เหรอไอ้หน้ามาลาลีโก้ตัวยังไงเนี่ยพูดไปพี่เหรอเนี่ยตีพี่แกมีเลยไอ้ยานี่จะเส้นชูลมวยเอพี่การอ๋อลาลีโก้เว้นมาแค่ลูกมาพี่จ้าวะเว้นแค่ไล่ขามาลาลีอารอกงูเว้นเส้นนี่บารอเลยพี่อาพี่อาตัวมากูรันยงยงจีจีเอ็นอะไรทารีมันไหนสุดเร็มไม่ใช่กังอ่ะฮึ่มมาพี่เต็งที่เราไม่ใช่เนี่ยมาพี่เต็งมันไหน ดอดเดนเดียร์ดอดตาปากเวสวรรค์เนี่ยเอาให้เขาไล่มิดลูกมันนายกูเลยสวยเลยจนเปลี่ยนลายไปเชื่อมาลายละมันนายเองงานยงยงจีจีเอ็ดทารางงานตมิลิโอสร้างชาวผู้เฮ่โซกับผมหอบผู้กังส่งเย่จะนอนมาเรื่อยส่วนยังจำไม่มาเรื่อยอันดีจะนอนยาวจ้าสิสิบะเอาเลือดบ่อยะจอร์ร็อกมาพี่เนาะไม่คู่จะเจงงานใจเทียทอดตัวอันดีแต่แบบยานี้ก็เลยกระยับเช่นนี้อะไรกูพี่เอาเพียงยังเนี่ยแต่ไหนแต่เนี่ยยาวจ้าที่ยาวปงใจมือเนี่ยเขาไป ดอดเดนเดียร์ลงว่าแล้วมาแค่มาตัวอะคู่จะจนทอดตัวมาไหนไม่ยานาวงามมีเงี้ยจังทอดตาปากเวสวาเปียวเนี่ยมาไหนกูแค่เพียงกูจนทบเยียบย่อแต่ก็เอาสังไปเลยไปเลยแค่เพียงยาวหลายมาไหนกูอุอากาโซสิบเอ็ดเลี้ยสายจีเนี่ยแอนด์เจเจพี่นี่มีไปเลยมาไหนก็ง่ายใส่เนี่ยอุอากาโซชิมาชีส่งยาไหลไปเลยอุอากาโซก็แล้วตีเฉยยาไหลจานเนี่ยอุอากาโซชิโก้มาไหนก็เลยดูทอดแทนชาไหลไปเลย อันเกี่ยวกับโน้ตทุกจุดทุกตัดสินแต่เปล่าอุอากาโซเลือดที่หัวเปลี่ยนชาบิโอเท่าเขามีวารีที่กิจสับประตูมาเปลี่ยนเป็นเจ้ามาอูแต่มีหัวเปลี่ยนเจ้ามาละที่เก้าเปลี่ยนเจ้ามาละจำมาโมโหง่ายอยู่ละอุอากาโซวิ่งไปยักแค่สวาบ้า
နောက်ဆုံးမှာအဆက်သေးတာကအရှိန်မြင့်ဆုံးစီရောက်သွားပါတယ်။မနိုင်ကိုထိုးဖို့ရည်ရွယ်ထားတဲ့လက်တီကိုဥဟာကဆိုပြန်ယူထားပြီးတော့ကြောက်ရွံ့ကြည့်ဖြစ်သွားတဲ့အလားခံစားနေရပါတယ်။ကိုဆုမနိုင်ရလေတမယိုတော်တင်တင်မြိုင်အဖို့တိုက်ကပြင်ဆင်လာရင်နဲ့တိုင်တန်းတလို့ပြောလာတော့ဥဟာကဆိုရုပ်ချီတတိဝင်လာပြီးတော့မနိုင်ကိုမထိုးပြတဲ့လက်တီကိုဇနီးတဲ့မျက်နာကိုထိုးမိလျက်သားဖြစ်သွားပါတော့တယ
ไม่ปะสะไปทาไล่ดอมใหญ่อู้อากาศูดาเวเปียวไปแล้วชะกันเนี่ยแล่ถั่วเคบาเลยอารมณ์เนี่ยเตียนคันก็ดีไม่หุบปาล่ะตะมี้เลยเยอันติตวยโหคว่นลบปากวยติกางเลอตายันไปแล้วมะหุบจาเวอันติตวยเยอันติตวยมาบาเพิ่นมาไม่ใช่บ่าวติกะติบวะติจองๆดิโลผิดอ่ะล่ะบ่า มะหุบผู้ตะมี้เยอันติตวยเยจองไว้ไม่เก็บหมออตะมี้มีบ่าเลยไม่ใช่หรอกอันติตวยตะเก็บไม่ติดอูอฉีนี่ยะไม้สกาเรเหมียวป่าตัวเรอันติตวยอ่ะตะมี้เลียวสงสัยชาภุผู้อาเนตั้วตะโลผิดตาเลยถ้าจองตะมี้เลียวสิทธิ์ตอกายะหาชาราเตอะไรโลไม่อยู่ซะบ่าวอะคูอันติลาราตะมี้โหจ้องมาเย็นเนี่ยตาลีจองเปียวไม่รู้บ่าอันติตวยอ่ะตะมี้ไม่มีผู้เปียวสู่ทาเรสกาจายตาเนี่ยตะมี้โหไม่ไม่ผิดไหนเนาะบ่าวอันติบ่ผิดโลเลยตะมี้เย อันดีตีบีดาเวเตกากูกูเนี่ยมิงลาซองโบผิดสาวเวทาไปไปเลยมิงลาป่วยอ่ะมะแน่เพ่แม้อันดีเยตะดาวเตกอ่ะที่ไคจีกวยสัวเปียวเยเนี่ยดอติงกีตุยชิยะนี่ปี้ถั่วตัววาเรดอติงกีตุยซวยจ้าขอไปแม้ไม่ย่ารอบาดอติงกีตุยไส้ตะจ้าไปอ่อนอกเปลี่ยนเล่ได้อาการมาบวากระเนี่ยญาราก็ตะเข็ดท้อเนี่ยดอมมอมอีบามองนมะเนี่ยเอาเบ้จิงกระเดะอ่ะตูมาเนี่ยบะดาวเตสกาเปียวนี่ได้อาการเนี่ยย่องนี่แหละมะคันมันตับบา มาเทมาเฟ่ด้วยไล่ย่อรอดอติงกีด้วยมะลุมมะเล่ผิดไปรอขွ่นลบบากวยอันติโหขွ่นลบจ้าบาอะผิดเป็ดเตียไล่ไม่มีอ๋องชุบด้วยนี่รออันติเล่บ่าวมาลบกันมันไม่ติดรออูตาขั่นซ้านี่อ่ะแล้วไม่จี้ยะพูตะมี้เล่หินเนี่ยซันน่ะก็เลยผิดซี้ไปจินเลยพี่รอมองตะเข็ดท้องก็เลยตะเข็ดอ้านาบาเลยกวยดอมมอมอีกก็ตั้มมาฉาบาเลยมองผิดตูก็ญะนาผิดไปรอจนเนี่ยเตยเมงลาบวยโหผิดพูล่ะอันติอะริตะบอมะหุบบ่าวกวยมะหุบย่าบ่าว ถ้าสูบบาพิโลเลยอันเดียมังลีตะเคียนทองสกามาส่งเก่งดอมมูมูอีมังพิจิตรก็หันตาดูคนยันเนี่ยแล้วมาเอาเลยสกังไล่ไปดอมมูมูอีเย็นเนี่ยมาอารมณ์แย่แข็งซาจะได้กูสานาสิแข็งซาในมีเดียมหอบปลาละแต่จำโมหันตาไล่เช่นพิจิตรมามาตะเคียนทองอ่ะรอตีมาแข็งจังมาที่กิสามามาพิจิตรไปว่าไม่ก็เฮมังลีสู้ยมันเนี่ยเก่งๆตัวตัวติดติดเหลียวตัวเจ้าแล้ว ตึกขมยาเลยตนาเสียก้าวมาเลยบางผิดตัวตึกสีโอป้าเท่าไรไปเลยตะเคียนท้องถั่วตัวรอดอลติงกีด้วยแบบกูเล่ไปเหรอลาบามะมะตุยอีซิซิสกาเปล่าจ้าบ่เนาะดอมมูอีก็ยินซี้ซอไปเปล่าเย็นเนี่ยตีตั้นเอแกนเนี่ยกูอู้ส่องวินขอตัวบาเลยอฉิงนี่ก็บาริผิดล่ะมะเลยบะตูมะมะคั่นมั้นไหนเนาะบ่าวอะคูมาเมี้ยยจ่ปะมะนี่เนี่ยกว่าตะมี้ผิดตัวอะด้วยที่ไก่จีกวยซองงูนี่เนี่ยสนิดเตโกอู้อากาสู้ค้าตี้ซอเปล่าบาเลย อะไรก็ดอดเดนยัยปูไปแล้ววันนี้ไปแล้วเมียอีเดอลงจีจ้าละบาเรตูมาอยู่เลยก็จะจ้าผิดละราก็ตะเมียวตะเมียวเลยดอดาผิดก็ซวยเลยย้ายปูเคบาเรหึอไม่มะเบกองเนี่ยบาผิดมั้ยไม่ติหลองตอกซ้าฉะล่ะอะคูบะลุลุจ้ามะเลยเปาะบะลุลุจ้ามะเลยตะมีก็แช่สิทธิ์เนี่ยเบงูเบงูนี่เด้ตูมาก็ดอดาถั่วตาก็ถั่วเมยบามะไหนสรว่าเบตั้นซ่าเรียละนี่ไม่ติหูล่ะ มติบุลุญญ์เมียตะโลตีนี่ดากะแลบ่ามะมะลောက်เสียไม่ใช่แดนซ่าเรียบ่ามิเกมุโซมาจีเนี่ยไล่ตายาမျိုးติมานี่ยาเดอฉิเมอเนเมอังกฤษสุขฉาฉาเนี่ยอลาเปญเนอลุลุญญ์เนี่ยบวายัดดีนี่เดไม่มิชาเตียวบ่าอะริไม่มิชากะญายตะมัดปาเฮลุบลุเปียวถั่วมาเลยอะกุตองปะวินจิตอไตวันกะเปียวกုံจาบิဖြစ်ပါเลยอะซ่ารอเซนแพ้เมจ้าแพ้เมเนี่ยแพ้มิดาไม่มิชาจีโซပြီးတော့อาလုံးเปียวโซยีโมจ่ากะญายနှလုံးตากูแล่นจုံยีเนี่ยโท
อภิเษกเนี่ยอาจารย์ใช้ปู่တော့ตะมี้อ่ะช่างถั่วตัวเลยช่างถั่วตัวอย่างก็ตะเส้นมะไหนนาวกูป่าตัวเลยอภิเษกป่ะดีกองยอกจ้าสิสิป่ะลูกบลูเปียวๆเล่มะคันไหนมาปู่ปี้เล่มะคันไหนนาก็กုံชิงว่าบ่มาไม่ရှိတဲ့อัญญาตยาဖြစ်လို့ပါตะมี้လေးကောင်းစားပါစီရဲဆိုပြီးတော့မိခင်စေတနာရေးစီးကမ်းပြုတ်ပြီးတော့ပန်ပိုးလိုက်တာမှာကြောင်မကောင်းကြောင်မကောင်းဖြစ်ရတယ်လို့ဒါပါကြောင့်လေမိသက်အပေါ်သူမချယ်လေနေစားခ
ော့
อะคุมาเมียจาเปียมเลยเนี่ยเมียจองกูมาลูเลนตะบายผิดเนี่ยเลยกว่าเมนตาตะตะลีอบอยูดาผู่เซนแก่มั้ยสวยดิโลผิดล่ะเสียจําไม่ชื่อกูอูอ่ะตันโบแม่ผิดอย่างตามะกาวอป่องแน่ละไลนถั่วนี่ไปเลยชิเสร็จเมเบยเนี่ยน่ะเนี่ยลูจาได้ไว้มะเลยตะตะหลูรอลูจาได้มาเมนตะมีเมียน่ะบันป่นไหนมาบ่พอกูอะเมนจองกว่าเมนจองน้าเลยล่ะปะวินจินตันวันกะลันญูทั่วยอมมะกาเคมงได้กะบาลันญูงงๆทุลาบีผิดไปตุมาจองเนี่ยห่อเยล่ะ သမီးလေးဘဝနေမောနေတဲ့အချိန်မှာဟိုတယောက်ကတော့ဂုံနေတက်ပြီးတော့ညနေပိုင်းနေပွင့်နေတယ်။သူမမခံစားနိုင်တော့ပါ။ရှင်ခွဲအသေးခွဲငိုမိတာကအတော်မတက်နိုင်အောင်ဖြစ်ရပါတယ်။သမီးလေးတက်တက်ဟမ်အင်ငယ်စုဟုတ်တယ်သမီးရဲ့ဟိုလာလေးအင်ငယ်စုထိုင်မအောင်။ဘာကြောင့်တက်လိုက်လိုက်လေဖိတ်ခေါ်ရင်လည်းအေကမ်းမနေရချပြီးတော့ဥက္ကာဆိုးကဝင်မထိုင်တော့ပါ။ရှားတယ်သမီးမထိုင်တော့ဘူး။သမီးကိုပေးစရာရှိ
Rautet namale naima, find rene enge so, the lazy gene. Pa, barile enge? The me pipi, enge na mene, lepi get it by sa muriva. The mina mene, enge piano tare, sajo sara, and piso matami. Oh, the almuri longe doare. Shuba the me yat and yatare by sa muriva. A down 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 of your tabao. The me and dita, enge ma, pizan and zep kare. A kuro, the me to enge a tenizo, no sound biaba. The mean Ale Quillo baby, like and be one, oh. And gay, Kagayap join it, the letter go find way tabby, eh? The Babby and Bio Mamma the Yoa, and gay, oh, Lily's Zamo Tibi, oh. The mean Mingla Wole and Gay Lava Ome, not the me. The me leave what didn't it a day, Pietam Yalo, and gay me I went that worry. The me, eh, Kake and Gay Pian, oh. The dead gown, Papa Lee, would that be all, Ninian Tata so be all, Pian Ledore and Gay Stuba. ตี้เย็นเนี่ยมาอั้นอ๋อวันตาหมูรีเนี่ยซุนิไปอ๋อวันตาวันนี้ဖြစ်ကမျက်ရည်တွေဝေါကနေကြလာပါတယ်တဲ့ရဲအင်ကေကတက်ပေါ်တက်ဖြူစင်လာပဲเนาะတင်းရင်စင်ဩမာကလိုက်လိုက်လေးလေးပြောရဲအခါမှာတော့တက်ကလေးလေးနက်နက်ကောင်းကြီးမိသွားပါတယ်ဘာပဲဖြစ်ဖြစ်တက်အတွက်ဩမာတော့ဝမ်းတာတယ်တက်တဘောအလုံးငြိမ်းချမ်းပြီလေမဟုတ်ဘူးလားငြိမ်းချမ်းပြီလေလားတင်းရင်เนี่ยမာတီတိုးရေရွမွေရဲပြိပိုက်ထားတဲ
ตีเนี่ยตีสิโอโกโกลานี่แม่ตีนี่เองแกเอามาเปลี่ยนเอาไหมเอามาช่างไปเหยียดบอลในเปลี่ยนไปอ๋อชั้นชั้นทัดตัวไปตีตาเดียวเท่จังเกี่ยวไปตีโกโกว่าอันนั้นเอาเจ้าลายเนี่ยเขาเลยตีเนี่ยยี่ลีตรงนี้อ่ะมีน้อตะเคียนช่วยเชื่อมามาเชื่อมยี่ไหนมาตีเอามีเปลี่ยนเลยโอตียูตียาสวยอยู่เนี่ยยันนาเลยโอจริงจริงนานาจีไปยี่จวนจันเลยโอโกโกโกรันตียูตียาตบไปไป กูจะเตือนเนี่ยละมันมาหอบเอากูเย่เต็มยานี่อะกูกูเสียมาเก่าเตะกูจะเต็มยามันนี่นั่งลงตาแข็งซาจัดยาต้องการเพียบยังเลยตัวมาเอาบ่กูบอกสุลุราเลยกูสุลุราเต็มนั่งลงตาเมียเล่นนี่เช่นเต็มแต่ไม่ช่วยเราบ่กูก็ยังสกังริโกยิ่งพิอันน่าชอบในมีเย่เนี่ยเราลิชาพิอันยิ่งตันนี่ไรจังก็เต็มนั่งลงตาเอ็ดเซก้าประตูทัวร์เลยสุราเต็มกูรันตีนี่ลูกเว็บเชื่อไป เกล้าล่ะเต้ฟังเรื่องพัฒนาเนี่ยข้อต่อเรื่องการมาโรเต้นั่นแหละพี่เพียบเชื่อตัวเองไปแล้วกูกูเราดูตียาละบ่ลามาเต้เต้ยังคงต้องเลี้ยงสันตัวเองกูกูข้อสังตัวยาเนาะปานาเกียบิเม่ลูเนสัยนั่งลงตาลีกันยิ้มในแบบเช่นนี้บ่เลยกูกูบาเวลล์เราเต้ยังสังกูไม่ใช่เช่นนี้บ่เต้บาลัวมาเลยกูกูพิวดมยาหนูยาไม่บัวบ่มาเย่มาอุดเสด็จสิเนจูมาอุดทาวระวิยาเราไม่เช่นมาเลย แกพี่ว่าวิธีรู้ตัวมีเลยเอล่าแผ่นดินเชื่อมว่าสิ่งใดจะเป็นเส้นไปบีอ๋อพี่ว่าเลยแต่ไม่ตีมาตาแต่มาใจเนี่ยก็ลงบ่แม่เชื่อมาทันยังการในชาบีอ๋อแต่ก็พี่ยังสู้กับเวลีเนี่ยล่าจีลานีว่าเลยนั่นอะไรอ่ะซะแต่ก็เราไม่แก้การอะไรเนี่ยเว้นฟังดีว่าเลยรู้ตาเราไม่เนาะแต่ชื่อมาตัวไม่ตีเลยเอล่าแผ่นดินเชื่อมมาก็ปูปูตาตาสูบยามาเลยมาหัวใจเป็นไม่เอ ไม่ยอมยังสั่งจีเลยแต่ตัวลิซี่ตัวดูตาลาเรียกตียามาบ่แต่ก็เสียมาเชื่อมีส่วนแต่มาชาวารีแกเตลีมามาตัวไม่เนาะตัวดูตาลาโรมามาเปล่าห้องมาหกสั่งจีบอกไว้มามาก็ชี้มามอลีเปล่าเปล่าลาเปลี่ยนกันเนี่ยทัวตัววารีแต่ก็รอแต่มาตัดชาชาเนี่ยทีนี้ก็มาเนี่ยจะยังเว้นวิยาเมนี่มาหกปาละแต่นักเรียนเนี่ยตัวเย่ป้าเปลี่ยนนู่นลีดีกูแต่ไม่ชัดเลยกูกูแอนนายารอเมนี่สุเลมมาบ่าวเป็นยังไงมาเลยกูเต็มยาวเนี่ยมามียาวนี่เองเงี้
ပေါ့ကအနေအရမှတ်ွက်ကြည့်ရေပြီးတော့ချစ်တယ်ဆိုရဲမောင်းနှလုံးသားကစီစဉ်လာတဲ့နှလုံးခုန်တန်နေရေဟွန်းတဲ့ရရီကိုမြင်အောင်ခန်းစားနေလို့မရတော့တည့်ရဲ့ဘဝအတွက်ကိုကိုရွေးချယ်ထားပြီးပြီပဲမဟုတ်ပါလားတဲ့စွန့်မိတ်ပြီးတော့မောင်းပုံရည်တွေကိုမောင်းထုတ်မိတဲ့အခါမှာခိုးတွင်းနေတဲ့နှလုံးသားခန်းစားချက်တွေကကြည်ကွယ်တဲ့မျက်ရည်စာတွေကိုစီချစီပါတယ်အဲ့ဒီအချိန်မှာပဲတလေခေါ်တဲ့အ
ตาลีเนี่ยเอ็งเกะเข้ามาหรอน้าใจว่าส่งพี่ผิวสุดๆเลยเนี่ยตัวตาลามีอะไรอะไรเอ็งเกะตีเอ็งนักแข่งเลยพูดหาตัวตาลูมาวเช่นไหนมาไล่ๆๆเข้ามีเอ็งพี่ผิวสุดๆเลยเนี่ยตัวลับพี่เลี้ยวตัวอยู่ที่ยาสวยอยู่บ่เลยตัวสวยมาแค่มาไล่ๆๆอยู่ช่างเพียบอ๋อตีเอ็งตัวมาวเช่นไหนมาล่ะโอ้ตีเอ็งมาจารีพี่อ๋อมาลูมาวเอ็งมาวพี่มาหรอเนาะตีเอ็งกันเลย เราเด็กพี่เราไม่ชอบตัวบ้าอะไรก็มาว่าตัวจะใช่หมอว่าเลยบ้าเลยเด็กก็มาว่าตัวจะรู้ตาพี่แล้วไม่ขนาดอยู่ละไปรู้มั้งเด็กจะรู้ตาเขาละเขาเด็กเตี้ยมาว่าเตี้ยจะรู้ตาเลยมาเขาถามไปมาว่าเฮ้ยฮัลโหลมาเขาว่ามาเลยเตี้ยจะรู้ตาเราปุ๊บเด็กกูว่าคุยอยู่ละเลยมาว่าเด็กกูว่าดีแค่ไหนอะไรปุ๊บละหืมเด็กพ่อแม่ไม่ยอมเลยเนาะบ้าอย่าลงมาเลยเนี่ยจะเอาหมอจีมีเลย มองก็มีมิวเลียบยองบีอ๋อเตี้ยเล็บพี่เลี้ยงก็มียาชูบารีที่เด็กขาดเตี้ยชงเผ่บุไม่ตลุลุพี่บีอ๋อเขาเด็กเตี้ยเด็กกูกลัวเด็กกูยังมาลีลุเวชจะทำไม่ได้พอพี่ลุเลสรอเตี้ยเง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 ี้
ตื่นแน่มองยังมิงลาไปเว้ยอ้าวตื่นแน่มองเข้าใจเตะชุดดีลุลงคงเบาไปหรอยองจ้าผิวทะลาวารีมองอ่ะเตะกูเลี้ยวมีนุ่งสวมปุยไปเพียบไปเฮ้เตะตื่นเลยเนี่ยนี่เสมอแค่แน่มาว่าสมนี่แน่เอาเนาะไอ้แค่ไว้สิ่งนี้นี่บีกว่าทะลาเกลอแค่ตะก้าวเข้าไปหรอเพียวเรกูกูตั้งใจวารีเตะ เจน่าอยู่ยังไงมาเล่าพี่เลยกูไม่เพี้ยนยังจบอ่ะกูจะมาเมื่อไหร่แข่งไปทัวร์พูดแทนมากูเตียนนั่นเลยกูไม่ใช่หนีบูดาวะมาฉันเนี่ยต้องสูเร่ชิงคงเสียลูกชายแต่หน้าดีมาอันนั้นนี่ก็จะว่ามาก็สูนีบ่าวีเก๋ๆทัวร์เขยจ่าลีดูตาดูตาไม่อพยพคนนี้แต่นิโอเล่ไม่จ้าลูรบ้ากูจะมาเตียนเนี่ยมาชิงคงจะเนี่ยไปอ๋อแข่งซาจนาก้า ประเดี๋ยวนี้เองอากูประเดี๋ยวจีน่าสิงเกียร์ร่างกายอ๋อแมงกิลียีตาทารีฉันเอาไปสู่เรื่องวัตถุสารลี่สัตย์ในบ้านอ๋อน่าสิงเกียร์รับเฉพาะเองสัตย์ในบ้านลีมาร์อ๋อชั้นเนี่ยเป็นผู้วิสาสวาวิเล็บเฉพาะเองนายจีมาเลยจะต้องเรียกชั้นเนี่ยในบ้านอ๋อคุณลุงอยู่ฉันคงจีนุสยาเก่าเนี่ยสารลี่อยู่ทั้งสิบปีอยู่มาโม่จะต้องเรียกชั้นเนี่ยอยู่ subscribe เนี่ย notification เข้าหน้าลีพุ่งเก็บบีบุตรสุดจะมาเองอาจจะมีบีบีโอจะช่วยเก็บใจประเดี๋ยวนี้อ่ะลองกดจีซูมยาให้จะมาเองเช่น